Land Story Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်တွေအားလုံးပဲမင်္ဂလာပါရှင်။ Channel လေးကနေပြီးတော့ပရိသတ်တွေအားလုံးကိုပြန်လည်လို့ကြိုဆိုပါရစေ။ဒီနေ့မှာပရိသတ်ကြီးကိုတင်ဆက်ပေးဖို့ရွေးချယ်ထားတဲ့ဇာတ်လမ်းလေးကဖြူရည်သားထားတဲ့ဇာတ်လမ်းလေးပုံကိုရွေးချယ်ပေးထားတာဖြစ်ပါရစေ။ဇာတ်လမ်းလေးမစသေးခင်မှာတော့အရင်ဆုံးချစ်သေးရဲ့ Land Story Channel လေးကို Subscribe နဲ့ Notify Bell ဖြန့်ပြီးတော့အားပေးသွားဖို့အတွက်ကိုတောင်းဆိုချင်ပါတယ်။ကျေးဇူးများကြီးတင်ပါတယ်ရှင်။ဒါဆိုရင်တော့ဖြူရည်သားထားတဲ့တုံညကဘာဆိုတဲ့ဝတ္ထုဇာတ်လမ်းလေးအစအဆုံးခန်းစားပြီးတော့တင်ဆက်ပေးကြပါရယ်ခြေတဲ့နဲ့အတူတူလိုက်ပါပြီးတော့ခန်းစားနားဆင်ပေးဖို့ပရိသတ်တီအားလုံးကိုဖိတ်ခေါ်ပါရယ်ရှင်။နင်အခုဘာတွေများဆက်လုပ်ဖို့တွေးထားလဲဝေး။နင်လည်းအစအဆုံးမရှိနဲ့ဘာလို့ပြောချင်တာလဲ။တကယ်တော့ကျမစိတ်ထဲကနေပြီးတော့သူရိယပြောချင်တာတွေကိုနားလည်နေပါတော့လဲ။တမင်တသက်ကိုမသိချင်အောင်ဆောင်ပြီးတော့မေးလိုက်ချင်းဖြစ်တယ်။နင်မသိချင်အောင်ဆောင်နေရလားဝေး။တကယ်ဆိုနင်ဟိုကောင်ကိုတကယ်လည်းမချစ်ပါပဲနဲ့ဘာလို့များအဖြေပြန်ပေးဖို့စဉ်းစားနေရတာလဲ။သူ့ကိုငါရွေးချယ်တဲ့နယ်လို့ထင်တယ်လေအဲ့ဒါနေရင်နေရလာတဲ့အမှန်ဆုံးစကားလားကျမကသူရိယမျက်နှာကိုတဲတဲစိုက်ကြည့်ပြီးတော့ခေါင်းကိုအသာလေးငိမ့်ပြလိုက်တယ်သူတက်ပြင်းတစ်ချက်ကိုချလိုက်တယ်သူလည်းသိမှာပါလွမ်းဝဝေးကတခုခုကိုလှုပ်တော့မယ်လို့ဆုံးဖြတ်ချက်ချပြီးဘယ်တော့မှနောက်မဆုတ်တတ်ဘူးဆိုတာ ਉਹ ပါဒါဆိုလဲငါဘာမှမပြောချင်တော့ပါဘူးဒါပေမဲ့နောက်ဆုံးတစ်ခုတော့ပြောခဲ့ချင်တယ်နေရွေးချယ်မှုအတွက်ဖြစ်လာတဲ့အကျိုးဆက်မှန်သမျှကိုနေပါသားပဲလက်ခံဖြေရှင်းရလိမ့်မယ်နော်။သူရိယမျက်နှာထက်ကအပြုံးလေးကိုကျမဘယ်တော့မှမေ့မှာမဟုတ်ဘူး။ဒါပေမဲ့ကျမရင်ထဲကနာကျင်မှုကိုသူသိတဲ့နဲ့သူနားလည်တဲ့နဲ့ကျမဘဝရဲ့တန်ရုံးစဉ်အရှိဆုံးကျမဘဝကိုနားအလည်နိုင်ဆုံးလို့ထင်ထားခဲ့တဲ့ယောက်ျားတစ်ယောက်ကအခုလိုမျိုးလောင်ပြုံးတစ်ခုကိုရရဆက်ဆက်ပြုံးပြလိမ့်မယ်လို့ကျမဘယ်တော့မှမျှော်လင့်မထားခဲ့ဘူး။အဲ့ဒါပါပဲ။သူရိယဆိုတဲ့ယောက်ျားကကျမမျော်လင့်မထားတာတွေကိုအမြဲလိုလိုပေးတတ်မယ်ဖြစ်တယ်။ပြီးတော့သူပေးသမျှအားလုံးကလည်းလွန်ခဲ့တဲ့9နှစ်လုံးလုံးသူ့အနာမှာတောက်တဲ့တကောင်လိုတွေ့ခဲ့ပြီးတော့သူလိုအပ်သမျှကိုဖြည့်ဆည်းပေးရတဲ့ဘဝကိုကျမစိတ်ကုန်နေပြီဖြစ်တယ်။ရလာသမျှရလဒ်တီကတော့ပျော်ရွှင်မှု20ရာခိုင်နှုန်းပြီးတော့စိတ်ပြည့်ညီမှုဝယ်80ရာခိုင်နှုန်းလောက်ပျော်ဝင်နေတဲ့ဝမ်းနွေးဖွယ်ရတာဖြစ်တယ်။ရှေ့ဆက်ပြီးတော့လည်းအဲ့ဒီဒဏ်တွေကိုကျမသီးမခံနိုင်တော့ဘူး။ဒါကြောင့်မယ်သူရိယနဲ့ဝေးရကိုထွက်ပြေးဖို့ကျမတစားကန်လူတစ်ယောက်ကိုရွေးချယ်ပြလိုက်ရခြင်းမှာရှင်အတွက်တော့ကံကောင်းခြင်းလားကံဆိုးခြင်းလားဆိုတာရှင်ရဲ့ခံယူချက်ပေါ်မှာပဲမူတည်နေလိမ့်မယ်ဖေတုဒ။ရှင်ကျမစီကိုဖုန်းဆက်လာလိမ့်မယ်ဆိုတာကျမသိနေတယ်ကိုဖေတုဒ။ဖြစ်နိုင်ပါတယ်ဒါကမင်းတို့မိန်းကလေးတွေကိုကိုကိုအမြဲတမ်းအထင်ကြီးပြီးတော့တွေးတတ်တဲ့ကိစ္စမျိုးပဲမလားကျွန်မနည်းနည်းတော့ခံပြင်းသွားတယ်အဲ့ဒီဖေသူတဆိုတဲ့လူကဘယ်တော့မဆိုစကားကိုကောင်းကောင်းမွန်မွန်ဖြောင်းဖြောင်းတန်တန်ပြောတတ်လိမ့်မရှိဘူးတကူကူဆိုရင်ထိုးနှက်လိုက်ရမှကဲရဲတယ်လို့လို့နဲ့ရှီလိုက်ရမှကျင်းတတ်တူဖြစ်တယ်အဲ့ဒီအချင်းစရိုက်တစ်ခုကိုတော့ကျမတို့စီမှာရှာဖွေတွေ့ရှိထားတယ်။နောက်ထပ်ရောကျမကိုအမြင်ကက်စီတဲ့ဘလို့အကျင့်ပေါင်းမြောက်များစွာသူ့ထံမှာရှိနေစေတယ်လည်းမသိဘူး။ထားလိုက်ပါတော့လေ။ရှင်ဘာကြောင့်ကျမစီကိုဖုန်းဆက်တယ်ဆိုတာလေးတစ်စိတ်လောက်ပြောပြနိုင်မလား။သူ့ထံကရှီမောတန်ခတ်တူတို့ကိုကြားရတယ်။နောက်တော့ရှီတန်ဆွနေတဲ့အတန်နဲ့မင်းကသူ့တာဖုန်းဆက်လိုက်မယ်ဆိုတာတော့သိပြီးတော့ဘာကြောင့်ဆက်မယ်ဆိုတာတော့မသိဘူးပေါ့။ဟုတ်လား။အင်းလေတိရအောင်ကျမကဘေးရင်ဆရာမမဟုတ်တာဟုတ်ပါပြီဗျာဒါဆိုလဲပြောပြပါမယ်သူတပြောထားတဲ့ကိစ္စလေးမင်းစဉ်းစားပြီးပြီလားအဖြေလေးတစ်စိတ်လောက်သိကြလို့ပါဗျာသူအတန်ကရင်ရင်ကြီးကြီးလေးထွက်လာပြန်နေဒီလူကလေတမင်တကာလှုပ်ပြောနေတာလားထင်မှန်ရလားအောင်ကိုချိုသာလုံနေပြန်ပါပြီအေးပေါ့လေ तू ကလိုချင်တဲ့လူပဲဒါလောက်တော့ကျမပေါ်မှာချိုချိုတတဆက်ဆန်တဲ့နယ်မလားဒါတော့ကျမချိန်နဲ့သွားမိပါတယ်ကျမစဉ်းစားပြီးပါပြီဒါဆိုအဲ့ဒီအဖြေလေးကိုအခုသိလို့ရမလားမသိဘူးနော်သိကျင်တယ်ပေါ့ဟုတ်လားကျမရီမောရဲနဲ့မေးလိုက်တော့သူ့အတန်တိတ်ဆိတ်သွားတယ်စက္ကန့်ပိုင်းများကြာမှသူတာသိကျင်ပါတယ်သူ့အတန်ကတည်တည်ငြိမ်ငြိမ်ဒါပေမဲ့ကျမပြောလို့မထွက်ဘူးရှင့်အာအဲ့လိုလုပ်လို့မရဘူးလေဖုန်းပြောနေတဲ့အချိန်မင်းမျက်နှာကိုကြည့်ပြီးတော့လဲခံမှန်းလို့ရတာမဟုတ်ဘူးမင်းပြောပြမှပဲသူတာသိရမှာပေါ့သူလေတန်းမှာရင်းနှီးမှုကိုအထင်သာတွေ့လိုက်ရတယ်။သူနည်းနည်းတော့ရဲတင်းလာတယ်လို့ထင်တယ်။အင်းလေမိန်းကလေးတစ်ယောက်ကရှက်စနိုးလေတန်းလေးနဲ့ပြောမထွက်ဘူးဆိုမှတော့အဲ့ဒီစကားကအပြောခံရမယ့်ယောက်ျားလေးတစ်ယောက်အတွက်ကံကောင်းစီမှအမှန်ပဲဖြစ်တယ်။သူလည်းအဲ့ဒါကိုတွေးမိသွားလောက်ပြီးထင်တယ်။ငါစိတ်မကောင်းပါဘူးသူရိယရဲ့။ဒါပေမဲ့ငါနောင်တရမှာတော့မဟုတ်ဘူးဆိုတာနင်သိရမလား။ရလက်ကကောင်းပါတယ်။positive ပေါ့။
จำอาเอริสกาวคัตโตโรลีลีดันยาเพียบเยาว์ไลเซนเพียบีเมลีจำอาอัตวาการอดเกโกอายุบีโรจูซาเยาว์ไลยาเซนเพียดิซาวรินโอดาวบีบีบีเมียมยาวตีเดอัลดูบาลาหนาวไมน์กาลาเพียบีเมจำอาตะกูลงอีเซบีโรอัตเนียเลตงยันนีเดนีโพซิทีฟซูราบาฮูเบียวลาเล ดาร์ร็อตตูลูเลจารามะจะมาตีไล่ไปเสกุมันเนอเดบิโอเปียวนี่ยาวาเรสุกามะตัวอัตตาอยู่จะนี่ดีเองตัวมันยังไหนมันตีไปไหมจะมาเนี่ยสร้างลีดเช็ดทุไลเดย์โพซิทีฟสุราเนกาทีฟมโหดาวเปียวราวตัวยีดันเข้าลีจะมาจ้าลายยาเร่พยายามเอริจีดันลีอยู่จ้าลายยาเร่เฉยมาบาลูมียาจะมาเย็นเวทีอันนั้นนะอาศัยมาเพียงคงลูกลายยาลาบาลีจะไปไหมเอร่าก้าอาจจะดูมโหดูสุราโกรจะมาตีชาตีนี่ไป จะไปไหมเอริเนกาทีฟสุราบาเลลูตูดาหน้ามันเลวอย่าตีละโอ้อะไรเราจะเป็นตาตาเล่าแจ่มเปล่าไรฮ่าฮ่ามาหูยาบ่าวอย่าตูดาจะเกี่ยวเว้ยไม่ตีหรอวะจะมาเข้าเล่าในใจฉันไปกูยังแต่เอาเทนช่วยเนี่ยแต่กูเปลี่ยนเปลี่ยนลีชูทบอย่างไรเดย์ตูกูดูตูดาตูดาสบิโอสกับเปลี่ยนเทปอย่างใดเดย์อะไรสูเอพีโอตีจะเนื้อรู้ว่าไม่กูเอเชียนเปลี่ยนไม่ยามาบ่จะมาเลยตูเปลี่ยนเปลี่ยนเชลัยเดย์เข้าใจลิ จะมาพยายามไม่รู้ตัวโลจะแน่ดูไอ้รอตัวไปกูเลยไอ้เราดอกเปลี่ยนไปรอเชื่อไปกูเชื่อไหมไม่กูว่าขนาดขนาดไม่ไปวิลี่ที่จะเขารอไม่แม่พี่ไรดอกลิจะมาเอาหน้าเต็มกางหูเช่โอ้ยยังยัดยามาเปลี่ยนเนี่ยลงแก่จะไหนเราก็พาเปลี่ยนแก่เรื่องราวดราม่ามันมีจะมามันมีจะด่าด่ารอไม่แน่แน่ปวดด้วยตัวทำไม่ยงไม่ยงเลยไม่ได้ไหนจะมาอะไรเช่นไม่กูเช่นเปลี่ยนมันมีที่พูดลงว่าสิกูไม่เชื่อ โอเคกูว่าโลจะแน่ดูสรอเปลี่ยนไม่เปลี่ยนมาบ่เนาะเปลี่ยนไม่เปลี่ยนเสร็จตู้แทนสกาลีจะคงกูจะมาเนี่ยแต่ส่วนเนี่ยจะมันเนี่ยแค่สองสาลายาเลยแต่เปลี่ยนเปลี่ยนจะเช็คชูไลเดจะมาจ่ายยาเลยตู้ดาวมันเชล่ะที่โลจะเปลี่ยนเลยเอริสกาลีจะคงเปลี่ยนบุตรกูจะมาในแค่นี้ตุยเช่าลายเลยบาลูมียาเลยจะกูเนี่ยเปลี่ยนมาทัวร์ยาลาบาลีแต่แกสู้จะมาเปลี่ยนแต่ตาส่งเพียร์ทาร์เกเรกีซาจะกูจะได้ที่โลต้นส่งนิวมาเก้า
Chúng ta tu đạo chấp bảo đấy. Tu chẳng ngã sĩ đàn tất tệ liệu giá bảo đấy. Đã ngã tu cổ tu dùng chi này sĩ đàn miêu bảo đấy. Chúng ta sĩ ngã trí lộ phía miêu bổ xa mẹ mẹ dùng chi này bị đo sĩ đàn miêu phía đấy. Trả bí mẹ tu mà tí tí đấy đã khu gà rõ. Chúng ta yên ảy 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 tu trẻ xem bà thế là ảy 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 bởi lúc web chế biến thì nên đi xem sao vì phê tu đan này chấm à chất tu web chế toàn cái sao vì này và nguyên chế em nhớ mà rồi chấm à tu ria số này khắp bụi bụi cao lì điều gì anh ấy trap gì này cái vì bỏ đã em nhớ anh trai thế này anh tây cổ cao mà lấy mấy mấy ô tu đã từng nghe chân điều này mấy sao bây giờ mày lần sau này anh ấy tu à sai mà xem bỏ mà xem điều nào đấy chấm à tu nhớ nào xí xí sai chỉ lại mày đấy bởi lúc từng nghe chân nhiều mồ lố tu à được khen đàn anh ấy điều này à đấy tôi đang dùng này lưu đi học trang bộ và xin mà sai mà biểu đạt được thứ gì à? Thì sẽ cần trả nhà tiền à? Chấm hạ cho tôi xin quan sát nhà cao này đấy. Chấm hạ này đâu mấy sắp bị mệt rồi, tôi này lấy cho tôi lý trên đi tụ tập thiên hạ mấy. Mấy sắp bị lý, tôi à về mà mua lô lẻ. À cô, tôi xíu tôi này à lý? Hừm, tôi à về mà mua lô lẻ luôn. Thế cái số chấm hạ lần thứ cố tôi là gì? Ai nào mà mua sai này chấm hạ lô này à? Lần sau tôi kể cho anh thiệt bài. Tôi à, thì nào mà về này à quá? Mấy này chỉ có thể bỏ. Đây là quá trời rồi nó, tôi này chấm à, miền bún này chấm à bỏ nó. Miền bún này là miền bún mà bỏ. Tôi à, giờ nó à, khuyên ngã giải đào, khuyên cái bún đi. Hậu là, thì là quá trời mà, chấm à mà ngã bún này, khuyên giải xóa này, mà xịt lau bẹt xóa, tí này mày này chủ đấy. Tí này nó lại cao nào bỏ, mấy cháu này tôi xịt mà mấy lối ra nào bỏ. Từ à, chỉ cho trên này biểu là đấy, chấm à tôi cũng sẽ sao thua cho lại đấy. Thì cái rồi trên này mà, anh ấy nghe thấy là niềm đấy. Tôi ra này xem vào ở trên nhà cái này ở trong á, thì ở quán luôn, thì mà cao, thì bây giờ quán thì mà cao, hôm bây giờ quán thì hôm qua, hôm nay thì cho chị cái làm là, chứ mà trong này à, chú ý chút chút mới xí vào, tại vì mẹ, chú ý vào rồi, ở trên này lối nào đi rồi, xí chân xí mà bỏ đi,
Cuma hari sekarang biar lagi macam apa? Kau kau jauh biar kau buat lagi cerai biar baik. Baik biar biar. Aku cuma cuma turia siu biar tua jenis. Tama mahu turia ni betul ke? Cakap ni bu biar lagi foto punya. Jodoh liu segol ni ke biar biar cai. Baik. Hari sekarang kau pada jauh kau lagi dapat bola. Tu lidan ah, tu kuku, tak tini ya lidan ni, cuma lampian tua ni. Tapi mac, ramu we sura cuma le, tiga handsome kalau ni ramai ni, cuma tu orang kebe si sup ya lagi. Nenau TV lo, pasang ah tu koma mampir orang le, cuma orang TV, tu le nenau TV tua ni. Nama si teteu susai TV lo, keba, meba mampir mana ni? Tu dah di dalam nenau lagi jawa, meya, air lau lidan, salu nau lo, meya ula. ตัวเลดาจะมาบีตัวเราเต็กกูแมงแกมาเรสเรลีเดมิวบ้างจะมาอะไรกูเป็นไม่ใช่ดาบเสียดีกิซาร์กูบูเสียดายจะมาบอกแมนดีเสียสีมาหนีดีเสียสีน่าสงมาโรตัวเราใส่ตัวโอเฮเดมเนียเสียดีอะคุอาบาเสียดาเลยลีเดมมาบีโชกาคัดดีดีเนี่ยลูซี่เก่าเนี่ยละ แล้วชาวเนี่ยเดี๋ยวตู้ทั้งอ่ะสกัดลงมาทับยอดทั้งหมดเลยมันนี่จะมาทายเด็ดเช่นนี้ยังไงจะมากูรายแม่เชื่อลงนี่เดี๋ยวนี้จะมาตัวผู้ที่จะคู่จะใส่กางนี่ยังล้าลงไม่เย็นยันนาดีจีเนี่ยน้องใส่ตัวจะจ่าเลยตัวแบบเช่นนี้ถ้าชุดตัวจะจ่าล่าด้วยมาจะมาตีกันยังไงเพื่อตัวใจเอเจนต์คู่เช่นนี้ไม่โอ้ตัวจ่าบาลูใส่กางมาเลยตัวจ่าไม่กลิ่นมันหัวด่า ดาโร่ตัวเนี่ยชุดตัวพี่ไปกันเลยอ่ะจะมาอเมริกาเนี่ยอะไรสักลงมาไว้ไอ้ลูกตาสวยเนาะจะมาอะไรตัวพี่มีอะไรจะมาเลยไม่งั้นพี่จะได้จะมาใส่กางเปียโนเลยตัวสวยยาวจ้าตาจี๋อ่ะเป็นว่าชอบเก็บบุลูเลยจะมาใส่กางลูกกางแมวดำตัวมันตีดามยาลงนี่เลยไอ้โอเลยจะมาบ้าตาใส่กางตีลายยามีพี่จะได้ชอบไปดีใจไป โอ้ยอ่ะสาวมีอะไรห้องกางได้ปูเสือหรือจะสาวดูคู่พี่จะเอ๋อพอที่จะมาละกางบ้ามาละพามากางเสียชีเลยตัวมีตาจีเลยตัวเรามีตาจัวโอ้ยอย่างเดียวเช่นนี้วิดาอืมอะไรจะเปล่าบ่ลูจีเนี่ยสัวจะมาไล่แค่ลูเต้นรอบ้ามาละพามาบูมนี่เนี่ยที่เอ๋อตัวนี้ก็เนี่ยเอาเทนิจาระอะไรจะมาไหมจะมาลูเนี่ยเลิกกับตัวกูเช้านี้จะมีพี่จะ แต่การลาเพื่อนทางเรื่องการเลี้ยวจะมาการกางตีบ่ายเรื่องการเลี้ยวจะมาเอาเตจ้าบ่าวตีนี่บ่ายไหมจะตัวจ้าตั้งยังไงจะไหมเช้านี้เองการเลี้ยวจะมาเอาเปียงจีนี่เองตัวเลี้ยวจะมาเอาตีนี่มาเตจ้าเองจะมาเอาแค่เช้นเช้นตาเปียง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 อะไรเองไม่ตัวตีละไม่โน่เนี่ยที่กวาดเทนี่ยาวเองตัวเราเห็นนี่เป็นพนักงานจ้าหน้าจูพี่เปียงเชิดกันสุภาพคงบ่เชื่อเลี้ยบเทียนใจเองเปียงอะไรจ้าสุภาพไหมจะมาการเราเช้าดาวดาวเนี่ยเองไม่ใช่ยันน
ဒီမောင်ကတိပါရဲ့ဟုတ်လားဗါလေ तू ये कुछ है मारो ना मैं जी ने चुरे ऐ लो लो ले मैं हो पाऊँ बा तू ये कुछ है ताज़न सुरो ये मैं जमीन ले जावा हो जाना हो मा केजी सगा प्योरा हुआ पंजो मैं में दी चमाओ वे लाऊं प्यानी दे लो कैंसानी आ रही ऐ रागो चमा डे के वे ती में कहना हो जमी मैं ले डी कांगली आ पेटू डाये तेंगे जें चनी จม่าเผตุตาอ๋อสักคะเนแล่นจิไล่มิเด๋จม่าเมญนาติติโอตูเมญไปแมะมะเมญเจียงสั่งไปรอสักเปียวเปียนเด๋อุปมากว่าโอผุผุชิชิน่วยๆกองลิไอ้ดิเดียวเนี่ยตูเนี่ยอาจารย์โอเม้นติท่าราเมียရှင်ง่าโอเปียวเปียนซะมาบาเลยบะดุเลตูริยาโอเปียวล่ะตะเกเนาะเผตุตานึกกะนี่ไอ้หลอเลแตนမျိုးถั่วล่ะกระเดยอ่ะตูริยาโอเปียวรามันฉะชินติไล่ไปแมะจม่าอาจารย์เปียอ๋อโหจ่องๆๆลุบไปรอเป็ดเมไล่ชินဖြစ်ไป သူကကျမကိုပြုံးပြုံးကြီးကြည့်နေတယ်။တဘောကတော့အဲဒီကောင်နဲ့မင်းအကြောင်းကိုအမှန်တိုင်းပြောလိုက်စမ်းပါဆိုတဲ့အမူအရာမျိုးအကြည့်မျိုးတွေဖြစ်တယ်။ရှင်အဲ့လိုမကြည့်ပါနဲ့။ကျမနဲ့သူရိယာဘာမှမဟုတ်ဘူး။တကယ်ကိုတငယ်ချင်းအရင်ကြီးတွေပဲ။အေးလေသူတဟာရောဗာမပြောနေလို့လေ။အိုးရှင်ဘာမှမပြောပေမဲ့ရှင်မျက်လုံးနေရာကျမကိုသူရိယာနဲ့ဆွဆွဲနေရတော့အမှန်ပဲလေ။အဲ့ဒါကိုရှင်ညင်းမလား။ Ok
ပြောနေရင်ကျမအတန်အနေငယ်တင်ဝင်သွားတယ်။ဘာလို့မမသိပဲရှင်ထဲမှာလိုက်ပြီးတော့ဝင်နေလာမိခြင်းဖြစ်တယ်။သူတငယ်ချင်းတယောက်ရှိတီကိုခေါ်လာပြီးတော့ကျမကိုတမင်အဆက်ခွဲနေခြင်းမလား။ခေါင်းထဲမှာအတွေးပေါင်းများများစွာရောက်ရက်ခဲ့သွားတယ်။ကျမတုံလို့၆၆သွားတဲ့အမူအရာကိုတတိထားမိသွားတဲ့အကြောင်းလေးကဟဲ့တို့တာမဆပါနဲ့တော့ကွာ။ဟိုမှာငိုတော့မလားမသိဘူး။ ဟုတ်ဘူးယောင်နီငါကတူကိုခွင့်ပြီးနေတာအခုချိန်ငါစိတ်ထဲမှာအရင်ရှင်းနေရတယ်သူတို့နှစ်ယောက်တစ်ခုခုဖြစ်ခဲ့ရယ်ဆိုရင်လည်းငါ့ကိုအမှန်တိုင်းသာဝင်ခံလိုက်ငါဘာမှမဖြစ်ဘူးပြဿနာလည်းမလုပ်ဘူးအဲ့ဒီလောက်ထိကိုရှင်ထဲမှာလုံးဝရှင်းနေတာရှင်ထဲမှာရှင်းနေရတယ်လားဒါမှမဟုတ်ရှင်းရင်ထဲမှာကျမနဲ့ပတ်သက်ပြီးတော့အတဝင်တုံမှုတွေမရှိရလားရှင်းရှင်းလင်းလင်းပြောပါဖေတူ
ตาชายเอาใจเนี่ยมันเอาลงเวนโดเจนแต่เจ๊ยังไม่ใช่บุตรยาวาเวอเราจะมาไม่เจนนะบุ๊ชุดตัวยิ่งใหญ่ลุกเชลาใจเนาะกูชุดตัวตัวเวนโดจะด่าเราลูดาได้ไหมมาหอบบ้าละทำไมแม่ตัวเราจะมูทูจ้าจ้าเวจะมาเอาปอมาอันลองกูยองจีสิชาในปงยาเลยตุเรียนอะไรเราเชื่อใจบ่แกไม่เปลี่ยนมาละ จะมาบ้ามาเปลี่ยนใจไม่ใช่หรอเช่นยังไงมาเช่นยังไงส่วนอะไรเช่นยังไงจ่ายด่าเสร็จทลายดอกจะมาประกาศรอดเก็บไว้เปลี่ยนใจจะกระลงจะลงมาไม่ใช่หรอจะมาลีดามามาเนี่ยแค่เปลี่ยนใจลายดามุตัวนี้เนี่ยเราเห็นแต่ตัวเลยทำไมแม่จะคงเอาเราเปลี่ยนใจเปลี่ยนใจดีเลยคู่เวงูร้องมาลุลุไลคู่เวงลีดามาตัวอะไรเนี่ยจะรอเลยเปลี่ยนเลยเนี่ยเนาะเลยจะมาเอาเราไปลุเวฟที่เจ้าเนี่ยเดียวซีชินเช่นเนี่ยนี่ลุเลยตัวจะมาอย่างจีตลอดจ
ပြန့်ကျင်ပြီ။ကျမရဲ့လေးလံထိုင်းမှန်းနေတဲ့အမူအရာကြောင့်သူနည်းနည်းတော့ကျမကိုသတိထားမိသွားပုံရတယ်။ရှောင်းနေတဲ့စကားတွေပြောနေရကနေကျမဘက်နာကိုတိုးကပ်လာပါတယ်။ကျမခန္ဓာကိုကျုံပြလိုက်တယ်။သူ့အသားနဲ့ကျမခန္ဓာကိုမထိချင်ဘူးဆိုတဲ့အမူအရာမှန်းသူသိမှာပါ။ပြီးတော့ကျမစိတ်ထဲမှာတော်တော်လေးမကြည်မလင်ဖြစ်နေမှလည်းသူသတိထားလိုက်မိပုံရတယ်။တက်ပြင်းတစ်ခုကိုခိုးချလိုက်သေးတယ်။ကဲရှောင်းနေငါသူ့ကိုပြန်ပို့လိုက်အောင်မယ်မင်းအိမ်မှာပဲရှိမှာမလားရှောင်းနေခေါင်းငိမ့်ပြလိုက်တော့မှကျမဘက်ကိုပြန်လဲလာခဲ့တယ်သူကသူ့တငယ်ချင်းတွေကိုတော့အမြဲတမ်းဂရုတစိုက်ရှိခဲ့ပြီးတော့သူ့ချစ်သူဖြစ်တဲ့ကျမကိုတော့ဘာကြောင့်များကျင်ကျင်နာနာမဆက်ဆံကျင်တာလဲမသိဘူးကျမတလန်းလုံးတိတ်ဆိတ်စွာလိုက်ပါလာတော့တယ်သူတိတ်ပြီးတော့ကျင်းတဲ့ပုံမရဘူးကျမတို့နှစ်ယောက်ကတယောက်အချောင်းကိုတယောက်တေချာချာနာစွာမသိနိုင်ကြသေးတဲ့ချစ်သူနှစ်ဦးအစင်းကနေမတက်နိုင်ကြသေးဘူးတလားဆိုတဲ့အချိန်ကလာကျမတို့နှစ်ဦးစလုံးအတွက်အလွန်ပဲတူတောင်းလို့နေပါသေးတယ်ရှင်ဘာလို့အဲ့လိုလုပ်တာလဲဖေသူတကျမလီတန်ကအေးဆက်မှကြောနေစေဖြစ်တယ်။သူလမ်းလျှောက်နေတာကိုရက်ပြက်လိုက်တယ်။နောက်တော့ကျမဘက်ကိုတဲတဲလျှောက်ပြီးတော့"သူတဘာလို့မလို့လဲ"အဲ့ဒါရှင်မဟုတ်တာပဲလေ။မင်းဘာလို့ဆိုလိုချင်တာလဲ။မင်းကိုယ်တိုင်ပဲသိမှာပေါ့။သူတဘလို့လို့သိနိုင်မှာလဲ။ရှင်တငယ်ချင်းရှင်ကြီးမှာကျမကိုအဲ့လိုမျိုးတွေပြောနေတာ။ကျမရဲ့တိတ်ခါကိုရှင်ထဲမထွက်တာပဲဖေသူတ။ဟာရောင်နေဆိုတာသူတတို့အတွက်ဦးမချီကအားလုံးသိတဲ့တငယ်ချင်းကဘာဖြစ်လဲ။ဒီတငယ်ချင်းနေကြမှာလျှို့ဝှက်ချက်ဆိုတာတော်တော်ရှားတယ်။လျှို့ဝှက်ချက်မရှိရမှာမဟုတ်တာရှားတာလေ။အဲ့ဒီရှားတဲ့အချိန်မှာကျမအကြောင်းတွေကိုလည်းထည့်ပေးပါ။ကျမပြောတာကိုရှင်သိပါတယ်နော်။မဟုတ်သေးဘူး။မင်းမှားနေပြီ။တူတာတငယ်ချင်းတွေကိုအဲ့လိုမျိုးသတင်းတယောက်လိုဆက်ဆံရမှာအမုန်းဆုံးပဲ။အထူးသဖြင့်ကြားခံလူတယောက်ကြောင့်အဲ့လိုမျိုးတွေဖြစ်မှာကိုပိုးပြီးတော့မကြိုက်သေးဘူး။ပြောတာကိုသိလား။ဒါဆိုရှင်တငယ်ချင်းတွေလောက်ကျမအရေးမကြီးဘူးလို့ရှင်ဆိုလိုချင်နေရလား။သူကျုပ်ကနေဆုံးသက်လိုက်တယ်။ကျမတော်တော်လေးကိုခံပြင်းသွားမိတယ်။ရေးစားစားဖြစ်ချိန်ကနေအခုချိန်ထိကျမပေါ်မှာသူ့ရဲ့အလေးထားမှုတစ်ခုခုကိုပေါ်လွင်လာအောင်သူမပြသနိုင်သေးဘူး။ဒါနဲ့တောင်ကျမဆိုတဲ့မိန်းမကသူ့အပေါ်မှာဘာအခွင့်အရေးတွေကိုမျှော်လင့်နေသေးရလဲ။သူ့တငယ်ချင်းတွေနဲ့ရှင်လိုက်ရင်လည်းကျမကဟိုးနောက်ဆုံးမှာရှိနေလိမ့်မယ်ဆိုတာမင်းနေစရာပဲမလိုတော့ပါ။ကျမပြန်တော့မယ်။ရှင်လဲရှင်တငယ်ချင်းစောင့်နေမှာဆိုတာပြန်သွားလိုက်ပါဦး။မင်းသူ့တောင်မရွှဲနဲ့နော်။ဟုတ်တော့ကျမပြောတဲ့လေတန်ထဲမှာရွဲတယ်လို့ခနဲတယ်လို့တခုမှမပါဘူးနော်အကယ်လို့ရှင်ကအဲ့လိုထင်နေဆိုရင်လည်းကျမကပဲ sorry ပါကျမခြာကနေလှည့်ထွက်ခဲ့လိုက်တယ်သူနောက်ကနေများပါလာမလားလို့မျှော်လင့်မိသေးပေမဲ့သူပါမလားဘူးကျမနှကန်းကိုခက်တင်းတင်းဖိကြိုက်ထားမိတယ်ကျမအမှန်ကန်တယ်ထင်လို့ရွေးချယ်ခဲ့တဲ့အရာတစ်ခုကမာယုံမှုတစ်ခုဖြစ်နေခဲ့တာလားမာယုံမှုတစ်ခုဖြစ်ခဲ့တယ်ဆိုရင်လည်းအဲ့ဒီအကျိုးအပြစ်အားလုံးကိုကျမတယောက်တည်းခံယူဖို့ရှိတော့တယ်ဒါကကျမရဲ့ရွေးချယ်မှုပဲလေနေပါရီလုံနေရလဲဝေးဒီလိုပါပဲကျမရဲ့အေးဆက်ဆက်အပြုတ်မှုနဲ့အလေတန်းကြောင့်သူရိယနည်းနည်းတော့စိတ်ခုသွားပုံရတယ်ကျမကိုတဲတဲဆိုက်ကြည့်နေရကနေတဏှာကိုအကြည့်လွဲပြစ်ပြီးတော့
ငါ့ကိုနင်ကဒီလိုမျိုးဆက်ဆံနေပေါ့နင်ငါ့ကိုဘယ်လိုများဆက်ဆံနေလို့လဲသူရိယငါနင့်ကိုဘယ်လိုဆက်ဆံတာလဲငါအမြဲတမ်းနင့်ကိုအလျှော့ပေးပြီးတော့ဆက်ဆံလာခဲ့တာပါအေးလေအဲ့လိုဆက်ဆံလာခဲ့တာအရှင်ရပေါ့အခုတော့နင်ရငါ့ကိုအဲ့လိုပုံစံမျိုးနဲ့ဘယ်ဆက်ဆံတော့မလဲဟုတ်တယ်မလားနင်ငါ့ကိုရွှဲ့နေရလားဘာရွှဲ့စရာရှိလို့လဲအခုတော့နင်ရငါထပ်ပို့ပြီးတော့အရေးပေးရမယ့်လူရှိနေပြီလေအဲ့တော့အလိုလိုနေရင်ငါကနောက်ရောက်သွားတာဖြစ်တယ်မှာပဲကျမရှိတက်တက်မှရှိနေတဲ့အငွေတစ်ထောင်ထောင်နဲ့ကော်ဖီခွက်ကိုတော့ကျမစိုက်ကြည့်နေမိတယ်ကျမဘာပြန်ပြောတဲ့လဲဆိုတော့စကလုံးတေချာမရွေးချယ်နိုင်သေးတာကြောင့်ပါနေ့မှာပြောစရာစကားတော့မရှိတော့ဘူးပေါ့ဟုတ်လားဘာပဲပြောပြောနေနဲ့ငါတငယ်ချင်းနေမဟုတ်တော့ဘူးလားဝေးကျမစိတ်ရှုပ်ထွေးစွာနဲ့ခေါင်းကိုခါရမ်းပြလိုက်တယ်နေနဲ့ငါအမြဲတမ်းအတွက်တငယ်ချင်းနေပါပဲသူရိယဒါပေမဲ့အရင်တော့လို့တော့နေ့စံနာရီကိုငါလိုက်ပြီးတော့မဖြစ်ပြီးနိုင်တော့ဘူးလူတိုင်းလူတိုင်းမှာဘဝရှိရယ်အဲ့ဒီဘဝကိုဘယ်လိုပုံစံဖြစ်စေချင်လဲဆိုတာလဲအဲ့ဒီလူတိုင်းကပဲရွေးချယ်ရမှာအေးအခုငါဘဝကိုငါရွေးချယ်ခဲ့ပြီးသွားပြီအဲ့ဒီအတွက်အရင်တော့အရာတွေကိုပြောင်းလဲတင်တာအားလုံးပြောင်းလဲပြစ်ရမှာပဲစွန့်လို့တင်စွန့်လို့ပြစ်ရမှာပဲနင်းလဲနင်းဘဝကိုပြက်ပြက်တတရွေးချယ်လိုက်စမ်းမသူရိယရာကျမစကားတွေကိုသူရိယကမျက်ခုံးပင့်ပြီးတော့နှက်ခဲမဲ့ပြီးနားထောင်နေရင်းနဲ့စကားဆုံးတာနဲ့တဟားဟားထရီပါတော့တယ်။ဝေးရဲ့နေ့စကားတွေကတကယ်ကိုအစမ်းနေပါလား။နေပေတော့ကအဲ့လိုစကားမျိုးတွေပြောတတ်သွားတာလေ။ငါကနေ့ရှိမှဆိုငါဆန္ဒတွေကိုဘယ်တော့မှအမှန်တိုင်းထုတ်ပြောခွင့်မရခဲ့ဘူး။အဲ့တော့ဒီလိုစကားမျိုးတွေကိုငါမပြောတတ်ဘူးလို့နင်တို့မှားထင်နေကြတာပါ။လူဆိုတာတကယ်လိုအပ်လာပြီဆိုရင်တော့တကယ်ပြောတဲ့စကားမျိုးတွေကိုပြောတတ်ကြရဲ့လေသူရိယမျက်နှာချက်ချင်းပဲပြန်တည်သွားပြန်တယ်သူရှိမှတည်တည်ငြိမ်ငြိမ်နဲ့သူ့စကားမှန်သမျှကိုပြန်လဲခြေပနေတဲ့လွမ်းဝေးဝေးကိုတခါမှမမြင်ဘူးတဲ့လူတယောက်လို့သူငေးကြည့်နေခဲ့တယ်အဲ့လိုပဲဖြစ်မယ်ဆိုတာကိုလည်းကျွန်မကြိုပြီးတော့တွေးထားမိတာပဲဖြစ်တယ်လွမ်းဝေးဝေးဆိုတာလွန်ခဲ့တဲ့နှစ်တွေအတွင်းသူရိယအတွက်ဆိုရင်ဘာဘူးမဆိုလိုလီသေးမရှိမရရအောင်ဖြည့်ဆည်းပေးတတ်ခဲ့တဲ့ကျုံးနုံနဲ့တငယ်ချင်းမလေးတယောက်ဖြစ်ခဲ့တယ်။အဲ့ဒီအပေါ်မှာလဲသူရိယကအခွင့်အရေးပေါင်းများများစွာကိုကောင်းကောင်းအသုံးချခဲ့ပြီးဖြစ်တယ်။အဲ့လိုသူပြောတိုင်းပြီးခဲ့တဲ့မိန်းမတယောက်ကအခုလိုအချိန်မှာသူမထင်ထားခဲ့တဲ့စကားမျိုးတွေကိုပြန်ပြီးတော့တုံ့ပြန်လိုက်မယ်လို့သူပဲထင်ထားပါမလဲ။နင်တော်တော်ပြောင်းလဲသွားပြီဝေး။ဟုတ်တယ်။ငါပြောင်းလဲသွားပြီ။အထူးသဖြင့်နင်အပေါ်မှာပေါ့။ကျွန်မအဲ့ဒီစကားကိုပေါ့ပေါ့လေးပဲပြောထွက်နိုင်လိုက်ခြင်းဖြစ်ပါတယ်။ကိုကိုကိုချိန်နဲ့သွားတယ်ဘလို့ပဲဖြစ်ဖြစ်ကျမတက်နိုင်တဲ့မြရေရဲ့အဆုံးစုံတီးကိုပေးဆက်ခဲ့ဖို့ရဲ့အယောက်ျားတယောက်ကိုဒီလိုမျိုးပြောထွက်နိုင်လိုက်တာကကျမအတွက်တော့ဝမ်းမြောက်စရာပါပဲအဲ့ဒီလူရဲ့ကွန်ရက်တီတွေကနေကျမလုံးဝကိုရုံထွက်နိုင်ခဲ့ပြီဆိုတာကိုကိုတိုင်းအသေးစားဆုံးဖြစ်သွားတယ်သူရိယကိုဘလောက်ပဲတန်ရုံးစင်တွေ့ခဲ့ရဆိုပေမဲ့အခုချိန်မှာကျမအတွက်အရေးပါဆုံးဖြစ်တဲ့သူကဖေတူတာတယောက်တည်းသာဖြစ်တယ်။အဲ့ဒီအတွက်ကျမရဲ့အတိတ်တွေကိုပြန်ပြီးတော့ပြင်ဆင်ခွင့်မရတော့တဲ့အတိုင်းလက်ရှိအချိန်ကစပြီးတော့အကောင်းဆုံးဖြစ်အောင်ကြိုးစားဖို့တော့စိတ်ကိုပိုင်းဖြတ်ချခဲ့ပါတယ်။မင်းစီကိုဖုန်းခေါ်နေတာတောက်လျှောက်ပဲ။ဘယ်လိုလျှောက်သွားနေရလဲ။အိမ်ပြန်ရောက်တာနဲ့ဖုန်းမိတဲ့ကစူညံနေအောင်ညှိနေခဲ့တယ်။ကောက်ကန်လိုက်တော့ဆက်ဆက်ချင်းကြားလိုက်ရတဲ့အတန်းကဒေါသတွေနဲ့ပြည့်နေတဲ့အပြစ်တင်တဲ့ကျမလျှောက်သွားနေရမဟုတ်ပါဘူး။ဒါဆိုဘယ်သွားနေရလဲ။တူတာဖုန်းခေါ်တာနိုင်ဝက်မကတော့ဘူးကျမတငယ်ချင်းတယောက်နဲ့ကော်ဖီဆိုင်ထိုင်နေရပါဘယ်တငယ်ချင်းလဲသူရိယမဟုတ်ရလားသူလေတန်းကအတက်တိနေတဲ့လေတန်းမျိုးပြီးတော့ကျမအပေါ်မှာနည်းနည်းလေးမှမယုံကြည်နိုင်တဲ့ပုံမျိုးဟုတ်တယ်သူရိယနဲ့ကော်ဖီတောက်နေရဗါလဲကျမတငယ်ချင်းတယောက်နဲ့တောင်ကော်ဖီအထူးထူးတောက်ခွင့်မရှိတော့ဘူးလားမင်းတူတာကိုပြန်မအောင်နဲ့အခုအပြစ်လုပ်ထားတာဘာလို့လဲဆိုတာမင်းဘာသာပြန်စဉ်းစားကြည့်ပါကျမတငယ်ချင်းနဲ့ကော်ဖီအထူးထူးတောက်တာကိုရှင်းရအပြစ်လို့ဆိုလို့ကျန်တာလားမင်းစီကိုသူဒါညကြရင်လာခဲ့မယ်အခုအလုပ်ထဲကဆက်နေရမင်းကိုရှေ့ရှေ့ဝေးဝေးတွေမပြောနိုင်ဘူးကွက်ခနဲချထားတဲ့ဖုန်းကိုကျမကြောင်တောင်နဲ့ငေးဆိုင်ကြည့်နေမိတယ်ကျမကအကောင်းဆုံးဖြစ်အောင်စူးစမ်းချင်နေပါလျက်နဲ့သူကဘာလို့များကျမလို့တမယောအပြစ်လို့မြင်နေခဲ့ရတာလည်းမသိဘူးသူကျမကိုနားလည်မပေးနိုင်တော့ဘူးလားကျမလှုပ်ခဲမိတဲ့အတိတ်တစ်ခုကိုအငဲလိုလိုတန်တရားရည်နဲ့ပဲကြည့်နေတော့မှလားကျမစိတ်ပြက်ညီငွေ့စွာနဲ့ပဲကလထိုင်ပေါ်ကိုအယုတ်ကျိုးပြက်ထိုင်ချလိုက်မိတော့တယ်ညနေကျရင်လဲသူစီရနေဘလို့အပြစ်တင်တဲ့နေကိုမခံမရနိုင်အောင်ကြားရအောင်မလဲမပြောတတ်သေးဘူးကျမပြုခဲ့မှုတဲ့အတိတ်ကအရာတွေကဘလို့ပဲပြောင်းလဲခြင်းပေမဲ့လဲပြောင်းလဲခွင့်မရတော့ဘူးလားကျမနဲ့သူရိယတို့ကြားက
ကိုကိုကိုပြန်ပြီးတော့အမြင်ကက်မီလာအောင်ပဲရောက်ကြတယောက်နာမှာပါဝမကယူမဆိုင်ပဲတွေ့ကက်နေခဲ့ဘူးတယ်အဲ့ဒီရောက်ကြောင်ယုံကြည်ခဲ့မိတယ်သူအတွက်ဆိုရင်အရာရာကိုပေးဆက်ဖို့အမြင်အစင်တဲ့ရှိနေခဲ့တယ်တကယ်ဆိုရောက်ကြတယောက်ရဲ့မာယာရီသားမှာကျမမရှိမလားနေမောနေခဲ့ရတာဖြစ်တယ်နောက်ဆုံးမှာကျမလိုချင်ခဲ့တဲ့သူ့ထံကအချက်ကိုလည်းကျမမရခဲ့ဘူးပတ်ဝန်းကျင်အတိုင်းဝိုင်းတစ
သူ့အနာမှာတတိငင်းငင်းနဲ့မိတွေခိုဝင်ခြင်းခဲ့တဲ့များဖြစ်မလာပဲအမြင်လိုလိုရောက်ရက်ခက်ပူလောင်နေရတဲ့ကိုဘွားကိုမုံတီးလာမိပါတယ်ဒီလိုအချိန်မျိုးမှာကျမနားမှာအသင်ရှိနေခဲ့တဲ့ဖေသူတော်ကိုကျမမျက်လုံးစုံမိရွေးချယ်ခဲ့ခြင်းအတွက်အမားတစ်ခုထပ်ပြီးတော့အဖြစ်မခံနိုင်တော့ဘူးကျမချစ်သူပါလို့လူတွေအားလုံးရှိမှပေါ်ပေါ်ထင်ထင်တွဲပြားခွင့်ရှိတဲ့ယောက်ျားတစ်ယောက်ရှိနေခဲ့ပြီးဒီလူအပေါ်မှာသာကျမအကောင်းဆုံးကြိုးစားချစ်ခင်သွားဖို့လဲဆုံးဖြတ်ချက်ချပြီးဖြစ်ပါတယ်ဒီလိုမျိုးဆုံးဖြတ်ထားခဲ့တာတောင်ကျမထံမှာဘာလို့များပူလောင်စိတ်ညစ်စရာတွေကထပ်ပြီးတော့တွေ့ခဲ့နေရသေးရလဲယောက်ျားတစ်ယောက်ကြောင့်စိတ်ညစ်ရတာတွေကအခုချိန်ထိမကုံဆုံးနိုင်တော့ဘူးလေလားလူတယောက်ကမားခဲ့ဘူးတယ်ဆိုရင်တော့တစ်ချိန်ချိန်မှာတော့အဲ့ဒီအမားကိုပြန်လဲပြီးတော့ပြင်ဆင်နိုင်ခွင့်ရှိတဲ့နေအဲ့လိုပြင်ဆင်ခြင်းရောက်လာခဲ့ရင်လေအဲ့ဒီလူရဲ့ပြင်ဆင်မှုကိုလစ်လူရှုထားခြင်းမျိုးကိုနည်းနည်းမှသီးမခံနိုင်ဘူးအခုတော့ကျမအဖြစ်ကစိတ်ပြတ်စွာနဲ့ပဲလေဘူးတစ်ချက်ကိုဖူးကနေမှုထုတ်ပြလိုက်မိနေချိန်ထားတဲ့အချိန်ထက်နောက်မကျအောင်အဲ့ဒီနေရာကိုရောက်နေခဲ့ခြင်းကနောက်ကျခြင်းအတွက်အပြစ်တစ်ခုထပ်မတိုးစီခြင်းဖြစ်တယ်။ကော်ဖီကိုသာဆွဆွမဲမဲတောက်တတ်သူမို့ကော်ဖီတစ်ခွက်ကိုမှယူပြီးတော့အသင့်ယူလာတဲ့အစာအုပ်တအုပ်ကိုထိုင်ဖက်နေမိပါတယ်။ကျမကတစုံတစ်ခုကိုစောင့်ဆိုင်းရမယ်ဆိုရင်ဦးကြောင်ကြောင်မဖြစ်စေဖို့အတွက်ဖက်စရာတစ်ခုခုကိုယူဆောင်သွားတတ်နေဖြစ်တယ်။အခုလည်းကျမတိတ်ကြိုက်တဲ့စာရေးသူတယောက်ရဲ့ဝတ္ထုတအုပ်ကိုဘယ်နှကြိမ်မြောက်မှန်းမသိထိုင်ဖက်နေမိတယ်။စာမျက်နှာစနေမျက်နှာကြော်ကြော်ဖတ်ပြီးတဲ့အချိန်မှာတော့ကျမရှိကိုသူရောက်လာပါတယ်။ရောက်နေရကြပြီလား။မကြသေးပါဘူး။သူကထုံးစံအတိုင်းနွားနို့အေးတစ်လုံးမှာယူလိုက်ပြီးတော့အင်းကြီးအပေါ်ဆုံးကျဲသေးတစ်လုံးကိုဆွဲဖြုတ်လိုက်တယ်။နွားနို့တစ်လုံးကိုကုံစင်အောင်တောက်ပြီးတော့မှသူကျမကိုကြည့်ပါတယ်။စာအုပ်ကိုဖတ်နေတဲ့ဆိုတော့လေကျမရှိတဲ့တဲ့မှာထိုင်နေတဲ့သူဘာလုပ်နေရဲဆိုတာကိုတော့ကျမအာယုံနေရအလိုလိုသိနေပါတယ်။အခုဆိုသူကျမကိုမမိတ်မတုံစိုက်ကြည့်နေကြတာတော်တော်ကြာသွားပြီဒါပေမဲ့ကျမသူ့ကိုပြန်မကြည့်ဘူးကျမကကိုဘက်ကအမားအမားမှန်မှန်သူ့ရဲ့အဆူရှားတဲ့မျက်လုံးအကြည့်တွေရဲ့တန်းကိုမခံစားနိုင်သူသာဖြစ်တယ်သူကဒီညစောစောပြန်ရမယ်အဲ့ဒါပဲပေါ့သူ့ရဲ့နိုင်ကွက်ကအဲ့ဒါပဲလေကျမသူ့ကိုကျမစီမှာကြကြနေစေချင်မှန်းသိရင်သူကစောစောပြန်ဖို့ပြောမယ်ကျမသူ့ကိုတွေ့ကျင်နေလေမအားဘူးလို့ညင်းဆိုမယ်သူကျမစီကချက်စီရလေးတစ်ခုလိုချင်နေခဲ့တော့ကတော့ဒီလိုအပြုတ်မှုမျိုးအပြောဆုံမျိုးတွေကတော့သူစီမှာရှိရဲလို့မထင်မှန်းရလောက်အောင်တိမ်မွေ့နှူးညံ့နေခဲ့တယ်။အခုမှကျမမှာသူ့ရဲ့အေးဆက်ဆက်ပြတ်သားမှုတွေကိုမလိုအပ်ဘဲနဲ့အလူအလဲကိုခံစားနေရတယ်။ကိုဘက်ကသူ့ကိုအရေးပေးချင်လာခဲ့တာတောင်သူကဒါရီကိုလစ်လူရှုဖို့စူးစမ်းနေရလားမပြောတတ်တော့ဘူး။ကျမရင်ထဲမှာသူရိယာကိုထုတ်ဖယ်ပြစ်လိုက်ပြီးတော့သူတယောက်ကိုဆွဆွမြဲမြဲချက်သွားပါတော့မယ်ဆိုမှသူကကျမအပေါ်မှာအလွန်ကိုအေးဆက်နေခဲ့တယ်။ကျမစီမှာနေရရင်ရှင်းစိတ်တွေမလွတ်လပ်ဘူးလားယင်။ဒါကကျမတော်တော်လေးကိုကိုကူကိုနှိမ်ချပြီးတော့ပြောလိုက်ရတဲ့လေတန်နဲ့စကလုံးတို့ဖြစ်တယ်။ဟုတ်တယ်။သူတမင်းကိုနားလဲပေးလို့မရဘူး။ဘာကိုပြောချင်တာလဲ။ဟောက်ကွာ။မင်းတလောက်တုံးလား။သူတဘာကိုဆိုချင်လဲ။ဘာကိုပြောချင်လဲဆိုတာမင်းမသိဘူးလား။သူကကျမအပေါ်မှာစိတ်မရှိတတ်တဲ့ချစ်သူတယောက်လည်းဖြစ်သေးတယ်။ဟွန်းအွန်းကျမမသိဘူးသူတ။ကျမတိရရှင်ဘာသာကျမကိုနားလည်မပေးနိုင်ခဲ့တာရှင်ကျမအပေါ်မှာအမြဲတမ်းအဆိုးတွေပဲမြင်နေတယ်ကျမတို့ချစ်သူဖြစ်တာလာပိုင်းပဲရှိသေးတဲ့အတွက်တယောက်နဲ့တယောက်နားမလည်ကြသေးတာလို့ယူဆလို့ကျမရှင့်ကိုဘာမှပြန်မပြောခဲ့တာပါမဟုတ်ဘူးသူတကတော့မင်းအကြောင်းကိုတော်တော်လေးသိလာပြီအထူးသဖြင့်မင်းနဲ့သူရိယအကြောင်းနေပေါ့ရှင်ပြောပြန်ပြီလားအဲ့လိုတန်တရားမျိုးတွေကျမအပေါ်မှာလာပြီးတော့မထားပါနဲ့ကျမပြောနေရင်းနဲ့ကျမကိုယ်တိုင်ပဲမထင်ထားပဲမိရေတရားရှေဝဲကြလာတယ်။ဒါကိုသတိထားလိုက်မိပုံရတဲ့သူကသူတရှိမှမျက်ရည်မကျနဲ့နော်။ကဘာပေါ်မှာသူတအမုန်းဆုံးအလုပ်ကငိုတာပဲ။
จำเอาตัวโชคไอ้บุจูซานี่ยาละทำมาไม่好จำเอาไอ้บัวเรามาตัวใส่ใจพี่มูรีพี่สุรีเนี่ยแบบที่นั่นนี่เอาลงนี่ยาละไปรู้แบบที่เจ้าตัวจำเอาไอ้หมูเจนี่กูยังเล็บพี่ฟูจูซานี่ยาละจำตีลาบารีจำเอาเช่นนั้นไอ้มายองจีไปรู้ไม่เอาบ่好了ไม่ยองจีเอาหนีแกเนาะตัวได้ยองจีไปมาบ่ไม่รู้แค่อะไรอยู่ไม่แม้ตีสองพี่มาบ่จำเอาเนี่ยตุรียาพามาไม่พี่แค่จะเอา เราเช่นนั้นไหมยองจีไปรู้ไม่เอาเลยตัวได้ยองไปจะมาเลยทีนี้เราพี่มูมิวไม่ทับยอมเลิกดอกสวยบ่ตุรียาเนี่ยทีนี้กาแฟอุดูเต้าพี่เจสุราเลยต่อรอตัวเต้าพามาไม่เช่นเลยแล้วก็พี่เบียวเขาเห็นบีพี่ไล่เจตุสกังจะมาพาพี่เบียวตัวน้ำมาทางเจ้าสุรีตัวบ่ละจะมาเนี่ยเดินตัวน้ำกันเลยไปไล่เนี่ยมาละจะมาเย็นเนี่ยมาลูโลมันจะอะไรชาวจ่าเดียวกูเชียร์เป็นแมนลงลู กูเชื่อไปไหนไม่รู้อยู่สายจะใช้ยาจ่ายเดียวกูเปล่าเลยช่วยเช็คไปไม่เลยแล้วเราจะมาหรอกูว่าแต่มันจะไปลองดูแค่สานี้อาเป็นไงที่รู้ได้สูบไปมาเลยจะมาจวดจูเมียตัวจับเปล่าไหมนี่บ้างล่ะอะคุมาซอยชีดเดียวเอามาตัวกูเลยสาบเอาเช่นไปสานี้ไม่รู้จะมาเช่นไหนตัวจะมาซื้อใจจีนี้เปล่าไหมจะมาเอ็ปให้ของมือจวดตัวไปรู้ตรงเปล่าเนี่ยเส้นที่ตรงเปล่าไม่รู้ทวีตรงนี้อาเป็นเปล่าไหม จะมาหรออาจจะนายจงเนี่ยน่ามาเปลี่ยนเอาแฮนด์ซาวด์ทาวาร์เองบาเวพี่เพี้ยอาทิตย์จ้าที่สาวเมย์ลุส่งเพียร์ทาร์เก็บวิดีโอเกี่ยวกับเรื่องคู่จะมาเปลี่ยนสีมาแค่ไหนจะมาแบบก้าเอชอปปี้ไหนเดี๋ยวนี้หรอเอชอปปี้ไหมจะเป็นเมย์เอริเอชอปปี้มุ่งเป้าหมายตัวนายจุไลมาหรอจะมาสวยในมีเองโอเคเลยก็ไลค์แค่บ้าเมย์ ตัวบ้ามาเปลี่ยนมาเปลี่ยวสาวเต้าทาราเรโก้จ้าเต็งวิเชียนเป็นยังไงไม่ตีจู่จงจูนีบารีจะมาเองเดียวก็ต้องเปลี่ยนไปหรอเชียร์ในวิคัตตัวเลี้ยงตัวไปหรอชีดมีมีจังอาลงเปลี่ยนไปเลยมีเลยรู้ไม่ใช่หรอกะมองไม่หนีเกเรจะมาเอ็งแค่เลี้ยงอะคุณรู้จารอเลยเลี้ยงเอาก็ในตาจะใช่หนีเกเรตัวจ้าจวดกูจะกลายลมในนั้นเนาะเขาสวยเปลี่ยวดูคู่เรนในสาจะไปตัวเองเชื่อมาทายเนี่ยเราเปลี่ยวเว้นตัวเรจะมาเอาแล้วเปลี่ยวเ
ตุริยาเอาไว้จีบาลาโอเฮมาซาราเนี่ยดีเฮียวมาใจดานเนี่ยตู่มาทำไมตะการซาโบเอี๋ยเฮียนยุ่ยนี่ยาราเนี่ยจริงเฉยๆเลยกงซงยาเนี่ยเฉยๆโอ้ท้าเลยใช่ไหมตุริยาตุริยาเว้ยไปร้องมาเพื่อตุจับเช่นไรเสียจะเอามาชิบเอาเลยจะมาหนังลงตาเรียกันเนี่ยตุริยาเอาทบเยี่ยบีอ๋อตัวบีซอยเนาะจะมาเอาหน้าเทียนเนี่ยทบเยี่ยเอามาแบบเฉยๆ อ่ะคุณใช่ไหมจะมาในอันนี้แกโซมีสิ่งใหม่ๆในตัวเพื่อตัวจะได้จะมาเหตุสุดเลยเพื่อตัวเองอะไรอย่างเจ้าด่าจะมาให้อายุนี่อาลงกูเป็นทลายมาเวมาละจะมาคุกกูเอาการส่งเพียงโจ้จะไม่รู้สิบแปดเพื่อทางแกไปวิ่งเลยเขาเสียเปลี่ยวเทียวเจ้าจะลงเผาแทนในโรงมาเวจะมาเอาหน้าสิวชีแดนพ่อบ้านในนี้ไปรอตัวยาวลากันเลย มาเข้าตีบ่าวตัวจะเป็นแต่ชีแดนพ่อบ้านในนี้ลากันมาเข้ากูตัวเย่ชีแดนกูอ่ะนักกูเรียตัวโตยังยังชีลงลาลาบเจ๊ปีวิลาปีเอาไม่เลยตัวว่าเช่นเอ็งชีมาเวเอซีตัวสาวนี่บ่าจะมาตัวเล่มจีเวียเปล่าเลยเช่นเจ๊ตัวเปลี่ยนมาทั่วตัวที่จะอุ่นจะมาน้าเล่จีเปล่าตีเปล่าเลยเจ๊ตัวพ่อเอ็งที่เปล่ายังกูชอบอยู่เอาการสุดเจริญดาวเวทาราเจ้าตัวเย่ยาวจ้าปีตาเร่และมังจ้าตาเรียวจะมาเก้าเก้าเมียนยาเร่ ตัวจ้าที่น้ำมาเวสามเลยจะมาหน้ามาคุยเชี่ยคงเสียจะลงสวยอยู่ทันไปหรอตัวอาจารย์น่ะเปลี่ยนเปลี่ยนเองจะมาตู้ใส่ใจจ้าเวไปแกลงโอ้ตู้ใช้ในยาชีเต๋อชาไปเลยเด้ชีนี่เนี่ยเนื้อตัวเลยใช่เลยชีนี่เราอยากทำปูเก่าหน้าบ่ไม่เข้าปูเลยเช่นเสื้อสูรเช่นปูเสื้อมาสูรบ่แต่สูรเลยตัวจ้าเสียดียาวไม่อยากจะกู้ทับไปหรอสิ่งเป็นบ่ ตู้เลยเดาหน้าทางยาร้อนอ่ะคุณน่าจะได้รีกินเส้นกับมีเนื้อจุบารีจะมาเนี่ยรีสิบปอบาตัวรีเขาเสียเปลี่ยวขาจะเฉยที่เสียเทมาลีแลนี่เกิดมีอะไรอ่ะคุณลุงโยตู้ยังยืนนิสกาเดินเจ้าเพียงเลยเปลี่ยวจีเลนเส้นลากเกจิมเชปารีเอ็มมารอตีเอ็ปเชียวอีเวชีเอ็ชินใจละตู้จะเต้าไปโอเคแต่สุดจะมาเปลี่ยวไรไหมเขาเสียโอพีพีสาวเนาะอะบูลังเลยไหม
จำมาเอ๋คลีดียาวกูตรีปีตลูสกาจาวตัวจำมาโอ้แค่เสียสุดจะเล่นจีไรตีเองแต่บอกว่าเราตัวเสียมาลงในบ่จำมาตัวไม่เจ้าดอกแล้วเล่นมาเล่นโอ้เสียกาวเนี่ยให้ตะเควดานเนี่ยเด็ดๆจำมาเอ๋ชุดตัวเดียวพี่เปลี่ยนเลยมีเอาลาบีพี่เด็ก จำมาเช่นนี้อาจารย์แม่เขาสวยประกันจะว่ามาจู่ดีกันมาเป็นตัวหน้าผู้มาช่วยดีอารมณ์ไล่ตีท่าลาโรเร่ตัวนั่นเองลีมาเสด็จมาแค่ไหนเนี่ยลูกเดียวพี่เด็กแต่จะก็เลยชูชูเชฟเช่นนี้ไปหมดพี่อีกว่ากูตัวน่าเข้มแข็งชาไปเลยยังเลยเอริกาจามาเอโอจะใจในใจเต้าชาไปหรออับบ้าเสียเลยจ้าว่าไม่ห่างอยู่ที่มูดีทับอยู่เทท่าตลาดไม่ยังเลย ตัวพี่ในวงจีบีอ๋อจะมายืนลาดอเลยยันเอาแค่ดีดาเล่าท่าไรไปเลยไม่อ่ะปลาลูกพี่องซีซีเล่าเนี่ยเลยหืมพามาเล่าเลยเชื่อว่าจีเดียพี่มาสู้เราที่ทำยันเอาแต่เมนตีท่าละอ๋อแต่แกเราจีเจนี่อ่ะบอกเลยเราไม่อ่ะแต่เมนตีท่าไปยังไงบอกที่รู้ละตัวจ้าเนาะปลาลูกพี่เนี่ยเลยรู้พี่ไม่ใช่พี่ไรชานี่เอง จำมาอะไรสักเอาใส่โซบิโอเปลี่ยวไล่เฉยมาหอบไปเนี่ยใส่เทียนี่มาปาไปเปลี่ยวไล่เฉยเฉยเด้ตัวโบบิโอจะได้ทัดตัวบงเลยยังเลยซาเลซ่าเขาสวยประแกงตัวพักกูจอมโบเปลี่ยวไล่ไปอ๋อไอวิโก้ก็มัวเต้าชาเปลี่ยวไล่ไปบงกันเองมาจะทายอะไรเด้คุณแม่พาเพี้ยนยังเลยเปลี่ยวตัวเจ้าฮ่าเจนี่ละตัวดีเลยอะไรสักเอาจะแกโทรตาเสียเปลี่ยวไล่เฉยเข้าเห็นหอบไหมจะมาตีไล่ไป ตัวจะมาเอาที่พี่ดูกันละกันเลยจะมาเอากูเชิดแล้วสู้ไล่เด้ตัวทับอยู่ดูลาบยังเลยตัวเนี่ยนามาเอพยองยีจะคู่มีอะไรจะมาทัศน์สู้ลมยาเราเอาเพื่อมาเอาเนี่ยเนี่ยที่แกจะมาพี่เด้แต่จะมาตัวแล้วสวาเวตัวแค่หน้ากูช่างเดินไปรอเอ็งเชื่อแกสิโอตัวเชิดแทบยีเลยแล้วก็ในไล่ลานี่เนี่ยตัวเชิดเอาจะมาจ้าในยาเลยจะไปแม่จะมาลงวันเลยมาจิ๋ว จำเอาหน้ากันในสังสวยไรจ้าเจ้าจำเอาเราหน้าอูตาลงลงทวีบีอ๋อจำเป็นบอกเปลี่ยนใจตัวเราเองตัวจำเอากูบอกในบีอมูกะจำเอาจีในบีอ๋อให้ไปเป็นจีนี่ตัวจีนี่จ้าจำเอาเลยให้เลี้ยงเปียชิมอมีเองที่เอามีหน้าที่เอาจีบีอ๋ออาปาที่เอาชิมอมีเองจำเอาหนี้เอากะลงแค่เมเนปายเอากะสกามยาท่าจ้าเรศเราเลยตรีมียาเราเอริตรีมียาเรศเชิดหนูอุตุนตาเราใช้ในจาราเพื่อเด้ เพลย์ตู้ขนาดกูเนี่ยลูกกูบอกว่าเนี่ยจะไปทาร์จิบเอาจะมาในแค่สูบยาเปลี่ยวไรมาเว้ตัวจะมากูบอกว่าเนี่ยจะไปกูเล่ชาเปลี่ยวไรเด้อพี่ยังซีตู้ทาร์เรียนเนี่ยเจอกูในอุตาอธิบายแม่มองจีเนี่ยสกามาเปลี่ยวเปลี่ยวใจเดียวตีจาระก็รอจะมาเชิญไปดูยาในไลน์เนี่ยไลน์เนี่ยเนี่ยเนี่ยสั่นๆเล่าช้าในใจจะมาเชิญในเขาเนี่ยละโอ้มาห้องไหนมาอู้คุณอาพี่เลยยาร่าจ้าจะมามองไปเนี่ยวะ ปารีสเซนซานี่เลยได้เส้นนี้เด็กแคลิเดมาตัวเนี่ยตู้ลีดันเราตัวลีโอเจลังโลนี่เลยมาเส้นซาบ่าวจะมาตัวเล่มจีเวเน่ลีดันลีเน่เปลี่ยนพี่ไรเด้มาเล่มาเน่ไม่ได้คู่กูเส้นซานี่ไปเอ้าเลยเพื่อตัวจะเอาไม่พี่อะไหมจะมาตัวเบิกูเพื่อแค่เนี่ยเล่จีไรเด้จะมาจีนี่มันตีราจ้าตัวเลยจะมาเบิกูเล่ลาวารีจะมาลงในอู่เย่เนี่ยนารีจะโดนลีนี่แกตัวเลยตัวนักแค่นี้เปลี่ยนนี่เลย เป็นเล่าดาวมีนี่ก็ไล่แต่เลยส่วนนี้ตัวหน้าว่ามาชูโทรไล่เจลี่อ่ะจะมาหน้าเข้าหน้าจะไหวมาวุ่นวายในใจจะมาเนี่ยลงนิ้วไม่ทางไล่เด้พาลงเนี่ยเลยตัวสู้ใจจะลงมีดาวมาจะมาอันนี้จะเจลี่ยงไล่ไปอ๋อตัวจะชูโทรไล่เจลี่ยแน่วไอ้ยังใจดาวไปไอ้รอเราจะมาไล่ชูเนี่ยลี่ไม่อยากว่าพ่อพ่อเสียช้า ตัวเธอเก่าเลยตัววารีตัวใส่โซ่ตัวเจมาหอบูจะมาตีอาวอไอ้เราตัวเสียตัวละจะแบบยังไงลิตัวใหญ่เลยมาตัวเธอเก่าเอ็ดเดนสวยเลยตัวเลยตัวอ่ะเอ็ดเดนแข็งทาราเจ้าจะมาจะพี่พี่เนี่ยอากงลาวารีบาพี่เนี่ยเลยลูกจะเป็นเลยว่าโซ่จะมาแค่มามาลีเปียวไรเจ้ามาตัวเอ็ดเดนเนี่ยเลยลาวารีมาหอบตาลิโซ่ตีจะเด้เข้าละอืมเอามาหอบตามาหอบตา แต่ข้ามันจะหาบัวว่าในข้าวมาทอดอะไรลิวไล่ชูอะไรลูกแต่ข้ามันจะหาบัวสวยเนาะเช่นจะโดนไปหนาเว้ยแล้วมึงวิจิตรเจ้าอะคุณรู้ตีตัวเนาะจะมาเช่นนั่นนี่อารมณ์ไม่มีอะไรตีละฮึจ้าโซ่ไม่อยากปะปีละเฮ้จีจันรู้ว่ามีอะไรสั่นแล้วไหนนี่เลยจะมาอะไรสั่นโซ่เชี่ยวเอาแบบเพื่อตัวมาเลยมันเส้นทางจะบูละฮึมันใส่มาอูไม่อยากคุยเลยส่วนตัวจะคุยเชิงลงมาบอกฮะรู้ก็สัวกันละจีจันจีจัน จะมาเมื่อแค่ไม่ยานในสวาเบย์ตัวเล่ามาอู้ตัวเนี่ยพี่กายเปลี่ยนไรเด้ตัวน่าเจนสวาโอเฮมาจะมาหน้าหนีไปอยู่ท่าพี่ตัวละเพราะจะก็เลยจะอยู่ตัวเลย
อะไรจังเปล่าวะโอ้ป้าสูเอ๋จะมาเราไม่เยอะจนชอบอยู่เปล่าหนี้เลยตัวจีบีชิมอันนี้มีอะไรอะคุณรู้จักเปล่าเลยเพื่อนตัวสาวเอ็ดอะไรมาหน้ารีดูกูวางสมุดเรียนเสร็จเลยเฮ้ชุดตัวกางเลยเดียวเพื่อนรู้หนี้เปล่าไหมตัวจ้าเอาเรามาตัวเก่งมาเหมือนสิ่งเวลาเก่งไหมเพื่อนละ จะมาไอพี่นี่จะมาไหมฟงมีแต่งอ่ะสุสุนี่ยังชอบปนี่อาเจ้าไอเชื่อมูรุเน่ท่ากันเลยเชื่อมเชื่อใจนายอยู่ที่ไรดอกครั้งนายทัวร์ที่บ้านจะอะไรอะไรสักอย่างเลยจะมาบลูมาเชื่อมมาทารีเอเจ้าอย่างกิซาชิลูรัตุจ้ามาฮอบเอาไม่แน่ทุดูมันน่าสาสาจันโอเลยไม่ทุดูซึ่งจะมาตะเกียบเอ็งอ๋อเหม็นแต่ตัวมีเจมเชื่อใจเพื่อทุดูสิมาจะมาแน่ทุดูมันน่าสาสาจันเอสเรคันซาจันอยู่เลยชินีที่ราวาลานอกูกูเนเน่เลยเจเน่ตัวมีเอ้ เดนาวโซอาเห็นอาตโลเมนสีลาบิโอมันน่าสาสามะอะไรภาษาอังกฤษเลยที่เกี่ยวไอ้ปู่จีเอ็มเอโอมันน่าสะสมท่าสีจันนารีจีที่อาเก้ามาลุตัวมันยังไงแม่ตีเบ้แม่จะมาหน้าแข็งสูบิโอเปล่าเลยจีอะไรอาเก้าบอกเมโอมันน่าสะสมท่าเดียวจันลูบิอาอะไรมามาเก้าเองป้าเก้าตีอะไรมาหูเดียวเลยจะมาหน้าจอดอลินเนี่ยมาไอ้เดียดาเชนตีบาร์เอ อะไรเราตีบาร์เอแต่แม่ไม่บาลูยันเนี่ยมาไอเดียสเราหรอตัวดำมันตีอยู่เลยจะมาสาวดีพัดเลยยกเชียงคุยดีจีเอลีอะไรเราตัวดำเลยยังไม่เอเข้ามาลูกพี่บาร์เอแต่แม่มันนั่งส่วนปงแม่แม่ซ้อๆชาละเจมเชนีบีจะมาบาเบียนเจ้าหามันเลยมันตีดอนอาเจ้าแต่พี่โอตาตัวเจ้าของแค่เจเจลีทับยังไรเด้แกอากูล้ามาล้ามาลายาอุล่ะเปียเปียตาตาเปียวโอ้ล้ามาบอตัวดำล้ามันส่วนจะมาเป็นรองอาตาเก็บบุลุเลย จะมาตัวปอไลออนี่แกมีอะไรอารมณ์อ่ะตัวกูเชื่อลาบอืมมาเข้าเดียวตัวเชนี่แกมีโมเวพเชเดสระตัวเด็ดเด็ดสามตีอ๋อละตัวอ่ะมีแต่สีตัวพิจารณาอยู่เวอุซาปิดเคราะห์ตัวบอกว่ามาจะมาในแบบเสียงอารมณ์ยันเอาสมาเต็มเต็มทั้งโน้ตเลยจะจีนี่อะไรมาตีอ๋อจะยาวเทตเตียงลีทับยังไงในยานี่ทายอะไรเจ้ตัวฟงชาตัวละเวเซมเนลเอาชีเนวีมาจากแกมาตัวยาวละเรามาตีจ้าเร จะมาเนี่ยนาลีตัวเตปิโอลาตาร์บาลีเป็นเซนทรัลไอเปาไหมยังว่าเก่าเป็นพ่อพายอยู่บางมีดูลีจะเทย์ดีเชฟบอกว่าลีจะเทย์เนี่ยเล่เล่ปีตัวเรื่อยใช่ไหมเวแต่การเข้าแต่งชอบบอลลาร์เจ้าจะมาแค่ตัวลีเวตัวเพื่อนไปไล่เจ้จะมาโอจิปิโอตัวเปียงไล่เจ้ชิมาชูเท้ามาละเนี่ยนาเดทายลีเนี่ยเป็ดเจ้ตัวจะมาโอชีซงกังซงจิปิโอเกย์ไล่ปีเอเนอเวนตัวเจมเพื่อเจ้ จะมาเหรอตัวมันยังเอานักเข้าชมยาลายมีเลยตัวลุ่มอยู่เหรอเต็มเปียหนีเลยเลยกระดงอับชูยาวเย่ประสบกวาดสิริเย่เนี่ยลูเบอร์รี่ชิมวยเนี่ยเป็นเต็มเปียหนีบ้ามาเลยตัวเย่เชี่ยช่างลีรียาสะเต็มเปียหนีเอาในเจ้าทางเด็ดยาวจัดยาวมูลเลยจะมาตัวปูเบียวตัวบอจ้าเกมีเจมเชดิ้งเชี่ยอ่ะลูกตัวแม่ตัวเบ้อะคุณลุ่มอยู่เต็มเปียหน้าป่านีมาบอกจะมาเหรอเอ็มมาเบ้เอี้ยสิสิหนีลุยยาลีใจเด็ดเชี่ยยี่ชูแข่งลีเดียมาเก้าเว้นต
ချက်လူကြီးတယောက်လိုအကြမ်းနဲ့ထိုင်လိုက်ပြီးတော့မှကျမကိုစူးစမ်းလိုက်ကြည့်ပြီးတော့မင်းဘာအလုံးမှမလုပ်တော့ဘူးလားရှင်ဘာကိုပြောချင်တာလဲမင်းရွှေရအမှန်တကယ်ဆိုရင်အလုံးလေးတစ်ခုတော့အတိတ်တကြားရှိနေသင့်ပြီကျမစာရေးရလေမင်းကအဲ့ဒါကိုအလုံးတစ်ခုလို့သတ်မှတ်ထားတာလားမင်းဘဝအတွက်အာမခံချက်ဘယ်လောက်များပေးနိုင်မှာမလို့လဲအဲ့ဒါပဲသူကငြိမ်သက်စွာနဲ့ကြီးကြီးနူးနူးလေးကုံဆုံးစေရမယ့်အချိန်မျိုးလဲဒီလိုစကားတွေနဲ့ဖြက်စီးပြတ်တတ်သေးတယ်။ကျွန်မအငယ်လေးကလေးကစာရေးရတာကိုဝါသနာကြီးခဲ့တာ။အဲ့ဒီဝါသနာကြောင့်လဲရန်ကုန်မှာတယောက်ထဲလာပြီးတော့အခြေချနေထိုင်ခဲ့တာ။အဲ့ဒါတွေအားလုံးကိုအစကတည်းကသူ့ကိုပြောပြထားပြီးပါလျက်နဲ့ပြီးတော့ကျမရဲ့စာရေးတဲ့အလုံးနဲ့ပတ်သက်ပြီးတော့ကျမကိုအပြစ်ပြောတဲ့လူတိုင်းကိုကျမဘလို့မှမကျေနပ်နိုင်တာကိုလည်းသိနေသားနဲ့အခုလိုမျိုးစကားကိုသူမပြောသင့်ဘူးလို့ကျမထင်ပါတယ်။ဟုတ်တရက်ကလည်းဒီလိုပုံစံစကားမျိုးတွေသူပြောခဲ့သေးတယ်။အဲဒီတော့ကကျမတီးခံနေခဲ့တယ်။သူ့ကိုဘာတခေါမှခွန်းတုံးမပြန်ခဲ့ဘူး။အခုဒုတိယတစ်ခါပြောလာခြင်းကတော့နည်းနည်းလွန်ပါပြီ။ရှင့်ကိုကျမဟိုတစ်ခါကလည်းမပြောပြခဲ့တာရှင်ရဲ့ပြဿနာမဖြစ်ချင်ခဲ့လို့ပဲ။ကျမစာရေးတဲ့အလုပ်ကိုနှစ်သက်တယ်မျက်နှိုးတယ်။အဲဒီကိစ္စနဲ့ပတ်သက်ပြီးတော့ကျမကိုမရှုံချပါနဲ့။ကျမဘသူ့ကိုမှတီးခံနေမှာမဟုတ်ဘူး။ကျမစကားဆုံးတာနဲ့သူကခေါင်းကိုခက်သက်သက်ခံရမ်းပြလိုက်ပါရဲ့သူတို့ကလူတစ်ယောက်ရဲ့ဝါသနာကိုအเจ้าမဲ့ကြီးပိတ်ပင်နေတာမဟုတ်ပါဘူးမင်းမှလည်းမင်းလွတ်လပ်ပိုင်ခွင့်ရှိတာပေါ့အဲ့ဒါကိုသူတို့နားလဲတယ်ဒါပေမဲ့သူတို့ဆိုလိုချင်တာကဒီအလုပ်ကိုလုပ်နေတဲ့အချိန်မှာတခြားမင်းဘဝအတွက်အာမခံချက်အပြည့်အဝပေးနိုင်မဲ့အလုပ်တစ်ခုခုကိုလည်းမင်းလုပ်နေတဲ့နယ်လေကျမအိမ်မှာတော့ဖောင်မုတ်ထောပဲသုံးတဲ့ကော်ဖီပဲရနိုင်မယ်ရှင်ပါစားကြတယ်လေ
จม่าเช่นนี้เป็นสกาเลนจ้าวเปล่าเลยจ้าวตัวมันใจแม่ที่เป็นแม่มันจะไหนน้องทำไมแม่ตัวเปล่าเลยสักกี่สานเป็นตัวเปล่าเลยบ้ามันทำมาเปล่าหรอวูตัวจ้าจ้าสาดาวเนี่ยเป็นตัวยังติดเปล่าเขาชอบมาแค่มาเนี่ยตัวจ้าอารมณ์เส้นที่บาร์เลยตัวจ้าบ้ามันเนี่ยเชื่อกูยังทงทบไปตัวเปล่าก็ฟีเปล่าไปเลยเด้น้องส่วนยังน้องตัวจ้าน้องหนูบุรีเวชาออกมาบาร์เลยตัวก็ฟีเต้าไปแม่น้องหนูโบเปล่าเนี่ยแต่แม่จม่าที่ยัง สาสาเจนจะชาวลงจะมาเอาไปมาจีบเนี่ยตัวเดียวเทยังตั้งสาสาเต่าหนีเองป้ามูจะเช็คกองตัวเองใช่ไหมล่ะตัวเธอจะการจะคงแค่ตัวทว่าจะลาวายตัวเธออคูปย้อนยารียาเมียนกังบุตรเบสเราไม่น่าเลยแต่เนี่ยตัวเลยแต่งอ่ะไอเจ้าหน้าสกาปย้อนยี่เกลี่ยเลยแต่เนี่ยลูกมาจอมเนี่ยวป้าแม่เธอเนี่ยไงปูตัวบีร์อ่ะเนี่ยไงพี่หนี้แต่มีพี่เจ๋ไอ้ลูกจะเป็นอะไรจะมาหมาตาป้าหูแม่ไม่ตีอาณาตัวลูกตัวเบสไม่กังตัวลูกอีพี่ตัวยาเป
ဒီလိုမျိုးဖြစ်စင်တတ်တာကိုကျမမကြိုက်ဘူးသူအဲ့လိုမျိုးပြင်ဆင်တတ်တာကိုကျမမကြိုက်ဘူးအဲ့ဒါကြောင့်လဲသူ့စပင်နည်းနည်းရှိလာပြီဆိုတာနဲ့ကျမအညက်ခိုင်းတတ်ခြင်းဖြစ်တယ်အဲ့ဒီအတွက်ကိုအချိန်မပေးနိုင်သေးလို့ပါ ကျမရဲ့ချက်သူကတခါတခါကြာရင်အဲ့လိုမျိုးစကားကြီးစကားကလေးလည်းပြောတတ်သေးပြန်နေသူ့စပင်တော်တော်များညှက်ဖို့အတွက်တောင်မှအချိန်မပေးနိုင်လောက်အောင်သူကအလုပ်တွေရှုပ်နေကြတာပေါ့အဲ့လိုအလုပ်တွေမအားလက်တဲ့ကြားကကျမစီကိုရောက်လာခြင်းကကျမတို့သူ့အလေးထားကြောင်းပြနေရာရောက်ပြီလားကျမသူ့ဘေးမှာပြန်ထိုင်ပြီးတော့ကိုအတွက်ဖြော်ထားတဲ့ကော်ဖီကွက်ကိုမုတ်တောင်းလိုက်တယ်နောက်တော့သူ့မျက်နှာကိုတက်တက်ဆိုက်ကြည့်
ตัวเราไหมจะมาดูเองจะกานาที่อยู่ไรปุ่นไรเดย์แล้วที่ที่ปุ่นไปยามละรู้เปล่าไม่บาดาเอ็มอาอีซี่นี่แกวะเอี้ยมว่าลูกสาวพี่อ๊อฟยังเอี้ยนิวมามละอ่าไม่เอี้ยบ่าวตัวเราเลยอะไรสูไม่ที่นี่บาลูมาเลยจะมาเช็คเส้นอะไรเดย์ที่นี่ตัวเราจะมาลูกสาวกีซ่าเป็นยามสามีชิวจะมาที่นี่เองตัวลูกอัตตาลีเดย์เว็บบุสีเวทัวร์ไหม เป็นเอเวอร์ลี่เรียบงทาในเนี่ยมีอะไรบีอะไรดีชัวร์ไหมโอเคเป็นไม่ชอบวิวชิมยามนี่แนวเนาะไม่อยากตัวจะเปลี่ยนหน้าทางมาไม่เข้าเป้าไม่เล่าเช่นเอาไม่เล่ามาเว้ยไอ้หลุมมาเปลี่ยนวันนี้ตัวใหญ่จะมาตัวจะกาสวยหน้าทางมาเลยเปลี่ยนอะไรบ้างเว้ยตัวจะมาเอาไม่ยอมจิ๋วจะมาตีอาบอไอ้ยี่จวดจะมาตัวใส่สูไลท์ไหนทำไมแม่ที่ใจนี่เว็บยองเปลี่ยนด่านจีนี่แกมีเองยันนี่มาเวลาแกรู้ไหม ตัวเล็กๆเดียวพี่เซนตัวว่าเลยจะมาพับเชื่อมยาตัวพี่สิจะเนี่ยปองจังก็อาจจะในปีโบไล่ย้อนจะนี่อะไรเนี่ยมาเจอจะโดนพยายามที่เราตาส่วนใหญ่เราไม่สวยไม่มาพี่ตัวตาส่วนใหญ่อยากจะเดียวกูจะเก็บมาเชื่อไปช่วยเช็ดแต่เนี่ยส่วนใหญ่ดูดีกูเนี่ยแล้วแข่งเกตัวเลยอะคู่ใช่ไหมรออะไรอยากจะเอ็บโยสกันเลยกูมันยิ่งเป็นไอ้โนบาร์ละที่พี่จะยาจะมาทำมาดูเก๋เว่พี่จะหนีเกจิมพี่จะได้ไอ้แม่ดูคู่มาโอเคอูที่เราตาส่วนจะมาต
မဝဝေးဟိုနားမာတွေကလမ်းတွေ့နေတာအထုပ်တွေမနိုင်မနေနဲ့တယောက်ထဲလာဗျအေးလေမင်းမြင်တဲ့အတိုင်းပဲကျွန်တော်ကူတယ်ပေးမယ်လေပြောပြောဆိုဆိုကျမလက်ထက်ကအထုံးနှထုပ်ကိုစက်ခနဲဆွဲယူပြန်လိုက်တယ်ဘလို့မှထင်မထားတာမို့ကျမမရှောင်နိုင်လိုက်ဘူးပြန်ပေးပါငါနိုင်ပါတယ်နိုင်မန်းတော့သိပါတယ်ဗျာဒါပေမဲ့လေးမှာပေါ့တရက်ကွက်ထဲသားခြင်းနေပဲပြီးတော့ကျွန်တော်တငယ်ချင်းအရင်ကြီးရဲ့ချစ်သူပဲဟာဒါတော့ကျွန်တော်ကကူညီရမှာပေါ့ရပါတယ်ဆိုရောင်းနေရလဲမဆိုးမဝေးရကျွန်တော်နာမည်ကိုမှတ်မိတာပဲဖေတူတာရဲ့တငယ်ချင်းပဲဟာငါမှတ်မိပါတယ်ကျမအဲ့ဒီကောင်လေးကိုပိုးရင်ကလေးကမြင်ဘူးတော့လေဒီလိုမျိုးရင်းနှီးနှီးစကားပြောခဲ့ဖို့ကျွန်တော်မရှိဘူးဖေတူတာရဲ့တငယ်ချင်းဆိုပေမဲ့လေတူတာထက်တော့ငယ်မှာတေးကြပါရင်ကျွန်တော်လိုက်ဖို့ပြမယ်နော်လမ်းမအလေကောင်ကြီးမှမို့ကျမလည်းဘာမှထပ်မပြောမနေတော့ဘဲနဲ့ကောင်းချင်းပြလိုက်တယ်အမဘယ်နဲ့ထပ်မာနေရလဲလေးတက်ကျွန်တော်လိုက်ဖို့ပြမယ်နော်ရပါတယ်ခုပါသာတက်နိုင်ပါတယ်
ชาวนี้อ่ะเชื่อแล้วนี่โอ้ยจะจำไปอ๋อจะมาเอาซูเปอร์โบจีบาร์เองแต่คู่กูรู้ไม่ใจเลยก็เลยจะเอาเยอะจีมิวเพื่อเด็กแต่เราไล่เตะท้าไปแล้วเราไม่รู้อยากจะเอาไอ้ทุกคนเราไม่ได้เชื่อบอกเฮ้ยล่ะไอ้ยาไอ้มาชิโยชิเดียเราไม่ติวจะมาเห็นยังสมัวเต็มยาตีตาตัวเราไม่ติวจะไปแม่ชาวนี้อ่ะเลยไอ้ชอบไปแม่ปอมชิวจะสูเล่กาแฟเราดรอชิมาบอกกาแฟไม่เชื่อเลยเปล่าที่เทมาเวลาเร่หนูพอได้บอก ชาวนี้ตู้ซวยทารีเอเทียเรดิเมดหนูบุรุคูโกมีสามเปียร์เองไม่ฮะบ่าวเนาะอะไรพี่ตู้ได้จวบเวลาละชาวนี้มีน้าเปียงตัวเองเอาวุ้ยอะตู้ได้อยู่ด้วยเชื่อผมไหมถ้าสูเล่กาแฟเราได้เปล่าจะโดนเล็บเจ้าอยากแค่ไปอ๋อเขามาเรียกเกาหลีเจ้าบ้านละพี่ตู้ได้รู้ถึงเงี้ยจะนี่อารมณ์อะถึงเรามีเอ็ดจะแค่จีจีอยากจารีจีเวลาเราไม่ตีรู้น้าสาวเนาะเลยจะมาเอาไปชอบไปเลยจีกาแฟเต้าเปียร์เนี่ยเช็คเช็คเปียร์ไหมเนาะ ฮะเบียจะน่าอมยาบลูกางเทนิลูเลยเบียจะมาสักการณ์เนี่ยลงตัวลามติวจะไปแม่จะมามาหน้าเราตีใจเอ็งเนี่ยยาวใจเนี่ยชาวนี้แหละที่อัดเท่าดีกูจะมากันแล้วอยู่เบียเราเพื่อเวงแกไล่เจ้อัดเท่าที่จะซีรีกูมาเท่าไหนดีเบตัวด้วยกาแฟจะค่อยเย็นเท่าไรชอบตับช่วยกาแฟไม่เป็นเพียวไรแกเนาะแล้วกาแฟตามมาตามมาตีโลเลยฉันเอาไอ้เราที่ซีรีน่าทาราเบจีสุดเดมาเลยเบียจ้าเนี่ยมาวุ้ยอะไอ้มาเที่ยวเทนี่เราไม่เข้าบ้างเนาะ มาเที่ยวเทนี่ยาบ้าอ๋อเมื่อกี้เที่ยวเทสุรอคุณยี่โลยังจะน่าอบอุ่นเลยแม้แต่ยังเพื่อทุกดาวอบอุ่นมาบอกว่าฉันว่าอยู่ตัวดาวอบอุ่นยาที่อยากกวาดเทตาเจนสุรอจะกู้กู้สูเพื่อทุกท่าเทยังจะน่าปูบิโอนี่ยาบอกมาเข้าบุลาเอ๋ยบ้าเข้าบ้าบีไม่เอารู้อะไรเทนี่สวยงามเปล่าบ้าไหมฉันว่ามาวุ่ยยังมาเข็นตัวเวนอฉันว่ารอตัวดาวทุกจะจ้าจีจ้าทากันเลยทุกจะนี่ยาไอรีตัวดาวจีจ้าเลยมาวุ่ยเพื่อนี่ยาปูบิโอดังมา
ဖြစ်တဲ့အတွက်ကြောင့်မဟုတ်ဘူးလားဖြစ်လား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 မဟ
ကျွန်တော်ဆိုလိုတာနှစ်ယောက်လုံးကတယောက်ကိုတယောက်အချစ်ပိုနေခဲ့မယ်ဆိုရင်တော့ ကျွန်တော်ဆိုလိုတာနှစ်ယောက်လုံးကတယောက်ကိုတယောက်အချစ်ပိုနေခဲ့မယ်ဆိုရင်တော့အဲ့ဒီတယောက်ကကြံတယောက်ထက်နည်းနည်းလေးနင့်နာနေရလို့ခံစားရမှာပေါ့ကျွန်တော်ပြောတာကိုလက်ခံလားအဲ့ဒီလိုလားကျမပါစက်ကနေတော့ထုတ်မမေးဖြစ်ဘူးဒါပေမဲ့ဒီတစ်ခါတော့ရောင်နေပြောလိုက်တဲ့စကားကိုကျမသဘောကျသွားတယ်သူရဲ့တသနာလေးကစိုးတော့မစိုးဘူးမဝူဝီဘာမှပြန်မပြောဘူးဆိုတော့ကျွန်တော်ပြောတာကိုလက်ခံလို့ပေါ့နော်
ကျေးဇူးတင်ပါတယ်ဗျာကျွန်တော်အိမ်ကိုလည်းနောက်များကြုံကြရင်ဖြစ်ဖြစ်သူ့သားနဲ့ပဲဖြစ်ဖြစ်လာလို့ရပါတယ်ဥမာဟုတ်ပါပြီခလေးတယောက်လို့ခုံပေါပြီးတော့လေကတိတွေကိုကြော်လွားပြီးစင်းသွားတဲ့ရှောင်းလေးကိုကြည့်ပြီးတော့ကျွန်မစိတ်ထဲမှာအရှင်အားလို့ကြည်မရတာမျိုးတွေမရှိတော့တာတတိထားလိုက်မိပါတယ်သူပြောသွားတဲ့စကားလေးကိုကျွန်မတော်တော်လေးကိုသဘောကျပါတယ်ဒါတောင်စင်းကနေထပ်ပြောသွားသေးတယ်အချက်
Jamaga, Turia Nama, Shinigayare, the Shaoloma, Jamabaga, Ninani, Bisa Nigayare, Lutime Nigaria, Jamaya et Arila, Tubaga, Pipetada, Piotra Lame, Tanema, Sarabu Mioline, Jamabaga, Bisa Kaya the Miarigo, Jamatima Neptini Gayaro, Dizavari, Araga, et Sisit Hoyela. Turia Pioke Budalumio, and they need it Diozene, a tillo Lema Biotini Gazella, O, Barriwe Pike Razido, Bigaria Bidoavi, Jamaya a day of hit Tanya Kerry, Baumia Tapio to Winia O'Malle, Jamaya a day deal, Peduda Tituamao, so any Miaga Luayan Ball. Hey, Duda, to look at it, Bibaga, Tanzi Uriani, then I catch it, got her down. Erinia Liani the same, to a little lonely, a canoe, lampy of Yanai Mari, Erinia Liave, to a tomat lamp called I sent today, to Maum, you know, to the Lolio and Aunt Dandori, Tetime, a little lonely, a gani tabby or, then I now shall Lari, then I yet a pet Banyolinati, to my two get all I day. Palupia Dale.
ตัวเองอ่านอ่านเนี่ยไม่ไล่เจ๊จะกล่าวว่าไหมตัวเอลูอ่านอ่านตัวสิจะรู้เลยจะมาจูบยอมมาทำไปช่างลากเกจิมเสียจริงที่รู้ไปแล้วจงลงเวลาละพี่ยอมมาละซึ่งยังไปไหนบีตัวนายอยู่จะเช็ดใจจริงใช่ไหมคุยเราดอกพี่มาบอกเราแท้สังงานในเราบอกหัวหน้ามาลิฟี่ใจลิจะใส่ชีเอ๋ไอ้มาตัวสาวในบีบาละตัวจะเปลี่ยนทว่าลากเกมไหมโอเคเลยเนี่ยเราเนาะ ตัวเขาเนี่ยพี่ใจลีอ่ะแล้วฟังบอกมาคงผู้ลี้ลี่ชาเคียนทารีแล้วไปใส่ลีจะใส่เสียดิจม้าทางจะจะสบายวันนี้มาเว้นใจไล่ไปตัวเป็นเราจะจะสาวแม่แม่ไม่ตีอาเจ้าเอรีนี่อะไรอยู่ช่วยเชลัยเชม้าจม้าอยากไปจีกูไม่ยินดีอยากจะคุมาจะเอาเทเลพี่ใส่ทายาเมาหรอเว้นลีจะดูเชียบไปแล้วเธอไม่ได้นั่งเสกแค่จามาหรอจม้าไปกูเช่าลานี่ตัวกูเล่นยังไงอยากไป บาลูเจ้าเนี่ยมาเว้นทายนี่อะไรเชื่อไหมกันอยู่ล่ะจะมาเอ็ดดูเขาหน้าที่ชี้เลยสเกตตัวเอามาชีตะลุงนี่โอจีบีอ่ะตัวเจ้าไล่เช่นเช่นเดย์ฮู้เลยฮู้ไปเอ็ดจะมาชีตะลุงนี่โอจ้าสยามเชียงเตรียมไว้เอาเนี่ยเช่นเนี่ยมันเอ็มโนมาไม่เข้าด่าเลี้ยงเอาก็ไว้เลี้ยงเพียงทายไล่ไปอ่ะตัวจวบกาแฟจะคว้ากูมาอะไรเนี่ยน้าสูญยาแบบเปลี่ยนชุดอ่ะไอ้ลูกสเกตตัวนี้มันเว้นเสียมาเนี่ยบางมีเลี้ยงเพียงเช่นไม่เ
ဟုတ်ကဲ့ပါလေအခုလူကိုလှောင်နေရလားပြောချင်တာဒါပြောငါလှုပ်ချင်တာလှုပ်မယ်ဆိုရယ်အပြုံးမြူလားတွေ့လားသူစုနေရတော့ဘောကြလို့ပြုံးရသေးရယ်ပဲရှိသေးလူကိုပဲအပြစ်မြင်နေရမင်းကအပြစ်မြင်အောင်မလုပ်နေရဘူးအခုဘာလုပ်နေလို့လဲလို့ကဲပါထားလိုက်ပါတော့ဘယ်ဟိုလာလာမို့လို့လမ်းကြုံပြီးတော့ရောက်လာရလေ အမဝန်ခွဲအိမ်ကိုလာတာလေရှင့်ကိုပြောဖို့ပါတယ်ဒီနားမှာကျမအမျိုးတယောက်အိမ်ရှိရယ်ဆိုတာလေကောင်းပါတယ်အဲ့လိုမျိုးအမျိုးတွေရှိရောအခုညီရတာပေါ့မင်းကနေရနေတယောက်ထဲလာနေရတာမလားရှင်ရှိနေရမယ်မလားကျမဘာပဲဖြစ်ဖြစ်ရှင်ကရှိရနေရက်ပေးပေါ့တွေ့လားတူတာမကြိုက်တာအဲ့ဒါပဲတူတာမိမဖြစ်ဖြစ်ယောက်ျားဖြစ်ဖြစ်ကိုချစ်တော့ပေါ့ကိုရက်နိုင်တဲ့လူမျိုးကိုလေးစားတယ်အဲ့လိုစိတ်
Bale, Shia, Shio, Akura, Mazaidala. Balu, Biomale, Luzua, Dio Binama, Dioga, a mere shin in my mum hold ah. Go near to do a mere shinema, Gogo Rime Shirley, Ado, Gogo, Akura, Bumagangla. Tomato, Bamam, Biorobe, Tigitaina, Nitin, Miore, Pedulan, Tadu, Pibi, Shama, Tomatri Tami Lare, et cetera, Dema, Eri, et cetera, Kule, a bar went today. Do yet the Nari Ball, the Cardali Dai, Tamanale, Bilo Miala, the person Yawli, a dream, a cubetili, Mima Diaga, Tutadu, Yawdalio, Argo, and Ezra, they go the Mayutare Gisata Cupiade, Tomorrow Arau, Lemakel, Dupisi Denario, Tomorrow Jaitrembo, Josani Daddy, Tomorrow Niao Dread, Yawgo Diao, a council Nalin I met at Tanya, Toto, we machine the inner jury. Do tap your owl, Lakella. ที่จะคาร์โร่จะมาเก่ามันยังจริงจะคาร์ดลีโร่เลยจะมาประกาศแข่งซาจัลลิโอตัวน้าเลยไปแต่มาเลยแล้วมาเข้าบาเลยช่วยอะไรมาเข้าบ่าวแต่สูบาดบ่เลยบาดบ่ว่ามาเลยกูจะดูอากูจะเนี่ยมันก็เลยจะเอากูมาเลยลูกพี่นี่เลยเช่นอยู่ซาริโอจะมาเอาเรื่องกูเนี่ยแล้วแข่งในเรื่องไม่รู้มั้ยเช่นเทียนยาละอะไรสูไม่อยากจะเตะลงกูไปส่วนซาไม่ใช่มีกูดูเดียวพิจารณาละเช่นจะมาเอามาทุนอะไรบ้างเนี่ยมาเข้าบุ๋นอ๋อ ตัวจ้าไม่เอาทุนนั่นเสียจ้าเลยไม่ใช่หรอแล้วก็ยังมาไม่ได้เอาแต่ไปเอาไม่ใช่หรอวะที่โลกานี้จะมาเจนนั่นเสียกว่าจะมาตรวจสอบพี่น้ามาพี่ตัวจ้าชินเองแล้วก็ยังเจนนั่นเสียรีจีบ้าเว้ยไม่มาหนีวิเชื่อพ่อเบี้ยวจะน่าเลยตัวจ้าไม่พี่น้ามาไม่ได้ตัวจ้าแต่ลองชินเองเลยไม่รู้มั้ยไม่เทียนยาละอืมอะไรบ้าสักอะไรเลยตัวจ้ามาเอาไปลงเมนคลีที่เอาลูกตั้งมาทาร์เลย ตัวนี้จะมาชุดดูเลยชุดดูเรื่องอะไรจะต้องลองดูดูในบุตรจะจูซานี่จะทำให้ผู้หลังเราตัวเป็นลูกสาวมีวิปยอะไรจะมาเลยตัวเราเอริสกาวป้าเอาเช่นมาไม่ใช่เว็บพี่เขาทำอะไรเช่นส่วนไหมจะมาจูดอโอ้หน้าเทม่าอ๋อนั่งดูอะไรมาวะน่าเจนส์วะทุนเนี่ยแค่ไหนอาเจนส์เจ๊เราตัวเนี่ยไม่ยิ่งมีหรอกป้าพี่ตัวอะไรป้าสกาวมาเลยมาพี่เราเว็บยังแต่ที่สี่ตัวเรื่องจะมาว่า ตัวที่ไม่แค่ไหนนอเรลีดามิวเน่ไม่ลาวาเลยอันนี้ไงงงตลอดเพียงนี้จะมาเอะอูกาวมอบยาไลเจ้แต่เป็นแม่จะมาเมียวมาเนี่ยยี่สารีเชตัยนี่เอาเนาะจะมาไม่ยอมตัวเกเรตัวเราและมีใจเย่เลี้ยงเอามาจะมาเนี่ยยี่สารีกูตีตีช้าช้าด้วยชีตัววาเลยอะคู่เอร่าป้าพี่จ้าเลยตัวเราไอ้ลมมันลงเนาะตัวเราไม่ใจบุจะมาบ้านลงนี่ลงเลยไม่งูเรามาเลยมึงงูบ่าวงูเรศรามเนี่ยยี่จ้าละ
怎么不妈妈也站你路嘞？怎么啊？看来这条路是个难路标来着。这边妹，怎么我见你那个哥哥哥了，没来伢子哦？没咋的有嘞。这边妹，都咋的？这哥哥特别来，没得咋帮我了吗？哎，你问你的妹一点呀，出咋子来了吗嘞？都咋标了好啦？怎么都看来走这条路被上上进来不要？为你的那一位哥，来看那盘嘞，看这阵不都别来帮嘞？给，阿姑是的啦，没事了我们啦。没注意考虑啊，哎，让我谁过年生了呢？不要，可累生了呢。找吧咯，什么表白呢咯？怎么谁的让我们在那边？都把嘛什么表了哦？哎，一阵伢龙，怎么？哎呀，他妈，路来人来呢，都不路嘛哪么来来安排呀嘞？都有啥嘞？注意考虑个，怎么不路嘛来么没着哦？都撇钱的伢嘞个，不路伢嘞嘞？都来看他伢嘞个，把嘞嘞？怎么话我们不对伢的哟？怎么过去都讲我倒嘛？对对，恰恰地瓜没伢嘞，没嘛地要打撇的？怎么哎路撇没有个来么看来哟？怎么路经个嘞，吃都不话个？这路没有一三五嘞，来么看边来呢？注意考虑啥嘞呢？边来你伢没有么好不？怎么路在哪个？吃看就亚木瑞，在哪木瑞？阿里他个有啥木瑞偏那里嘞？这都不话没有偏巴人。哎，萝卜话没有，怎么得查有车个嘞？小子，不偏来弄啦？都是呀，你吹两种木子种的呀？怎么没下来弄啦？哎，萝卜都不话没有嘛？怎么不老提要提看比较？你查不亚马来嘞？怎么不讲都偏是在哪里个？阿在哪种来用你个来当嘛？都话怎么我把路面哪来么偏来亚来嘞？这都得要呢，这要咋嘛？阿路阿松啊，哪来木说话呗？都没得有啦，没好地方哦，都地方嘞。都话怎么他讲嘛？哎呀呀哦，不必要地嘞，对吧？他们没，都怎么也看啥子的哦？奶奶嘛哪来么偏来个哦？都没人爱咋子个嘞？这个王三个嘞？都别让嘛怎么哪来偏嘛么好不？怎么哎呀他讲的路来他来也呢？这了风是要开得多的少多来的？怎么都是有风色不要？怎么看上你呀？哪里个表表来呀么啦？都话哦，阿拉表表来用嘞？怎么我哪来偏嘛么路啦？啊，阿拉路路偏来嘛嘞？都话怎么我哎路没有路来哥哥呢？哪来偏个嘛咯？怎么这路没有长嘛？忙着被人抓看上你呀嘛么好不？老宋喏，怎么你来没得风能白个？伢生的那一头叫你为么？风话这道理可来呀嘞？哎，表你在为呢值班嘞 ？Hello。阿蛋啊，哎呀，家你个木梳都差来嘞，阿蛋牛，没真来哦。怎么我这要要个，你等别嘛下了没？不都嘞，风可不要表哩，我吧。怎么蛋啊，怎么过来着？慢慢没来呢啊，终于不要出家多嘞。喂，你不露皮了嘞？我不露嘛，哎，露嘛表都哩呀。哈瓜，你哭我好闹你啦？你白菜弄哦，哎，露表不露咯？没好过，没好过。而且呀，我啥也拉皮皮哦，啥好拍照呗，皮皮，这酷酷老内罗么 A 皮的，啊酷我 A 的，大妹妹，我谁的呀？我多多六内三内咋的？你把人骗你啊嘞？怎么这个人哦，都代表什么文章哦？什么时装那位？我这阵子没你真贴真，我哦都那么来，我都要耶。怎么等我奶奶订完多少人？哎呦，你还为哪来比来不？你都有钱给比比呗？你我好细数你来，没数吧？我你老早的妈妈的，这位妹，阿里一桌吃哪的苗？你看啥嘛呗？你妈昨儿个这半个没收哩？你果然水菜他给阿姆萝卜？你我好老那边 ？No， 我你哦，老妈们老妈哦，阿里给啥人呀？屁股屁呀嘛？屁呀嘛？我又问我表表你呀？老老实嘛？阿里用我们家姐用哈？我好的姑姑表表吧？都那伢子要那要公文嘞嘞，哪来那麻烦喽？你看我们表皮哪样啦？你怕骗你啊嘞？喂耶！都是呀，以前在地表多皮喽，怎么吃呢？都等我几年皮哦，来那来嘞。我好都啊，可怜死你嘞！以前谁雇人来嘞？我谁雇人的最好的？哎喽，谁雇人的喽嘞？我谁雇的是哪里哦？别嘛拍地皮哦，我啥好条件你也无？我谁雇人阿妈啦？谁个人没过啊？我老白哩，俺好俺说了哪样？都话你有啥么子开用啦？哎，老了么好吧？都话俺哦，不话阿妈干这一桌，老的姑姑老爸嘞。哎呀，那是俺老年的老哥，都说俺来这边么好不啦？都表达嘞好这边哩。你呀，俺用伢妈啥意在这度么啦？都这样嘛，也是谁差么？谁歪的姑姑咯？谁差的呢哩？俺表姐呐，帮忙问问下那边老的姑婆。俺
Maru along, oh, Pio Amesoya, Maru along, Lodkuro Shitene. Nenu along, how Nale, my pizza, oh. Nem money, we. Tu neo Nale, Malayaro, tu betime, Dime, Maro neo Nale be bare, Nale be mele, Nelotan our wrong, ah, Pio Biama, really. Matemare, ne pitu dal, and ne bomanga lube, trivi apsemabo. Ay Lula, ay Lusura, tiza Lula. Ningao geniala, we. Mahopao, Machetuanga Yonji Janaba. Ludiao, yes, say teo. Now Ludiaga, says that I'm a dina, uha. Case it drains at Diabo Zuro, never on my mulinet, grab your own in the popola. Lurai Luraima, go can you tenet go she, eh? Bio, pure to pure de, eris a gaja, Madilum Pietuara. Doria Vega, Tapin Tatan, Jalayari, to let a mazan, eh, Pieti, say by Janivine to rain. Duda, maybe my men at Dudu, Tatalon sheep in Ilumia, maintaining are it. Arapas a guy lay ha. Eris a guy you, a cool old pian pure haradown, my embedding had a little theorem. Tama, Tasella in the Baudigo, Lenetopia lion, eh? Don't you need it at the neve, three out of Yanis and Tiabari? We, Ningoniala. Eh, hold eh, Mangoni, eh? Ma duda moni abi, three aye, Mabulo amale. Ne, eh, lido. Nga ei lai lo mo len lai yin le a ri kai sa yang hao chang lan ne yo ma be tu ri ya nga ba sat lo ha ma le ei lai no la ma be sai ji ji len len phet twa bi so yin a ri saka o ba lo dai ban ne pyo de so ra ne ko rai tu o tei cha me ji lai bo ei lao shin ne phie shin ni shi yo ma ma hou bu nga ti ba de ei lo lo yin phet de so nga ti ba de ne nga o shin ni ya tei cha bi we nga o ei lo ma pyo ma ne tu ri ya ye Massitema, Elo, me like this way, Shara, Tibi, me. Tusia, Namalo, and Epimu, Nadra, Nazin, Kanzame, Epimu, Retramao, Mananema, can I am a shuli? Lady, light away, ah, near the gale, let Taube, Dobby, Dobby, my Adome, near Nelochana, the Lodo. Phone there, the DD, a semi-pian, maybe, or get out to our gave you today. Hold day, not the gale, let Taube, not two, the day inside, be not made an hour, not a load things on my Arabi. Hoday, but do me go me a me. May I do tap your ario namale, oh, do tap yours and ah. May that go go go, ah, go and a ludi up your mess way. May an arm abadu shishi mishishi, may drop the nam hold all. Pay to darle ludati aweli. Oh, pure me solution. A day jamatina and a day jandi yao. Pay ten yaw lammer lamati, mluns and I only. An epsamale to da shita mashima. Canani so and amate dao, pure audila. ตัวอ่ะจม้าโอ้คลิติยอกโกซาရှင်းပြတယ်လို့တေးချာတလုံးချင်းစီပြောပြရင်သူမျက်လုံးနေရာလဲဆူရှာလုံးနေပါတယ်သူပြောချင်တာအဲ့လိုအထိပ္ပယ်ဆိုတော့ဟုတ်မှာဟုတ်ပါမလားအိုးဟုတ်မှာပါဖေသူတာဘယ်တော့မှလိမ်မပြောတတ်တဲ့ကျမယုံကြည်ရတဲ့ချစ်သူတယောက်ပဲတေးချာလားအဲ့လိုအထိပ္ပယ်နဲ့ပြောရဲဆိုတာကျမစဝေစွာဖြစ်နေသေးပုံနဲ့မေးလိုက်တော့သူနည်းနည်းတင်းသွားပုံရတယ် จม้าโอ้ไซจีเนียกานี่ตะเผ็ดกูเนี่ยน่ะล้วยตัวบาริจม้ามาตัวมันตีโลตะคู่คู่เปลี่ยนพี่รอพาเทพุเจญญะนี่ซินมาเว้ยตัวอ่ะจม้าเผ็ดกูเปลี่ยนเล่นละเรเมนตีมาวะเผ็ดตุดาสกาตะข่อตะเกไม่หุบเบเนเลกงคันอะทุทะเพ็ดอะเฉิงกงคันพี่รอไม่เปียวตะตาวเมนตีมาวะจม้าตีบาเรจม้าชื่อยงมาเรตุดาโอยงอ่ะเมโลเมอ๋อไม่เปียวอูเนาะดาใบแม้ตุดาสกาตะข่อเล่ญญาเปียวไล่อ่ะมาวนลีเดหุบปีล่ะ จม้าโอ้ติติญญญเนี่ยตะลงจีนเปียวนี่แหละตุ๊ยเสิทธิ์เนี่ยอมูยาမျိုးจม้าอลอนอาจาบาเรไอ้หลูกุกุโกยงจีมุอภิชีนี่แหละหลูเดียวปုံซันမျိုးจม้าแลโลจินมีบาเรดาใบแม้จม้าอะริเกษะติติลิตะคู่อ่อมายงจีแจอภิเนี่ยเลุ่ส่องไหนบ่ตลอดลีต่างมาคักแคล้นนี่แหละจม้ามาตรีเวมุฤซวยซวาผิดมุฤตาญาปยานี่แหละ จม้าผิดฉินเกราคู่กูโยงจีมุฤเนี่ยปี่ฉันนี่แหละเชียนยึดตัดได้หลูเดียวปုံซันမျိုးจม้าရှင်းလို့မျိုးဘာလို့မနေနိုင်တာလဲမသိဘူးจม้าတယောက်แท้ပဲရှိနေတလို့အဝေးကိုငေးကြည့်ရင်ခက်တိုးတိုးရေယုံပြီးတော့သူဟာတက်ပြင်းကိုချလိုက်တယ်မင်းရဲ့အုံနောက်တေးတေးလေးနဲ့သူတာစဉ်းစားနေရတယ်ကိုတဝက်တောင်သိနိုင်မှာမဟုတ်ဘူးဒီလိုကြပြန်တော့လဲจม้าမခံနိုင်ပြန်ဘူးမိုင်းထွေနေတဲ့မျက်နှာချက်ချင်းပဲစိတ်တို့သွားပ
ตีนี่ยังบอกเลยที่โลละต้องทำยังไงเราเอาหนอมาหุบเอาจะไม่แม่ตัวเราจุยแต่เราดอไม่มาจุยไหนนะแม่ไม่มาละจะมาเยอะที่ยังเปลี่ยนไปว่าที่บ้านเสียสักชาบานลงไปอ๋อเนี่ยสาวทุเรียดาจะไปกูเล่นในไรยังไงตัวเราหน้าอย่างตัวเราดูโลเปลี่ยนไปมาเลยโอ้ปลุกไปพี่เจ็บปะจะมาตัวเด็กแดนซีสูรุไม่ยังละเอาเช่นนี้มีอะไรก็รอตีจ้าแต่ตีจ้าลากันไป
ပါဦးသူတီမတေးပါမလားတကားခောက်တန်ကအစမပြတ်ထွက်ပေါ်နေရကြောင်းကွန်ပျူတာရှိမှာအလုပ်ရှုပ်နေရကနေမတက်ထားရလိုက်ရတယ်နေ့လယ်နေ့လောက်ကိုကျမထံကိုမြည်တီဧည့်သည်မှလာလေ့လာထားမရှိဘူးဖေတူတာလည်းဒီအချိန်ဆိုအလုပ်ထဲမှသာရှိနေလိမ့်မယ်ဟိုးရင်ကသူရိယလာတတ်တော်လည်းဖေတူတာနဲ့ဆက်သူတွေဖြစ်ပြီးကြတဲ့အရာကျမအိမ်ကိုတစ်ခါမှရောက်မလာတော့ဘူးစိတ်ထဲမှာစဝေစဝါနဲ့ပဲတကားကိုဆွဲဖွ
ချက်ကိုခံထားတာကြောင့်ကျမဒီလိုမျိုးရဲရဲတင်းတင်း ဖွင့်ရခြင်းဖြစ်ပါတယ်။မြင်လိုက်ရတာကကျမထင်မှတ်ထားတဲ့ရောင်နီ ဒီကောင်လေးကျမအိမ်ကိုလာစရာအကြောင်းကိစ္စမှမရှိဘဲဘာလို့များထူးထူးခြားခြားရောက်လာခဲ့ရလဲမသိဘူး။ကျမတန်ပါကြတကားတစ်ဖက်မှာရက်ပြီးတော့ဒီအတိုင်းငေးကြည့်နေမိတယ်။မမအဲ့တဲ့ဟိုတောင်တကားဖွင့်မပြီးတော့ဘူးလားဗျ။ကျမတို့ကိုမျက်မှောင်ကြုတ်ပြီးတော့ကြည့်လိုက်တယ်။ကျမကိုသူခေါ်လိုက်တဲ့ပုံကသိပ်ပြီးတော့ရင်းနှီးမနေဘူးလား။ဘာကြောင့်ကြည့်နေရလဲမမရဲ့။တကယ်ပဲတကားဖွင့်မပြီးတော့ဘူးလ
ဒီထက်ပိုတင်အဖို့တည်းဖြစ်ကုန်မှာဆိုရာကြောင့်ကျမတကောင်ဆွဲဖွင့်ပေးလိုက်တယ်သူကအင်ဂျီရီရသွားပြီကလတ်တိုင်းပေါ်မှာကြုံကြုံလေးထိုင်နေပါတယ်ကျမတတိထားမိတဲ့လောက်ကတော့ရှောင်းနေစရဲကောင်လေးကလူဟာပင်ပင်ရှေရှေနှက်ခမ်းပါပါနာဒန်ဆင်းဆင်းအသားညိုညံ့ညံ့လေးဖြစ်နေတဲ့အပြင်လမ်းလျှောက်ပုံကလည်းခန်းနွယ်မို့မိန်ကလေးတယောက်နဲ့တူလုံးနေတယ်အထူးသဖြင့်အရိကောင်လေးရှိမောလိုက်ရင်ညီ
ไม่ได้เอาเพื่อนอะไรมาเองมาม่าพาลงนี่อะไรงาสายนี่นะแต่ส่วนเอาเชฟเชื่อตัวเราบอกเขาละท่าไรบ่หรอแม่แม่เองเนี่ยยังนี่วีเองเนี่ยยังนี่เอเดียวหรองาไอ้ลุงอยู่ซีเอาเชฟมาพิเศษจะมาจะมาตู้ชีจะได้ยาทันกูมาเว้นทันไรเด้จะโน้กาแฟได้บ่ละใช่บ่เลยกาแฟไม่เป็นเพื่ออะไรแม่เนาะเนี่ยนะบอก ตัวอันยันตาสว่างเงียบไปเลยจะมาตู้จวดกาแฟจะค่อยกูขึ้นมาลีเบียเพียวไปเลยเด้กาแฟอยู่จะงงจริงสิไอ้ยาตาแคมป์อยู่ตอนนี้เนี่ยเช้าหนิวจีบีรอจะมาบอกพี่เห็นกาวมาเลยทวีตอนนี้มีเด้จะมาเนี่ยยังนี่จ้ามาทวีตรูปพี่เสียภาษาก็มาไม่ใช่อู้ตัวด้านเนี่ยอ๋อทวีตเด็ดละทวีตไปเลยอะไรไม่กงเลยจะมาบอกว่าไม่เจ้าจะมาเนี่ยยาเด็กอะแต่เล่าเนี่ยไม่ได้ละไม่ตีไปไหม ตัวอันยันตาสว่างเงียบไปเลยจะมาตู้จวดกาแฟจะค่อยกูขึ้นมาลีเบียเพียวไปเลยไปเลยกาแฟอยู่จะงงจริงสิไอ้ยาตาแคมป์อยู่ตอนนี้เช้าหนิวจีบีรอจะมาบอกพี่เห็นกาวมาเลยทวีตอนนี้มีเด้จะมาเนี่ยยังนี่จ้ามาทวีตรูปพี่เสียภาษาก็มาไม่ใช่อู้ตัวด้านเนี่ยอ๋อทวีตเด็ดละทวีตไปเลยอะไรไม่กงเลยจะมาบอกว่าไม่เจ้า จะมาเนี่ยอะไรกันแต่เล่าเนี่ยไม่ยาละไม่ตีอุศวิเม่ชุดตัวเนี่ยทวีปล่าสุดเลยไม่บุมาเก่าเนี่ยไม่คงรู้ด้วยชุดสามีเองที่กังเลียสก้าพี่นี่เป็นยาวจะโตลีรอลีลาเต็งยาออกมาตีจ้าไปบาลูไอ้ลูกไม่ยาเลยไปยังไม่เข้าบ่าวที่กังยามาม่าสียาวนี่เราจะน้องสีจ้ารอจะเชื่อลีมาเว้นมาลาลูลีงานนี้เราเช่นเต็มไปไหนมาตัวมาเอาลูกจะเป็นสุรอจะโตเล่เป็นแม่ชายไปมาเลยมาตัวพี่บ่าว อะไรกันวะจำโยบยาตัวมีตาสัวไอ้เราเช่นตานี่อะจังตัวเล่าลงนี่เดียร์ลีจะน้อพี่จะน่าที่เราโยตัวมีตาสัวสีวายเนี่ยบ้างมันพัฒนาเด็กเราเกิดตัวเล่าหนี้เราเปล่าหรอวะตัวอะไปทุกคนยิ้มมาปะเวเนี่ยตัวเช่าบอกตัวยัดจีจันเนี่ยลุงเลยไอ้เราลุงเดียวกับจำโยลงนี่อะไอ้เราสิอะเราเต็มชีบ่าวไม่หรอป้าเล่าเล่าเลยจะน้อว่าแต่นั้นจะหนี้อะเปล่าอ๋อเฮ้าล่ะป้าแต่นั้นเลยสมมุติเราไม่รู้เลยอ๋อ จะมาแต่งอ่ะเราไล่แต่มีพี่ตัวเราไม่ติดอยู่เช้านี้จะมาอุ้มยี่มาจูจีบีอ๋อไปเลยเช้าจ้าลี่อ่ะสมมุติเราไม่สู้เราหน้าละตัวจีไรฮอเจอรี่นั่นไม่ใช่ซาเต้าใส่เนี่ยเต็มมอรี่อาลงมาเอาเมียนี่อ่ะเช้าจ้าลี่สมมุติจีบีตีบาร์เลยจำไม่เหม่งป่วงอ่ะนักเรียนนั่นเลยมาละไม่แน่ไอ้ฉันไล่ไปรู้ปะมาม่าเลยจะช้าดูเรื่องจูดูไปจะน้อยจีนแค่ไหนอยู่จีบีอ่ะเช้าเนี่ยดูเรื่องหาเจนี่มาละ รู้ไรอ่ะไอ้รู้ไหมจะน้องเบียวจานน้องจะน้องใส่ตัวเบียวดีจะดูเรื่องทุบยาจ้าเบียตัวเย่เป็นแบบไรเดี๋ยวเช้าจะดูเรื่องเนี่ยที่เนี่ยนี่เอาจะมาซาดูเรื่องอะไรอ่ะที่ทำให้แกว่าเลยจะไม่ดีจะดูเรื่องกูป้าจังตัวทุเรศรอจะมาใส่มาเว้นซาเกี่ยวจะดูเรื่องเนี่ยสรอลุงเนี่ยใช่หน้าบ่เบียอ๋อไม่อ่ะที่ได้เป็นเนี่ยทุเรศละจ้าบ่ตัวจ้าทุเรศเนี่ยจะน้องเล่จะดูทุบยาตัวละอ๋อไม่รู้ว่าจะดูทุบยาเอา
ပေးတူတာရဲ့ကြောကုန်းတပြက်လုံးမှလည်းတတူးရဲ့အပြည့်ရှိကြောင်းကျမဟိုတလောမှတီးခွင့်ရခဲ့ခြင်းဖြစ်တယ်။ဟွန်းရှင်ကြောရီမှာတတူးရီထူထားလား။အလောက်ကအပြင်ကျမအိမ်ကိုသူဝင်လာစဉ်အရင်ပြန်မနေရကြောင်းကျမရေချိုးပြီးတော့မှပြန်ဖို့ပြောရကြောင်းသူအိမ်ကြီးကိုချလိုက်စမှာတွေ့လိုက်ရခြင်းဖြစ်ပါတယ်။ဟုတ်တယ်လေတုံးနေလောက်တောင်ရှိပြီ။ကျမလက်ကဟာတစ်ခုပဲရှိရဲ့ထင်လို့ သူရဲ့ညာလက်မှာထိုးထားတဲ့ကုန်ပစ္စည်းတွေမပုံတင်တဲ့အမှန်တရားပါကုန်လေခဏလေးတွေသူ့နေရာမှာသူ့ငွေနဲ့ငွေသက်ကလေးကိုရေးထိုးထားခြင်းဖြစ်တယ်။အဲ့ဒါလေးကိုကြည့်ပြီးတော့ကျွန်မပြောလိုက်တော့သူကပြုံးပါတယ်။အဲ့ဒါတတူးထိုးရင်ဘလို့နေလဲဆိုတာသိကြလို့အစမ်းထိုးကြည့်တာ။မကြိုက်ပါဘူး။အဲ့ဒီလိုတတူးကြီးတွေကိုလူမိုက်ကြီးနဲ့တူတယ်။သူတို့ထိုးထားတဲ့နေရာတွေကလူမြင်နိုင်တာမှမဟုတ်တာ
ตัวเราเนี่ยเราไม่ชอบเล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 ยเราไม่ช
ตัวเองเนี่ยเพื่อตัวเราจะมาตีท้าลายมีเองจะมาเอะเปล่าเนาะสกาจะคงเจ้าตู้เย็นเนี่ยมาพูดเท็จตัวเมนเซนเนาะจะมาตะเกียบเวสีมาเก่าเพื่อมีมาตีจ่าเองบาเพื่อตัวเราเลยงาสกาลงตัวเราละมามีอะไรลงเนี่ยมาช่างนี่โอ้ยเอาใจเดียวลงมันยังเกี่ยวบ่เฮ้าละมาเฮ้าเปล่ากว่าไม่อะไรทำไมมามาจะน่าอุบิวอะไรเด็กสกาจะน่าอุลังอะไรจ้าเนี่ยบาทูมาเลยเปล่าไอ้ดอกเมนเสียสูเรบ่ดีลูละ ท่าไรบาร์เบียจะน่าว่าคุณลุงมีตะกุดกันเนี่ยกาแฟได้จ้าเจ้าจะมาเลยแล้วเทมากันท่าไรกาแฟกูเอ๋ก็สวยบ่เปลี่ยนใจอะไรเนี่ยตัวเนี้ยนี่ท่ายังไรจ้ะจะมาเลยช่างยังไปรอท่ายังไรไม่ได้ไม่เปลี่ยนน้ำมันหรอกล่ะโอเคจะมาตัวตะคุกเปลี่ยนอะไรเดี๋ยวนะจะมาตัวสกัดตะลุยเวจันเนี่ยเปลี่ยนอะไรจ้ะมาเข้าป่าวหรอเชื่อมยาเดี๋ยวนะป่าวมาจะมาเส้นซาลูไม่ยากเกี่ยมาช่างนี้จะมาเห็นยังไงเนี่ยเปลี่ยนกวนตัวไป
ตัวเงี้ยเจนเดียวกูจะมาดิลูมิโอซีน่าเชฟเชตัวอ่อนเพียวไล่เจสราดาตีตัวเกย์เนาะจะมาโอ้กลูเพียวอมเลมติวตัวอ่ะตัวเงี้ยเจนิโอตีเพียวอลีชาโลเนลูมาโฮปาละทำไมแม่จะมาตัวพงเกย์มาทาเจงชาวนิโอดีชาวนิโกตัวตัวเพียวเพียวโลเอริเชนจะมาตีอะไรส่วนจะมาปูโลดังมาตัวเซตัวตัวไหนเนี่ยปะถ้าสูไม่เพียวเลยปองอ่ะชาวนิโอไม่สิวลาตัวเลยปอที่โลละ ตัวเมียน่ะจะส่งดูคู่กูจีเจที่แลนด์ตัวเรียบงจะมาอภิเษกดูคู่เราทำมีเนี่ยคลีที่ยาวประมาณจังเล่าตัวไปเขาเดี๋ยวเลี้ยตัวใจทีนี้อ่ะพัชมาส่งน้องมาหกูโฮที่อากาศจะมาสุภาพมากกันเนี่ยเพียงตัวนี้แหละมาส่งเยอะเดอ่ะเท่าเดียวเลยเยี่ยมยานี่เนาะจะมาด่านี่เลยจ้าเนี่ยตัวเจมเองที่อยู่ไรปุระลีเองเอากูยาวตาดังมาไม่เพียงดีเว้นเนี่ยตัวคู่กูได้บาสวาเนี่ยเองมาก็ฟีได้เลยอ่ะดีเอ ไอ้ริกิสาวเมียบาลูเงาสักเดียวมาเปลี่ยนอะไรกว่าตูเลยแต่นุ่นยามูเลยไม่ใช่ปองมาเลยมาหกเป้มาหาเจ้าเจริญสวัสดิ์ทบลายทำไมแม่ตูเมียน่ารอปองมาน่ะจะมาอภิเษกชีเดียแข่งจะยาวประมาณตูเชี่ยมาไม่จงมาลงเนี่ยฉันเองมีบารีจะมาปามาลูเลยจะมาบารีมีอามาลงมีลูจะมาเอาดิโลลีแต่มาเนี่ยลาอ่อนยาราเลยฉันเองมาเอาเฮปิโอเมียจะไล่ฉันไปแม่สักเกลือนี่อ่ะนอกจากนี้ช่วยจำเราจะมาตูโตตาช่วยเนี่ยเจ้าเล่นเด็ดเช็ดตัวเดีย
งานเนี่ยมาใส่มาอู้ลูกไม่เป็นรู้สิกูเรียนเนี่ยเปลี่ยวเลยจ้ะเลยฮะเรื่องวุ้ยฉันจะมาเอาเอลูมาออกมาเนี่ยจะมาเนี่ยไม่ได้ขอไปรอออกเหตุแข่งยัยแบบพี่ลูกไม่มาตีปูไปรอนานจังจะได้ตัวจะมาเอาเอลูที่ออกเหตุสยามลูกจะมาเอ็งหัวเจ้าหนี้ยาวหลังแกได้เพียเพียนักกูลงมาจะมาไปรอกันเนี่ยมาปาราอู้ล่ะจะมากูจะมาเลี้ยงเปล่าลงมาเองตัวว่าเอเดียวนี่เนี่ยไปเจ้าหลังแกได้ปะไปรู้ไปเนี่ยสุดเลยจะกำมือเชื่อมต้องมา
ဒါပေမဲ့ဒီနေ့ဒီအလုံးမဲမင်္ဂလာပါရှင်။ချန်နယ်လေးရနေပြီးတော့မှာကျမတို့စူးစမ်းကြည့်ပြီးတော့မင်းကွာမင်းမဟုတ်တော့ဘူး။
ตู่หมูยากะฮะปกติแท้มาทุช้าดอเลยตู่ลีเตอรอตลอดเลียวดอตาถั่นในบงยาเรอะริดอตารีอะตู่ติงเงินเจนชาวนี่โอถั่วเดดอตารีล่ะจม้าบ่มาဖြစ်ပေါ်နေရဲ့တဝင်းတုံမှုတွေလားဆိုတာဟောจม้าလည်းသိချာစွာဝေခွဲမရခဲ့ဘူးမင်းဟောငါဘာမှမပြောချင်တော့ဘူးမင်းဘာသာမင်းလှုပ်ချင်တော့လားလှုပ်တော့ငါပြောလို့လည်းမင်းကပဲတော့မှနားထောင်တာမဟုတ်ဘူးချန်ခုံတက်တက်ကောင်ကတော့ခုံမှာပဲရှင်းရှင်းစကားဘယ်လိုပြောလိုက်တာလဲ เมียตุเรียเนี่ยเสร็จแล้วเราตีชาไม่ใช่ไหนดีเว้ยเนี่ยนอกแท้จะยาวเนี่ยตะดิ้นแทบไปแล้วถั่วมาမျိုးไม่จောက်ตาတော့งาอั้นอ้อเลยบลูเว้ยဖြစ်ๆเมียบาตาเมียบลောက်ไปลุ่ลับไปแล้วป่วนเล้นเนี่ยเมียมาตะหยอกกว่าโหลแข่งอยู่ท้าပါซิป่วนวินจินสรเราไม่ทะลุไม่อยากกว่าจม้าบาริเมียลงไม่ลุ่ตะหลอกตองอ้อเฮ็ดไปแล้วสอก้าเนี่ยแหละตุตาเยจม้าอะตางอ่ะดอตาเนี่ยงูตันย้อสลากเก๋งจม้าอะตางงูร้อมแม่เซเซเญ่น
အကောင်းဆုံးဖြစ်အောင်နေထိုင်ပေးခဲ့တာပဲလေ။ကျမရဲ့အနာဂတ်လာပါဖို့အတွက်ကျမတို့သစ္စာရှိစွာချက်နေခဲ့တယ်လေ။အဲ့ဒါကိုမှသူမယုံကြည်ဘူးဆိုရင်တော့ကျမပါဆက်လို့ရအောင်ပါတယ်လေ။ရှင်ပေးသွားမလို့လေ။ဟနစီဘီဖြစ်နေတဲ့သူ့နာကိုကျမအပြေးလေးသွားပြီးတော့လက်တစ်ဖက်ကိုဖမ်းဆွဲထားရင်မေးလိုက်တယ်။သူမျက်နာကပြုံးနေတယ်။သူဘလောက်ပဲတော်သားထွက်ထွက်ညနာတစ်ချက်မှမပြတ်အောင်ထိန်းထားန
จม้าอคูแท้ๆแม้จูเล้จ่าตัวเราแม้หลุดยาวโลอะตันตูๆลีเนี่ยตู้โกจ้องแบนตูชูไล่จิงจม้าอ่อมาจิโลမျိုးเอซะแต่อะปุ่มูรีเนี่ยอนัยปายปิ๊ดตู้โกถั่วกว่าตั๋วแกะไม่ปิ่นနိုင်อูงาเปลี่ยนจิมีจม้าแม่หีรีบ้าเปหมอโกเดเรซะซีซั่นจ่าลาเรตู้จุกเนซุตะไล่จิงงูราวตู้ตึ่มมอมแม้จม้าตีบาเรทะใบแม้จม้าแม่หีรีกะจม้าโกไรไม่ต้าซีไล่နိုင်แกมาเวงเม็งง่าอ่อบ้าผิดเสียจินเนี่ยละ သူစိတ်မရှိတော့ဘူးဘလို့ပဲဖြစ်ဖြစ်သူပြန်မသွားသေးတာပဲကျမအတွက်ကံကောင်းလို့နေပါပြီကျေးဇူးပြုပြီးတော့ဒီလိုတကားဝိုင်မှာရက်မနေပဲနဲ့အိမ်ထဲကိုပြန်လိုက်ခဲစေချင်တာပါဒါပဲလားမင်းဖြစ်စေချင်တာငါအိမ်ထဲပြန်ဝင်ရုံပဲနော်ဟုတ်လားပြီးရင်ကျမပေါ်မှာဘာတန်တရားမှမရှိစေချင်ဘူးလေကျမဘာအမှားမှမလုပ်ခဲ့မိလို့အခုချိန်ထိကိုကိုကိုယုံကြည်နေတော့မယ် သူတက်ပြင်းတစ်ချက်ချပြီးတော့အိမ်ထဲမှာပြန်ပြီးတော့ဝင်ထိုင်လိုက်တယ်ဘာမှတော့ဆက်မပြောတော့ဘူးဘလို့ပဲဖြစ်ဖြစ်ကျမဘေးမှာသူရှိနေသေးတဲ့အတွက်ကျမအလွန်ပျော်သွားမိပါတယ်ရှင်ဘာစားမလဲအလောက်ကပြန်ရောက်တဲ့အခါကျမတို့ဒေါသတကြီးပြောဆိုနေခဲ့ပြီးတော့အခုချိန်ထိဘာမှမစားသေးတာကိုသတိရမိသွားတာကြောင့်မေးလိုက်ခြင်းဖြစ်ပါတယ်သူကောင်းခါပြတယ်ကျမနဲ့သူတလောက်ထိပြဿနာတစ်ခါမှမဖြစ်ဘူ
ပြမင်းနိုင်ငံမှာပဲကျမနောက်ဖြစ်ကတ်တွက်ထွက်လာခဲ့လိုက်တယ်ကျမခေါ်တဲ့အချိန်မှာကျမခေါင်းထဲမှာလဲအတွေးပေါင်းများများစွာကနေရာယူထားတယ်သူဘာလို့များကျမကိုရှောင်းနေတဲ့ပတ်သက်မိခြင်းအတွက်တလောက်တောင်တဲတဲလုံနေရတာပါလေရှောင်းနေဆိုတာသူတငယ်ချင်းမဲမလားဒီလိုမျိုးတွေပြောနေတာကသူတငယ်ချင်းရဲ့ကိုကျင့်သိက္ခာကိုသူကိုယ်တိုင်ပဲစော်ကားနေခြင်းမလားပြီးတော့ကျမရဲ့သိက္ခာတရား အဲ့ဒါတွေကိုနည်းနည်းမှထည့်မတွက်ဘူးလားကျမကဝမ်းနေစွာပဲတက်ပြင်းချလိုက်မိရင်ရှော့စားလိုက်မင်းတို့တူတာမစားဘူးလို့ပြောလိုက်တယ်လေစားလိုက်ပါတော့ကျမကိုအဲ့လိုမျိုးကြီးမဆက်ဆံပါနဲ့သူတစ်ဖက်ကိုလှည့်သွားတယ်ထက်မငင်းတော့တဲ့အတွက်ကျေးဇူးတင်ရပြန်နေမင်းကိုပြောနေတယ်ဆိုတာမင်းသိက္ခာတရားအတွက်ကကျမရဲ့သိက္ခာတရားကိုပဲရှင်စောကားလိုက်တာမဟုတ်ဘူးလားဖြစ်တူတာရယ်ဘာလို့များစန့်ကျင်ဘက်တွ
ตุ๊ดาเปียวราวตีล่ะตุ๊ลีตังอ่ะลูจีเดียวกะบ้ามาไม่ตีน้ามาเลยเดะคลีเดียวกูตีชาเชียนจานี่เดะปုံမျိုးဖြစ်သွားပြန်နေจม้าตุ๊เนี่ยกระทောက်กระซะแทบပြီးတော့မဖြစ်ချင်တော့ราจองတမန်กาရှန်กาတာကောင်းကြီးပြလိုက်မိတယ်မင်းเนี่ยตุ๊ดาရဲ့အတွေးခေါ်ရီကဘာလို့တလောက်တောင်ဝေးလို့နေရလဲဆိုတာစဉ်းစားလို့မရတော့ဘူးမဟုတ်ဘူးจม้าအတွေးရီ တစ်ဖက်ဆုံးရောက်နေရမှာဟုတ်ပါဘူးရှင်အတွေးရီယာတာခေါင်းနေလို့နာပါဒါပေမဲ့ကျမဘာလို့မှမစက်ကနေထုတ်မပြောတော့ဘူးဒီညအတွက်တော့သူနဲ့ကျမအေးအေးချမ်းချမ်းသာရှိနေကြမှာရင်နွားနို့ရီအေးကုန်မယ်မြန်မြန်တောက်လိုက်လေသူကနွားနို့ခက်ကိုကောက်ကင်လိုက်ပြီးတော့ကျမထံကိုမျက်လုံးတစ်ချက်ပင်ကြည့်လိုက်သေးရင်ကျမမျက်နှာထက်ကအပြုံးနုနုလေးအောင်မြင်တော့မှသူကသပြင်းတစ်ချက်ကိုချပြီးတော့နွားနို့အကုန်မောတောက်ချလိ
ตัวจะกันเนี่ยจะมาจะกันฮะเปลี่ยนดูทัดตัวเจมส์เจดีตัวฮะจะมาเอาสู้ใจจีบีอ๋อตาเลยซาเต้าเปลี่ยนเปลี่ยนน้องสุดเลยจะบอกละอ่ะมาหอบเอาเชียร์เลยจะมากระยากระยานยังไงเต้าจีบีอ๋อตัวฮะจะมาแบบนี้เอาจะเพื่อเลี้ยบอยู่ในดีทวีเม่ตัวใหญ่เกี่ยวเนี่ยแกแค่นี้เลยจะมาเนาะตัวบาลลูลูยังในวีดาตีวีดาวะตัวใหญ่ชุกแค่นี้เท่าไรนะเนี่ยจะมาละเนี่ยน่าตัวประวัติเทวแล้วก็กลายไปเนาะเต้นเศร้าในเกเร ตัวอ่ะอะไรเนี่ยตัวเบาๆแล้วอยู่ไปอ๋อจะมาเอาไปสาวๆจีบอ๋อลามาพานเนาะปุ่มแม่แม่เสียเสียเชี่ยเลยเนาะที่อ่ะก็งอมมือยูดีดีเสียเสียนี่อ๋อเลยมาหอบยองจีจะมาตัวพี่ไปอ๋อเนี่ยจะดูดีไรเด้งตัวจะมาเอาไปลูกไต่แขนสกามยูมาทำแบบยองเราอู้ก้าวหนีโชว์ละละอ่ะพี่มาโมอีนี่เราหึเชี่ยที่เล่นมาเปล่ามาละ ตัวอ่ะเปลี่ยนตัวเองที่มาไกลแต่ยาวจะเบาเหมือนสวรรค์ที่เอาเล็บเช็ดเองได้ตัวมาวะฉันก็โม้บ้ากว่ามาจ้าวเอาถ้าโซโม้ได้มาแบบยานอตัวอ่ะซีซีนี่เจมส์เองจะมาให้ต้องสู้เจ้ากูทบอดูไรเด้งตัวจะมาตีเต้นซีเซนไปทางเองเจเล็บโซเวสเซนไปอ๋อตัวอ่ะอู้ก้าวเจ้าพ่อแฮมเจมาร์เองจะมาตัวเล็กเองอ่ะเนี่ยตัวเบาๆแค่คะแนนสวยอยู่ไรไปอ๋อตัวเนี่ยเนี่ยเช่นใส่มาเจ็บไปตัวจะเป็นตัวซีซีลีรีกูมันไม่จะมีแรงตั
ကျမတို့ကလမ်းဖြန့်သွားတယ်ရှီတုတ်ပေးရလေဘာဖြစ်တာရောလမ်းသွားတာပဲအဲ့လိုမျိုးတုတ်ပေးရတခါမှမခံခဲ့ဘူးအဲ့ဒါကသူ့စီကအငင်းစကားတော့မဟုတ်ဘူးဒါကြောင့်မဲကျမဆက်လက်တုတ်ပေးနေလိုက်တယ်ရှင်းမမေရအောင်မတုတ်ပေးဘူးလားတို့ဒါတိတဆအရွယ်ရေကမမေတခါမှအဲ့လိုမျိုးမလုပ်ပေးဘူး ကျမအောင်ဆိုရင်ကျမမေမေရဒီရွယ်ထိလိုက်ပြီးတော့လုပ်ပေးနေတော့မယ်အမြဲမဟုတ်ရင်တောင်မှတစ်ခါတလေပေါ့သူတို့မိသားစုကအဲ့လိုမျိုးမဟုတ်ဘူးကွာကိုဘသာကိုပဲတီးတက်နေကြတယ်မင်းနားလဲမလားတော့မသိဘူးကျမနားလဲပါတယ်ဖေသူသားတယောက်အခုလိုမျိုးကျမပေါ်မှာနုနုညံ့ညံ့ကျဉ်ကျဉ်နာနာမရှိခြင်းဟာသူ့အနေထိုင်ဖြတ်သန်းခဲ့ရတဲ့မိသားစုပတ်ဝန်းကျင်ကြောင့်များလားသူ့ကိုကျမကနုနုထွေးထွေးဆက်
อะไรสักเอาจีบูเลยมาล่ะไม่จีบูใช่ไหมตีอะไรอะไรก็ไอ้ยังยังใส่เนี่ยนะเขาดาวมาเราสองมาไปลูเทียนเจ้าไปไล่เดี๋ยวสุราอุปยาทาระไอ้รอจะมาเอาตัวไปสักสักปีนี้ดีเลยจะมาตุ้มยาลงเอาหนี้แกสวาตัวต่อไล่ไปรอตัวพยองจีไล่ไปไอ้รอไปตัวนะเขาลูกยังใส่เก่ามาไม่เข้าด่าหนูเนี่ยเปลี่ยวเปล่าเปล่าเลยอะไรมาวะฮ่ากว่าไม่อะไร พวกเราเก่าดีเอพวกเราทริสันเราเก่าหนามาลุงยาเราด่าลีนั่งลงตามไม่ใช่เอทริสันเราเก่าเราลุยยาละเชื่อรู้ลีนั่งลงตามเลยใช่เอองเราเลยใช่ป้าเสียบุญยาใช่เลยน้าสูจะมาเอาเจนเจนานาเนสสันแต่เราพี่พี่ยามเอจะมาอีไปพี่เนี่ยเปลี่ยวเลยจ้ะตัวขัดดีเนี่ยเปลี่ยนจีไรดีเอไม่อร่อยเลยมาหูด่าเรื่อยเตะพี่พี่เจ้าจะน่าเวไม่ยิ่งทำเรื่อยสาวยาวไอ้หนูเวเจ้าหน้าหน้าไม่ละเข้าละ เอามาเช่นเนาะแต่ถ้าเปลี่ยวจริงเดียวจะมายิ่งทำให้สาวอยู่แล้วมันที่ใครเนี่ยเชื่อเราโกโซกันใช่ไหมใจเดือดร้อนมาเลยเปล่าอากูมาเวทแต่ตีวีตีปีนี่วะล่ะตัวเดาเราเอาเปลี่ยวเนี่ยจริงจังตัวเด็กเด็กเราถ้าเราเปลี่ยวเนี่ยจะการีมาหูด่าจะมาตีนี่ยาเจ้าจะมาเนี่ยเราปูเปลี่ยวมอชีทาไรเด้เอาเปลี่ยวเราไม่เข้าเบาเนาะใช่ไหมเชื่อใจเปลี่ยวละดูไรดูไรมาดูแลสาวเปลี่ยวไปเว้ยเชื่อมันละ ป้าจะกลับมาเปลี่ยนมาเปลี่ยวไปจะมาเอาไปสร้างเลโบอันนั้นในตัวเธอตัวเองจะมาตู้หมูยาวอีจะมาละเจ้าเอาให้จีมาเปลี่ยวเจนยังเขียนมาเราเองไปรู้เลยเนี่ยไปไปเนี่ยเนาะป้าเพี้ยนอะไรเฮ้ยเพี้ยนไปตู้ด่านเนี่ยไปมาเข้าไปในบ้านเลยตุรียาก็ไปตู้ด่านเนี่ยไปแต่ไหนจะมาเอาไปรู้มาลูจีเซนเซนกางกางมุมมุมเปลี่ยวสูตรเด็ดลูจียาวตาเพี้ยนเองเนี่ยไงไปรู้มาตัวเองเนี่ยเพี้ยตัวมาเข้าไปเนาะ ตุริยาแต่งอ่ะตุรุติเจ็บเองจะมาเนเน่รอเอ็งเอาตัวเองชีเลชีจะไม่ตัวเองเนี่ยป้าพี่โลดีจะทำอยู่เปล่าอะไรตุริยางั้นสิเจ้ามาเนเน่งานเนี่ยเชนโลไม่เชนี่รอโลแค่สานี่อะไรเอ๋เลยเชนโลรอเป็นพี่ไหนมาเราไม่เลยอะคุโรเนี่ยงั้นเชนี่ยามะงั้นเชนี่เป็นยามะลุยชินี่บีเบตุริยาแต่งอ่ะตุริยากันนี่เต็มเวนตัวเราไม่เจ็บเสียตัวเอง
ตุสิเจมาตะคุกคุโออางเหงเซ่วนเนียลาตุริยากะอเปลี่ยนแปลงจิรอตาญะนาเปียงแต่เปี่ยวแต่เกาหลีเดียวซอซอไปแม้ตะเกเรมาတော့อเมลุโลอางเหงนี่แต่ๆตูตาဖြစ်တယ်အဲ့ဒါကိုကျမသာအတိဆုံးဒါပေမဲ့အခုချိန်မှာကျမနဲ့တူရီယာကအရှင်လိုယင်းနီးဆက်ဆံနေထိုင်ဖို့ကျမဘက်ကလည်းမဝင့်မရေဖြစ်နေမိတယ်ကျမရဲ့ရိုးသားစွာပြုမှုလိုက်တဲ့အပြုမှုတစ်ခုခုကြောင့်တောင်မှဖေးတူတာအပေါ်မှာသစ္စာမဲ့တယ်လို့မျို
ော်ပေါက်ကွဲအောင်မှာဟာနင်ကတကယ်ပဲစိတ်ပြက်နေပြီဟိုအဲ့လိုပဲဆိုပါတော့ဟာပိုဆိုးတာသူ့တငယ်ချင်းရှောင်းနေဆိုတဲ့တယောက်ကငါစီကိုလာလဲတယ်လေအဲ့ဒါအောင်ကတမန်ကရှန်ကသဘောထားတာမို့သူ့ကိုပြန်မပြောဖြစ်ဘူးသူလည်းတိသွားရောငါ့ကိုကောတော့တာဟေ့ငါမှကို့အိမ်နဲ့ကိုနေစရာတောင်မှနေရာမရှိဘူးဖြစ်သွားတယ်နင်သူ့ကိုအရန်ကြောက်တာပဲနော်သူရိယာရဲ့မျက်ချက်ကိုကျမကပြုံးပြုံးလေးပဲကောင်းခါပြလိုက်တယ်။မဟုတ်ဘူး။ငါသူ့ကိုကြောက်နေရကြီးတသက်တော့မဟုတ်ဘူး။ငါအခုမှအရန်ချစ်တတ်သွားတာ။တကယ်ချစ်တတ်လာခဲ့တာ။နင်ဘာလို့ဆိုလိုချင်တာလဲ။သူရိယာစိတ်ဆိုးခြင်းလဲဆိုးပါစေတော့။ကျမရင်ထဲမှာရှိတဲ့အတိုင်းပဲဖွင့်ပြောဖို့ဆုံးဖြတ်လိုက်တယ်။တကယ်တော့နင့်ကိုငါထွက်ခဲ့နေမိခဲ့တဲ့9နှစ်လောက်အချိန်တွေကိုနှမျောမိတယ်။အဲ့ဒါတွေကအချစ်စစ်စစ်တွေမဟုတ်ဘူး။အနေနီးခဲ့တဲ့အပေါ်မှာငါအားကိုးရှာခဲ့တာ။နေရနေပြီးတော့တကူလေးရောက်လာတဲ့အချိန်ပထမဆုံးခင်မင်မိတဲ့နင့်ကိုတွေ့မိတွေ့ရငါတွေ့ခဲ့တာနေရငါ့ကိုဂယုတဆိုင်ရှိခဲ့တာတွေကိုငါတာယာနေခဲ့တာတကယ်တော့ငါနင့်ကိုမချစ်ခဲ့ပါဘူးသူရိယအဲ့ဒီအတွက်နင့်ငါ့ကိုစိတ်ဆိုးခြင်းနဲ့စိတ်ဆိုးနိုင်တယ်သူရိယမျက်လုံးတွေကဆူရှာတောက်ပါလာပြီးတော့တစုံတစ်ခုကိုပြင်းပြင်းထန်ထန်ပြောပြလိုက်တော့မလို့ရှိတယ်ဒါပေမဲ့သူဘာမှတော့မပြောဘူးကျမကိုစိစိကြီးလျက်ကနေဝရဏစီကိုထထွက်သွားတယ်ကျမဒီလေနေရာကနေမထားဘဲနဲ့သူ့ကိုငေးကြည့်နေမိတယ်။ဆယ်နှစ်လောက်ကြာတော့သူကပြန်ဝင်လာပါတယ်။အိန္ဒြေရစွာပဲကျမနာကိုကတ်ထိုင်လိုက်ပြီးတော့โอเคဒီလိုဆိုငါလည်းနေကိုဝန်ခံပေးရစီ။ကျမနည်းနည်းတော့ထိတ်လန့်သွားမိတယ်။ဒါပေမဲ့ကိုဘက်ကဝန်ခံပြီးရင်သူတစ်ပါးရဲ့စိတ်ခံစားမှုကိုလည်းနားထောင်ပေးရမှာကဝတ္တရားတစ်ခုပဲမှလာလား။ကျမညံသာစွာပဲကောင်းကျင်းပြလိုက်တယ်။ငါလဲနင့်ကိုလိန်လဲထားမိတာတခုရှိရဲ့တကယ်တော့နင်တယောက်တည်းကိုပဲမိမတယောက်အနေနဲ့ရင်းနှီးပတ်သက်ခဲ့ရဲဆိုတာငါညာပြောခဲ့တာနင်ငါဘေးနားမှာရှိနေတဲ့အချိန်ကငါစီမှာချစ်သူတယောက်ရှိနေနေပြီးသားကျမမအံ့ဩတော့ဘူးအခုချိန်မှာတော့အရှာရာကဖြစ်နိုင်နေတာပဲမလားကျမတိတ်ချစ်ခဲ့ပါတယ်လို့ထင်ခဲ့မိတဲ့ယောက်ျားတယောက်ကိုတော့ကျမတကယ်ကြီးမချစ်ခဲ့ပါဘူးလို့ဝန်ခံနိုင်နေမှာတော့ဒီချက်ပို့ပြီးတော့အံ့ဩစရာကောင်းတာတောင်ရှိတော့မှာမဟုတ်ဘူးအခုအဲ့ဒီကောင်မလေးကဘယ်မှာလဲငါဘေးမှာရှိနေတော့မှာပဲ။ကျမကအဲ့ဒီအဖြေကိုတော့သိပြီးတော့မကျေနပ်နိုင်ပဲနဲ့လက်ခံလိုက်ရတယ်။ဒါဆိုရင်ငါထင်တယ်လို့မျိုးနင်ကအထီးကျန်ဖြစ်ပြီးတော့ကြံခဲ့ရတာမှမဟုတ်ပဲဒူရီယာရဲ့။နင်ကအမြဲတမ်းအတွဲလိုက်ကြီးရှိနေခဲ့ရပေါ့။ကျမအဲ့ဒီစကားကိုပြောလိုက်တဲ့အချိန်မှာတော့နာကြီးမှုအနေငယ်ပါဝင်နေရအောင်မညာခြင်းဘူး။ဒါပေမဲ့ तू ကနင်းလို့မျိုးငါ့အပေါ်မှာဂယုဒဆိုင်မရှိခဲ့ဘူး။ငါ့ကိုကြင်ကြင်နနာမဆက်ဆံခဲ့ဘူး။ငါကသူ့ကိုအမြဲတမ်းအရှုံးပေးနေခဲ့ရတာ။အဲ့တော့ငါအနေအတွက်ငါနှစ်လုံးလုံးအဖြေခံဖြစ်ခဲ့ရတယ်ပေါ့ဟုတ်လား sorry ပါဝေးရယ်ငါအဲ့လိုသဘောမျိုးနဲ့မဟုတ်ပေမဲ့အဲ့လိုတတ်မှတ်မယ်ဆိုရင်တော့ရတဲ့အခြေအနေမျိုးဖြစ်သွားတာကျွန်မတို့ကိုလက်ကပြလိုက်တယ်ဘာဟုံးမထပ်ပြီးတော့မကြားကြတော့ဘူးလူတိုင်းလူတိုင်းကကျွန်မလိုပဲကိုကြရှုံးခဲ့ရတာကိုခဏခဏကြားကြနေကြလိမ့်မှာမဟုတ်ဘူးကဲအဲ့ဒါတွေအားလုံးကိုငါတို့မေးလိုက်ကြမယ်အရင်လိုမဟုတ်တော့ပေမဲ့နင်းနဲ့ငါတငယ်ချင်းတွေပဲနော်ဝေးနောက်ဆုံးအနေနဲ့တခုလောက်တော့ငါမေးချင်တယ်မေးလေဒူရီယာကဖော့ဖော့ပါပါပဲခွင့်ပြုလိုက်တာကြောင့်ကျမကျေနပ်သွားပါတယ်နင့်ကောင်မလေးကိုနင်တကယ်ချက်လားချက်ချင်းပဲတွေ့ဝေတုံဆိုင်ခြင်းမရှိပဲသူကောင်းချင်းပြတယ်ဒူရီယာရဲ့တည်တည်သွားတဲ့မျက်နှာနဲ့လေးနက်တဲ့မျက်ဝန်းလေးကြောင့်ပဲအဲ့ဒီအဖြေကိုကျမအကျွေးမဲ့ယုံကြည်လိုက်ပါတယ်တခုတော့ပြောလိုက်မယ်ဟာနင်ဘလောက်ပဲချက်တယ်ပြောပြောနောက်ဆုံးတော့လေနင်သူ့ဘုံမှာတစ္ဆာဖောက်ပူးတာပဲမလားအဲ့ဒါကိုတော့နင်မငင်းပါနဲ့သူရမျက်နာအောက်ကိုငုံရှိုးသွားခဲ့တယ်။သူပြောစရာစကားမရှိတော့ဘူးဆိုတာသိကြပါရဲ့။ကျမကတော့အခုသူရဖြစ်နေတယ်လို့အမူအရာမျိုးဘယ်တော့မှမတွေ့ကြုံလို့သူသာဖြစ်တယ်။ကျမဖေသူရကိုတကယ်ချစ်ခဲ့ပြီးရနောက်မှာဘလို့အကြောင်းမျိုးနဲ့မှတစ္ဆာမဲ့တဲ့လုပ်ရည်တွေမလုံးမိတော့မှကျင်းတည်တယ်။ဖေသူသားကရောကျမကိုအဲ့လိုမျိုးခိုင်မာတဲ့ဂတိပေးနိုင်ပါရဲ့လား။ကျမကဖေသူသားမချိုင်မန်းသေးတာကြောင့်ရောင်နေနဲ့ခက်ဝဲဝဲသာနေခြင်းခဲ့ပေမဲ့တကယ်တမ်းမှာတော့ဖေသူသားကြောင့်ပဲရောင်နေနဲ့ထက်မှန်တွေ့ဆုံခဲ့ရခြင်းဖြစ်တယ်။ရောင်နေရှိရာတိုက်လီကားဘော်ကိုတက်နေတဲ့တောင်လျှောက်မှာကျမရဲ့အုံနောက်တို့ကအတွေးများစွာနဲ့မွန်ချက်ပိတ်လောင်နေခဲ့တယ်။ကျမတကယ်ပဲရောင်နေနဲ့တွေ့တဲ့ရင်လား။သွားတွေ့ခဲ့ပြီးတော့အကျိုးမရှိခဲ့ရင်ကျမအတွက်
ပြည့်တည်ကြီးပဲဖြစ်ကုန်တော့မယ်ဒါပေမဲ့နောက်ဆုံးမှာတော့ကျမရှောင်းလေးရဲ့အိမ်တကားပေါက်တက်တက်မှာခြေစုံရမ်းမိခဲ့ပြီဖြစ်ချင်းစူးရှောက်တဲ့ဗဲမီတန်မြည်ဟီသွားပြီးတော့မကြခင်မှာပဲတကားပွင့်လာတယ်အစင်တန်းစွာပဲရှောင်းလေးကိုတွေးလိုက်ရတာကြောင့်အနေငယ်တော့စိတ်သက်သာရရသွားခဲ့တယ်ရှောင်းလေးမျက်နာကတော့အလွန်အမင်းကိုအံ့အားတင်းသွားတဲ့ပုံနဲ့ဝမ်းမြဝမ်းသွားလည်းဖြစ်သွားပုံရတယ
จะมาเอริอพยองเจ้าเมย์ชาวนี้อาลองกูไม่ตีไหนดอกจะคู่กูเจ้าจะมาสิ่งเงี้ยอยู่ส่วนไหนตู้สิโอเจ้าลามันอ๋อใช่ไม่ไรปองยาวอะไรใช่ต้องน้องมาวีชาวจารีจีเวนีราสโรเอเดลายน์พาลูลูลูอาเมย์ไม่ตีรู้อย่างเอียงเลยจะโดนช่วงนี้เนาะตัวอาเปียวเปียวสูสูเนี่ยเจ้าบอกมาว่าสาเจนี่เอาจานี่เอที่เชดิโอคัดตัวลีกเอาไรไปใช่ไหมเดี๋ยวเทตมาเช่นเช่นสโรน่าเลยไปใช่ไหม ตัวเสียแต่ยาสีบุพยองพี่อพยองไล่เช่นพี่เป็นไหมเอริอพยองกับเบนจะรอลิวอายุในเรื่องเมื่อสุราตีจาวาเองมาวีแบบที่ลาลาเลยชาวนี้แต่งอ่ะจะมาออกจากเกเวกูจินสานาปีไหนเนี่ยแต่มีพี่จริงโจดีตัวเลยนุ่นยันสว่าอาเมนไปแต่มีจะมาออกใส่จีนี่ชาวนี้เนี่ยลงนิวจะมาอะไรเปลี่ยนเลยพี่อพยองเปลี่ยนจีไรไปเองที่จะน่าลีดีสิโลอะไรชาวนี้เนี่ยพี่อพยองไหนมาลาลูกปะไปเลยตัวใจจังละ เข้าใจอะไรเปลี่ยนปามยาชีเดลเลยตัวมีเนเชนสายนี้พี่อ๋อจะมาเนี่ยพูโมนี่แกนี่บุแค่กงกงไทยนี่อาการนี้ก็เลยใช้หน้ากูมีชาอะไรไปเองแม่ใจพี่ว่าอย่างนั้นตัวจะลูกว่าเดียวตัวไปเล่าเนี่ยไปพี่เนี่ยสุราเอาดาวแต่ไงเช่นเช่นพี่จะมาพี่จะด่าอะไรตีไปเองตัวตีพี่ลูกว่าเราในตัวเลย พี่รอตัวชีสาทับุระเลยมาหกบุรีไอรอไม่มาเที่ยวกูไปรู้เชฟยาเมสราตัวน้ำมาเลวอะไรรอติดใจมาชีพยองลีพยองยาไปรอเท่าแค่ไรดอกชาวนี้ชีไรไปเองที่กองลีชีโมลายเองที่เกี่ยวกับเพื่อนสนิทคลีที่ยาวโลเวชอมอลลาปาโลมาเองชาวนี้เพื่อนสนิทไอรีพยองลีว์จะมาที่ละโลเงี่ยมอตัวมีเสมาเองจะมาเนี่ยเนเชนไซอันเอาเพื่อแค่สี่ยาไอเจดีคู่จ้าลาเจมเชียไปเองมาพาลูนี่อะไร อะไรเจเลียชาวนี้เอาพัดเจเจมาเฉลยไปอ๋อจะมาเอาเลยซูซานเนี่ยลงนี่เนี่ยจีบอ๋อไม่ไรจ้าเชียวไปเอริเนี่ยนามาซูซานโลเรียงวันนี้เนี่ยจูไม่มาตาเจน่าน่าเลยไหนเนี่ยยังวันจีดมิวเลยจะขายไปวันนี้เยสราจุยลายอะไรคลีลีที่ยาวโลจีมอจะเจกังลีที่ยาวมาที่รูปพิมพ์มิวเลยชินีวีวานาโลจะมาตีพี่ว่าแม่อ๋อเจเมและแค่ไรเด้อะไรมองตั้งเงี้ยเจนตูจารีสติยามาละตุยเก่ามาลีบอ ชาวนี้ไม่ใช่เป็นว่าตามแม่ตาสวยไหมอะไรไม่เคลียร์เนี่ยเราเนี่ยหรอเอ้าตัวเร่ปองเซมิวบ้าไหมโอ้ยูดีดีเนี่ยพงยี่เว่แม่ลุยเนี่ยชุดตัวเขาละจะมาอู้พิวดูเพียร์เนี่ยจีบอยู่ไม่ไรเจไม่เคลียร์เนี่ยน้าบอกมาอะคุณน้าลุยมิวมันน้าลุยเวนจูเร่จีมิวจะเช่นเจ้าเกวตัวเกวีเพียร์เจจะมาอะไรไม่เคลียร์สักเอาแต่ว่าจ้าดูใส่ตัวแล้วมาละไอ้ลุยมิวเวกเวียแค่นี้เดียวมาชาวนี้สักการ์ซาไรเจ มาวุ้ยฉันเอาเรื่องที่คู่ไล่สาบาละตัวเอียหนูไล่สาดคู่สามาเจนจ้าบ่ะมาห้อยฉันเอาตัวนี้ลงจีจานี่อ๋อเอริกังเลยมาเอ็งเอาเชี่ยลุเลยจะมาตะข้ามะมาจ้าบูบูอะคู่เราจะมามีสิ่งเชื่อใจมามาเทมาทารีโกมีจุนี่ยังไงเอร่าสุเลยไม่โนเวตัวสาจ้าบ่ะตะคู่เวไปตัวใจลิสาดีจารีรอไปเก๋บ่ะเอริสกาวเปล่าเลยยังไงจะมาเย็นเอ็มมาจะจงตะคู่กูเชื่อในเกเร กูจะดูได้ยาวเย่ในเรื่องสัตว์ที่เจ้าดาวกูเช่นที่มันตีเด็กไม่มาเดียวกันตัวเชื่อตัวพ่อมาคือยูไซมูอาเน่เกจเจนเจ้าหน้ามาหัวตาตีใจเอริเชื่อตัวกูแรงกว่าอันนี้เรื่องเลวเวอร์เจเดอีซีเดอเชื่อกูตีชนะมาเลยเด็กคือมาไซเจเดอลีมาทาเจเดซาเรซาเร่เป็นยังเชื่อเป้าหมายส่วนเนี่ยดูได้ยาวเช่นนี้เกจเจนเจ้าดาวกูเกี่ยวสาวตัวเดียวกูยิ่งจังบุยอาจนส่งเนี่ยไม่ไป มาดูดซะตุริยาก็หาใจสีมาลายเงินสุรีอัตริยาจะมาเอาต้นส่งเนี่ยเจนอดีกาเจ้าเย็นยาเจ็บเสียใจทำไมไม่มาเจอไหนวะจะมาไหมแล้วเราล่ะตั้งเงี้ยเจนสุลูตุริยาตาชีบารีเกี่ยวบารีพี่เปียไม่เลยนี่เช่นยังไงล่ะอะคู่ล่ะจะมาโรนี่เอาด้วยนี่จ้ากาแฟใส่เลยอ่ะเราแค่เนี่ยจะอยากได้เอเจนส์ว่ายังแต่ในเซฟเสียใจทำไมไม่ ดีไซน์ลีมาเนี่ยใช้เกลือลูนิยาการอ่ะคู่ใช่ไหมแต่แกก็เส้นจะเป็นคู่เพี้ยนเกลือไปแต่ยังพูดอะไรก็ที่ยังเว็บบุ๊กเอเจนเอเจมาจูซาจารอร่าที่ยังกูน่าเล่นไอ้บุ๊กน่าที่ยังก็เช่นนี้ไปวิโรเส้นสามนี่รอร่าก็แล้วก็ชอบพูดยังก็ยืดเชื่อมูลเนี่ยกูเช่นนี้เกลือไปเลยอะคู่ส่วนน้องงามเอาค่ะไปเลยไปทำมาเลยมาเก่ามาลีเนี่ยเช่นท่าเลย
ရာကဘလောက်တောင်ကြီးမားတဲ့ပြောင်းလဲမှုကြီးပါလဲလူတယောက်နဲ့တယောက်ကြာမှာဒီလောက်တောင်ကြောက်စရာကောင်းလားတဲ့ပြောင်းလဲမှုမျိုးတွေရှိနေတတ်တယ်ပေါ့ဒါဆိုရင်တစ်ချိန်ချိန်မှာကျမနဲ့ဖေတူတာကြာမှာအဲ့လိုပြောင်းလဲမှုမျိုးတွေရှိမလာပါဘူးလို့ဘယ်သူကအာမခံနိုင်ပါလဲလေအခုတောင်မှသူကျမဘေးကနေမပြောမစုံနဲ့တုံးရတိတိပျောက်ဆုံးနေကြတာကြောင့်ကျမကသူ့ရဲ့တွေ့တဲ့နဲ့ရှောင်းလေးချံတောင်ရော
เมนเชนี่ล่ะเร่ตัวเป็นเล่าเป็นพิเศษจะดีไปไปเอริสก้าจะมาเอ็กซ์เงินลงได้มาส่งเนี่ยนี่เอาที่เอาเข้าไปจะมาเอ็กซ์กูยังมุ่งเรื่องใช้ทับเจ้าเขยเขาน่าจีเจ้าอะไรสักการะคนเล็บเจ้าเขยเอริสก้าจะจ้าจ้าเจ้าเฉยน้องจะมาเอ็กซ์ต้องเล่าเช้าเช้ามุ่งอคุปยันด้วยเนี่ยอคุปยันไปอ๋อที่นั่นมีเซเว็บเจ้าเจ้ยเบี้ยวเบาเนี่ยงาเป็นลูกคุณย่าแม่สุราทุเรศทุเรศมาเข้าเบาค่ะงานนี้จะดูเป็นห้องไล่เข็บไปบ้า เป็นฮะเฮ้ยล่ะป้าตัวลงมาเลยเพื่อตัวเสียวเลยอ๋อตัวเอริมาเนี่ยล่ะงานเลยคุณอามาเช้านี้เปลี่ยนไปแล้วตีอาลูรอกูเตะขากูจับไปอ่ะเชื่อมจามันนี่จะน้องอ่ะงานที่เอาเทมาตัวจะรู้นี่อ๋อพ่อคนอะไรนี่จะเมาเนี่ยป้าลูกตัวเนี่ยที่ไล่ตัวมาเลยตัวนี้เสียวไม่รักเนี่ยเว้ยมาละตัวมันลาตัวเนี่ยจะเอาชีวิตไปตัวสิไล่ตัวยาเราลูกเอลูละตัวดีใจไหม เอาลูกชายนี่ลูกมันลาเจ้าตาสวยกิ๊กสามสิบบ่าวใช่ไหมตัวนี้น้องส่งทุเรศเนี่ยตัวเงาเจ้านี่กิ๊กสามเนี่ยเป็นแบบว่าสิ่งตัวใหญ่เจ้านี่เฮ้ยล่ะโฮเดค่ะนี่เองยาวหลายสุดเลยเพื่อตัวตัวเงี้ยจ้าตัวเรียกก็เจ้านี่อยู่แม่มีนี่แหละจ้ะนี่เราสิ่งต่างๆยาวตัวเองนี่บ่าวตัวนี่เองว่าลูกเจ้าพี่จะมีในยาวหลายเลยนี่เบี้ยวผมยาวสวยเนาะเอรียาวนี่สุดเลยก็ว่าลูกเลยนั่นจะกว่านี้จะเนี่ยล่ะไม่ตีบ่าวฮะตัวบ
ตัวมาจุยเกล้าอะคุบ้าพี่นี่รู้เลยจะมาพี่มาพี่นายอูพลอยรู้พี่นายบ้ามาเลยกูบ้าก็เก่งเก่งเชื่อเชื่อในใจน้าดาวในรู้ไม่อะไรเฉยเนี่ยพี่แค่เรามาเลยไปดูได้เลยสาวอะคุมาอย่างนี้สิกูรันตัวไปรอเจ้าหน้าแกอะไรเสียบังท่าเลยบ้ารอทำไมมาคุณน่าเลี้ยงตีลายอะไรจะคุรอชีเอตัวยาหน้าเท่านี้แม่ตีจารอมาจะมาสกาวสับยอะไรดีตัวมาไอ้หน้าชีเอลงอาเชนเนี่ยฮะหึนี่ฮะเป็นไงรู้ อีฮะท่าไรบ่รอมาเบียวจะน่ะตู้มาไอ้หน้าชีนี่เอ๋ยส่วนตู้งั้นรู้สึกปุ่นเลยจำรู้รู้เลยเอ๋ยบ่ไอ้ลูกเบียวน้อยยาระบ่แต่แม่แล้วเราจะลองงามมาเอาส่วนนี้ตีเนาะท้องจะได้งาตัวจุยออกมายันนี่เรามาเปลี่ยนออกมาฮะแต่ส่วนเนี่ยที่งาตีแข็งเบียวสร้างอะไรไม่รีดีใจมาเลยตู้เสียสะดวกจริงสะดวกแล้วในนาเบลีจะไปไหมจะมาเหยียดเหยียดลีดันชีโร่เนี่ยมีเงินจะเลี้ยว จะมาเหยียดเหนื่อยใช่ไหมเว้ยตุรียาเชิงก็ฟงเวลาเกลี่ยงาโอ้กาเกียสาวนี่เอ้ยก้ามีเลยไปรู้เว็บเพียบเพียบตุรียาก็จะมาเหยียดเงี้ยเจ้าเดียวนี่เนาะชินีดียาตีจ้าตัวบ่เลยจะมารู้เนี่ยเป็นเฮนเอโก้เช่าตัวเรื่องเชิงาเนี่ยเชิญนายคุยไปรู้เซมเนี่ยแค่ดังส่งในเกมเพียบเจ้ยชาวนี้สี่อันนี้ไปดูได้เลยสาวกูต้องลาเกียร์ตัวเลยจะเกี่ยงมาตุเอ็งตัวใดตัวเย่เรตติมิวจะมามาไม่ชิวตุรียาเอาตัวขยันเอางาเลยนักกูว่ามาตุรียา
ตัวแม่มาตะคุกคุกเนี่ยน่าตัวรามอยู่จะมาเอาลูกลาเปียงอ่ะเกลือจะมาไล่ลาแกมีราจ้าตัวมีตาซูเนี่ยตัวพี่ตาหน้าพี่อาเมย์สวยจะมาจะช้านี่แล้วจะคู่ตาเปียงตัวมีมาเสียจริงบาลูว่ามาเลยวิ่งอ่ะกูไหนทุ่มเลยเช่นไหนเคยจะไปสิบาทีเอ๋จะลุยเอางาตัวเองมาตัวเราตัวเปียวบุเร่เจ้าตัวพี่อาชินาและพี่สายมาตัวไทยเธอเด้อ เออเข้าไปเนาะจะมาจะต่อเลี้ยวไปเนี่ยไม่มาไปตัวเจ้าตัวพี่อาหน้าก็เลยพี่ใจมาแทนจะไปรูปโยธาเลียตาเนี่ยไปหามานี่เลยรูปไม่ยิ้มเกี่ยวจะมาตรงนั้นรูปเช่นแม่กูกูดูได้สว่างแค่ไหนเด้เออสุดเลยตัวยาวงานนี้โอจีบีโอเซ็งไม่ช้าลงโน้ตอะไรลาไปยาระจะเกิดอะไรติดเส้นที่ยำหงจะมาตีไปไปดูทางเนี่ยตุรียาเนี่ยจ้ามายันเช่นสายบีโอป้าพี่ตาหน้ามันเช็คเข็บไปไหมตุรุนยาวเสียยันให้มารอจะมาเนี่ยไปตีบีโอสายเข็มจะคู่สีช
จมารุเนี่ยเอาตาช่างเล่นเนี่ยพยายามใช้หัวยาวลาจ้าตัวเลยแล้วไปมาสี่เขียนทาร์เร่แล้วพี่ไล่เนี่ยทุกทัวร์กูจะเจ็บเป็นแม่หมูแต่สิ่งที่ส่งยาวเอาชาวไปไล่เจ้ตัวตัวตัวเย่เชี่ยยาวตัวเนี่ยไม่ตัวยาวทุ่มเมตัวเลยทุ่มแรงที่ก้าแรงชูลีที่คุยเทียมเอาเพื่อนทาร์เร่แล้วพี่ใส่ตีตีลีมาเจ้จมารุเนี่ยเอาตาช่างเล่นเนี่ยพยายามใช้หัวยาวลาจ้าตัวเลยแล้วไปมาสี่เขียนทาร์เร่แล้วพี่ใส่ตีตีลีมาเจ้จมารุเ
ထားတဲ့ အနေအထားတွေကို မြင်တွေ့လိုက်ရမလားလို့ တွေးကြောင်းနေခဲ့မိသေးတယ်။ ဥပမာ သူ့ကို တခြားကောင်မလေးတယောက်ယောက်နဲ့ ရှင်တွဲပြီးတော့ပဲဖြစ်ဖြစ် ဒါမှမဟုတ် ကို့အကြောင်းမကောင်းပြောနေတော့မှာ ကို့ဟာနောက်ဘက်ကနေမထင်မဲ့ပဲ ရောက်သွားတာမျိုးပဲဖြစ်ဖြစ်ပေါ့ ဒါပေမဲ့ အဲ့ဒါတွေတခုမှမဖြစ်ခဲ့ပဲ သူ့အတောင်ကျမတို့ကိုစိုင်ထဲကိုဝင်လာဖို့ လက်ရက်ခေါ်နေခဲ့သေးတယ်။ ဘလို့လို့ရောက်လာကြလဲ သူကကျမကိုမေးလိုက်ခြင်းမဟုတ်ပဲနဲ့ သူရိယာကိုကြည့်ပြီးတော့မေးလိုက်ခြင်းဖြစ်တယ်။ သူပေါ့ ဖះသွားကြတယ်ဆိုတာနဲ့လေ ဟုတ်တယ် ဖះဆင်တော့သူတပြောဖို့တယ်လေ ကျေးသွန်ဖះနာလည်းဖြည့်ဆိုင်မှာညဆိုရင်ထိုင်တတ်တယ်ဆိုတာသိထားလို့လေ သူရိယာရုတ်တိရှိအောင်အကောင်းဆုံးဖန်တီးပြီးတော့ပြောလိုက်ခြင်းကို ကျမကလည်းနောက်ကနေအကျိုးအကြောင်းဆက်ဆက်ပြသည်တယ်။ ဒါပေမဲ့ သူ့ထံကိုတမင်တကာလိုက်လာခြင်းဖြစ်ကြောင်း သူတွက်ဆထားမိမှာကျင်းသိပါပဲ ဟုတ်ပါတယ်သူသိပါတယ်ကျမကိုပြောကြည့်နေတဲ့သူ့မျက်လုံးလေးကကိုကိုကိုတေချာလုံးနဲ့မျက်လုံးလေးဖြစ်တယ်ဘာတောင်းမလဲမတောက်တော့ပါဘူးဒါကသူတတငယ်ချင်းတားငယ်မင်းတို့တော့သူတို့ကသိပါတယ်သူနဲ့အတူရှင်ထိုင်နေတဲ့ကျမတို့နဲ့ရွယ်တူကောင်လေးတယောက်ကိုမိတ်ဆက်ပေးပြီးတော့စကားဝါးရပြန်လဲပြီးတော့ငြိမ်သွားပြန်တယ်ကျမမှလည်းသူ့ပေါ်တာရှိနေတာကြောင့်ပြောချင်တဲ့စကားတွေကိုလွတ်လွတ်လပ်လပ်မပြောရ
อริยาจะมาเอ็นเชียวยาวเดียดที่ตัวไล่ปูไปเองตัวริยาก็รอตัวเอ็นตัวเปลี่ยนตัวแกไปเสียเองเอ็มเอาเดาไม่ละมันจะเดาเลยผมมาตั้งเงินรัวเลยพี่ใส่มาไทยสองเจนสองนี่จะเอามาแต่ส่วนเช่นจะมาสีมาลายยาดีด้วยมาอารมณ์ดีติดช่วงในรูรูเวทีท่าไรอะมาละอะไรแม่แม่เลยตัวจะรู้มีท่าสุกิสาลีรีบอกจะมาอู้เปลี่ยนโลกไม่ยาวละโลกไม่ไรมีเลยตัวพี่อะไม่ยาวบุ๋นเลยอารมณ์แม่เปลี่ยนตานี่บาร์เลย เนเน่ลีดาวมาโซรกาจะไปเวมิชีเอพเชนิวาจามิเม่เพื่อตัวจะเอาเลยไม่ตีรามาโฮเปเน่ตัวจะกิซาดกูอายุสั้นในวิสุเอเจนารีอาโลไม่ทารายจ้าเช่ไม่ทารายจะเทมาจะมาบ้าปานีอาโรจะเขียวไว้เนสยาบอโนตัวจะมาโอไซคเนตเชจิไลเดย์ตัวจีริอาสุเยโลนาจ้าจะมาเรามาเชเชเม่เนนารวยไลมีเดย์แต่ตัวจะเลยตัวเราเม่ แต่เพียงจะเช็คกูไม่ตีมาตาคู่ชายเนี่ยลีกที่เดียวแลนด์แคร์เรจะมาเห็นน้องโจ้กูตัวเป็นรู้มากงี้จริงหรือมาโมโหแมนจะมาตีบาร์เองน้องเพื่อนสิวสักคะแนนจะเช็คอย่างไรบ้างแต่แค่ลีกที่งานได้เล่ากูมีจีจะไล่จริงจะมารู้ใจเนี่ยลีงานได้เล่ากว่ามาแค่ตัวลีแลนด์เช่าตัวนี้ตัวเย่โจ้เป็นกูแลนด์ยังไงสิเทมาตัวมีจะเล่จีออกมาแล้วตัวเย่ลีมีเล่เนี่ยไม่เป็นไหมแต่ชีสยาฮาตาจะคู่เพื่อนแมนเลยจะมาตีบาร์เอง จะมารู้แล้วช่วยตัวไปอ๋อตู้ปองยี่เลี้ยงเงี้ยกูอยากเนี่ยเปล่ากูตัวเรื่องที่จะสิ่งที่ส่งไลน์จีนไปรอมาเอ็มบอกกูลีแลนเนี่ยชิลันนี่เนี่ยที่เนี่ยส่วนแลนด์แคร์เองเอียบอกยาวเดียที่จะมาใส่ที่มาจีนเลยที่เป็นเนี่ยพอวิมจ้าไหนเช่นนี้ดีเลยตัวจะเกี่ยวเวจะมาโอไม่ทันไหนเนี่ยบอกจะเกี่ยวเราตีกูตีจานนี้ไปได้บ้างตัวจะมาก็เป็นยามามาใช่มาป่าเลยไม่มาเที่ยวตาเสียดิจะมาโอ้ฟงลีจะเช็ดสบู่ดำมาอะไรอาจจะไม่
เนี่ยตัวเจ้าอ่ะดูยิ่งเข้าหน้าเว้ยตัวบาดาตัวชิดตัวไล่ปูจันโอเพียมาบ่จะมาสิตัวเนี่ยตัวเรียวจีบีอ๋อบาเปียวลูกเปียวอ่ะแม่ดามตีอ๋อตัวเรียวอะไรนะกูว่ามาตัวเจ้าลงในเก่าเนี่ยตัวชิดตัวเดียวลูกจะบอกทายลูกเนี่ยแข่งซาลูยาร์เลยบ่เข้าละที่ลูกเราเว้ยเนี่ยจะกับป้าอีเล่ตัวเนี่ยงานเนี่ยชิดตัวเรียวเขาชิดตัวลูกมาแข่งซาลูบลูกแข่งซาเปียมาเลยแก สิ่งที่มันสูงเนี่ยอ่ะงานเราเนี่ยนู่นเนี่ยกูชุดตัวเรียวสูบอยู่แข็งซาบิโลกูมีเอาอะไรสักอ่ะจะมาโอ้แล้วยังงั้นเอาทูบีอ๋อเสื้อส่วนใหญ่ถ้าจะปูบีอ๋อเป็นแทนที่เดียวสิว่าตัวเรียวเลยตีมาวะตัวเรียวจะมาเอาหน้าจริงสิจะน่ารักเพื่อที่เราจะมาให้ชุดตัวเพื่อช่วยเช็คเรื่องประมาณนั้นตัวเราว่ามันจะในแมนจะมาตีบาร์เอง
ဒါပေမဲ့အဲ့ဒါကဘာတတ်နိုင်တော့မှာမလို့လေအားလုံးကဖြစ်ပြီးသွားပြီ။ကာယကံရှင်ဖြစ်တဲ့ကျမကိုယ်တိုင်လည်းလက်ခံခြင်းနဲ့ခဲ့ပြီးပြီလေ။နင်ပြောလိုက်တဲ့စကားဘယ်လောက်တောင်ပြင်းထန်နေဆိုတာနင်သိရလားတူရ။ငါသိရပေါ့ငါသိသိရပေါ့ဒီလိုမျိုးငါပြောနေရတာလည်းနင်အတွက်ပဲလေဝေ။အဲ့ဒါကိုနင်နားမလဲဘူးလား။ငါနားလေဒါပေမဲ့နင်မှအဲ့လိုဝေဖန်ပိုင်ခွင့်မရှိဘူး။ပါဝေ။နင်ငါ
เนี่ยไงอ่ะตั้งแต่เจ้าเนี่ยพี่เนี่ยเราเสียชีวิตมาซูเอลี่ทำไมแม่ตั้งแต่เจ้าสุรายเนี่ยไอ้ลูกพี่ลูกไม่เอาตุรียาจะมาเอาจีไรเจ้าเนี่ยลงอ่ะที่แกกูจะมาเปลี่ยนใจทำไมแม่จะมาเจ้าดูเอเชียลูกจะมาไม่ที่แล้วน้องเนี่ยยูรู้ไหมมาหูเนี่ยยูเนี่ยพี่เว้ยไอ้กังวานเนี่ยเป็นเล่าดังโชคกันทั้งหลายเลยไม่ตีเราเป็นลูกนี่เดียวต้องไล่ลูกที่ลูกเชิงดูเลยด้วยมาเนี่ยตู้ตู้ป้าตาลงน้องพี่ตัวอะไรฮะ
ตัวเล็กๆอ่ะรถถ้ามาตัวอู๋นี่เงาลุ้นสันตุริยะแล้วพอมาสุราเลยตัดที่ท้องจะมาเหยียดตัดที่เป็นมือกูตุริยะตัดที่ผิวหันดาวมาดูจะมาโรนี่เอาชิ้นนี้เนี่ยลีอ่ะลูตัวลูละเนี่ยเงียบจะเจแล้วมาจีเอ้กาเกะทั้งกูมือลีบมาพี่เจนี่อ่ะงาเนี่ยวลูพี่ว่ามันเลยอ่ะอะไรก็ว่าเนี่ยวจะเก็บมาชิบูอะไรก็ชะตาตัวอัดดาวอีเว้ยแล้วนี่มันตีอยู่ละ งาตีเอ้ทำไมงาขึ้นรถเอ้พ่อพี่เลยสิรองาตัวเชลุตุริยาสกังทารินเลยจีจะพี่เจนพี่ชอบจ้าตัวเอ้เนี่ยฮะนี่เป็นลูกพี่ตัวอะไรงาตีเกเรงาตีเงี้ยจะมาหูดอตัวเลยเนี่ยตีเกเรล้วนวุ้ยอ่ะส่วนแรงจีเดนู่นยังเจนเลยเนี่ยสกาวจะตัวไม่ได้น่าท้องเด็ดเอ้ยรู้มั้ยล่ะตัวจะมาเอาจ้างจ้างเนี่ยงี้ใส่จีนี่บ้างเลยจะมาอู้ก้าวมองแล้วพี่อ๋อจะใช้จีมองอะไรจี แต่แกรู้คู่เรื่องวิ่งอะไรเนี่ยที่เรื่องวิ่งลมอยู่ส่วนแรงที่เอจะน่าจะเด้ไอ้เจ้าว่าอะไรไหมจะคู่แบบว่าฮะโอ้รู้มาหรอเนี่ยสกายรีอาโลไล่หน้าแกละคู่รอสมัครย้อนในรอวีน่าหน้าเลยตัววีนี่ยังง่าพอมาแต่ย้อนเส้นสุรามิวรีจะสมัครไม่ใช่หรอเอาง่าตีไล่ป่าววีแต่แกรู้ตุริยาก็รู้ว่าจะอยากรู้ที่ยาวตาพี่เจ้ตัวเป็นเล่าเป็นยังไงสันนิเกบีไหมตัวมีหน้าบัวเฉยเกี่ยวจะมาเก่าเก่าอีน่าเลยนี่เจ้พี่เจ้ ตัวเบี้ยมาตัวเด็กเช็ดเบงเลียวชินีดาโกดังตัวจะมาเสียกิวไซมูรีจะนามูรีและยอแคมูรีก็รู้จะนี่เจ็บเช็ดเองงาเสียมาเก้ามาตัวใหญ่ฮึ่มรู้เปล่ามองไม่เหนียดตัวมีหนาวจะมาเสพยอมาจีจันโนราเจ้าไอริกาเกลียวชอบใครเบี้ยชอบความลาเกลียวไอรู้ชอบความเกมียาเจ้าจะมาเอาเยสเซาหนีเกเรเจ้าหนีเนี่ยเนี่ยเช่นใส่ส่งไปเกจันเล็บเช็ดเองจะมาเอาตัวใจมาเว้ยจะโน มาวิวสาวนี่อ่ะสุดเลยสักอ่ะอันอันเต็มสีเกลี่ยกิซาชิโลละเกาหลีพี่อะไรเจ๊ตัวมีนาก้าอันลอนตีเนี่ยนี่เลยชื่อสวยพี่ยงเด็ดเกาหลีเดียวมาหูโตตัวเลยมาลูกแม่มาตีบ้าเว้ยตัวนั้นมีนาเช่นใส่เช่นนี้ก้าอันลูโลนี่เนี่ยจะมาเล็บชารีอีสลายเพื่อตัวนั้นเป็นเด็ดเด็ดเรียนสูตรคู่กูรอที่เกาหลีพี่ชายมาหูเบาเนาะคู่หน้าพี่นี่อะไรอ่ะแม่สวยมาวิวอ่ะจะน่าตั้งใจจะเอาเล่นท่าเกล้าบ้านเนาะ จะมาเป็นเสียงห้องตาเปลี่ยนไปอ๋อยังลงในผิวเจ๊กงบีเสียงนี้อยู่แล้วจะมองจีไรเจ๊เม่ไม่พอเปล่าเลยจะมาแต่นี้ตรงยันตัวเราจีบีเสียงนี้ไม่ยี่เจนยี่เจนเอชีไรตีเลยจะเอาอารมณ์จากแกเลยเปล่าที่เกาหลีจะมาเอาบาปเยอะจะเนี่ยเลยตัวบาจากแกเลยคุณน่ะตุริยาเนี่ยเปล่าหนีแกเลยสกังรีกูจ้าตัวแกเราไม่เข้าเปล่าเนาะทำไมแม่แกจะยากอ่ะจะมาไม่เพี้ยนสีจังแกเลยอาจารย์เพี้ยนสีแกเลย มาวุ้ยเนี่ยโหดเยี่ยมเปลี่ยนยารีอาลงจนเราจ้าแกเลยจะมาฉันเอาที่เปลี่ยนคุยตัวเจ้าก้าวไปบุอันนี้มาชีเดชเช่นเช่นยังยงลีเอไปทาร์เรตแต่แบบเด็กเขาแพงไกลทาร์เรียเลยจะมาเปลี่ยนเจ้าเราไม่รู้เทนูรามติวตัวกำลังกันเนี่ยจะมาให้ปกครองได้พักกูแรงไกลเลยใช่ไหมเนี่ยงาบ้ามันเจ็บบุตัวเล็กกูเปลี่ยนปูชาเลยไปอ๋อเลี้ยวจะว่าชูตัวเปลี่ยนเลยใช่สาวลีเอี่ยมยามูกูสาวเทียดยาวชีตัวต่อเลยจะมาแรงเส้นมาแล้ว เอริเอเมดิอาริโกดาตัวจ้าตีตัวเก่งตัวมาตีเอาตัวจ้ามาวุ้ยเอเชอว่าตัวบ้าสบิโอจีนันยาฮาบะตีเอจะมาตีเอาบ่อะไรจังเลยจะมาเอเดจิโอเพื่อมาเปลี่ยนจะน้าบ่ตัวจะมาจังแค่ซาตัวมาสโลลีเมนจ้าเกียร์อาริโอตัวตัวเปลี่ยนอะไรมาลายจะมาเอเจจิจิริคุโกเลวทาร์เรที่แข่งเดียวบ่มาช่างนี้ใช่มากระดองกันยังไงจังเลวชาวชาในมีเลยจะมาเอเปียวจ้าอย่างนี้อ่ะแต่เพียงแต่เช่าชาในบิโอ Pelulung mana? Pe tu dah surat, jangan hanya tengah jeli. Hau deh, ngati ya li.
ဖေတူတာမင်းတငယ်ချင်းဆိုတာလည်းဟုတ်တယ်လက်ရှိချိန်မှာငါတိချရတဲ့ငါချက်သူဆိုရင်လည်းဟုတ်တယ်လေအဲ့တော့သူ့ကိုထိခိုက်စေမဲ့ဘယ်ကိစ္စကိုမှငါမဖြစ်စေချင်ဘူးအဲ့ဒါအမကိုအမကကွယ်လိုက်တဲ့စကားရောမဖြစ်နိုင်ဘူးလားကျမကရောင်းနေချင်ငါထပ်ပြီးတော့ဆွဆွဲလာမယ့်စကားတွေကိုတီးမခံနိုင်တော့တာကြောင့်လက်ကိုပြပြီးတော့တားမြင်လိုက်ရတယ်โอเคအခုလည်းတော်တော်နောက်ကျနေပြီမိမလည်းပြောချင်တာတွေကျ
จม้าทุกสิ่งอันนี้ก็แม้กระทั่งเล่าทั้งหลายก็ไล่ได้จำไม่แม่จม้าชิลันนี่ตรงยันนี่เราตัวที่ท้าเรามีปัญญาเลยมาวุ้ยจะนอนไล่บุบยามละตัวเต่าหน้าพักการนี่แล่นจ้าไล่ยาดอเลยจม้ามาเล่จีบุยาดาวอาเองก็แค่นี้เก็บไปเจ็ดเลยแล้วจะพักกูดาวเหนียวพยาบิโอขาพยาไล่ได้จม้าพี่ตัวเต่าเด็กแค่นี้เก็บไปแล้วเบื่อตัวมันจะไปพี่ปีเกเรียวเบื่อคู่ใจมาจม้ายันนี่จะตัว เพื่อตัวเดียวเท่าไหร่ใช่ไหมอะไรก็จะมาด้วยโลกการเปลี่ยนเปลี่ยนจะคู่ละตัวเชื่อไปเลยลูกจะมาส่งพี่เกลงอ่ะจะยังไม่ใช่แค่วิเม่จะมาเพื่อตัวเดียวพอมาจะไหนส่งอยู่ตาเกวารีตัวเนี่ยเชื่อตัวเองทราบอยู่เพื่อแค่เฉยๆทราบีตัวเลยลูกจะชาติยาวๆกูเนี่ยลงลีจีเลยจะเช่นเดียวเสียเสียไม่ใช่แค่บุราเลยจะมาด่าตีไปถึงลมโยตัวเดียวเท่าไหร่ส่วนส่วนแล้วเนี่ยจะมีตัวอะไรเช่นจะมาแกจะมาก็จะมาอบเชื่อแทนแค่พูดโจ้จ้าละแ
ตัวจวดกาแฟโอ้แต่ใจเต่าไล่ไปอ๋อจะมาอุตส่าห์สาบเปลี่ยวเลยจะน้องว่ามาวุ้ยมันรู้ได้ยังไงเนี่ยเนี่ยเล่นทาร์เรตได้ไหมจะก้าวมาเช้านี้อยู่ด้วยอะไรยังไงจะน้องว่ามาวุ้ยมันรู้ได้ยังไงเนี่ยเนี่ยเล่นทาร์เรตได้ไหมจะก้าวมาตัวทันปีอย่างเนี่ยจะมากูกูอดีตยังส่งพี่เอาเทนเทนไปอ๋อปมแมนลีแต่เนี่ยไม่ไล่ใจป้าเต่าเลยกาแฟไปบ้าง OK ตัวจวดกาแฟโอ้แต่ใจเต่าไล่ไปอ๋อจะมาอุตส่าห์สาบเปลี่ยวเลยอาม่าไปรู้พี่เสียใจน่าเลยตัวเต่าไม่ตีเสียใจอาม่าเนี่ยหัวที่เอาเจ้าเหนียวละทำไมสิอะไรอะไรกี่สาเจ้าแม่ไม่ที่เหนียวเจ้าเหนียวมาละเข้าไปเลยอะอาม่าใจเปลี่ยวไปเนาะฉันว่าจะช้าลุยอยู่แต่เล่นใจเลยแม่ฉันว่าต้องเงี้ยเจ้าเหนียวไปรู้มาเล่นยากเกี่ยวอย่างงาตีไปเลยไม่เล่นเล่นยากบุ๋มมาดูเบาไปพี่รู้เลยสิรอพี่ตัวได้อะไรกี่สาเนี่ยไปแต่เปล
bi, arabe, mena lazy amaloli, mabiola lakala. Tua, jamazagao, lakala idalo, countesses and ye biot gofio da lai viane. Tenoa, patuoma do come yossi demo. Jesu demare, ma papillo digi sari, tu dao matizi genesero, tu canzama soloba, biro, matu, dechadeli. Tizagao jaro, shawnia, jamao be sounds on eti biro, hoya lalo me bari, tu jamao meo lo me zema hobene, he in ni net sana like ten up ten man tira down, jamale, popaso abeji mo lai day. Tenoa, a mane, eri diago, shakwatema, trudini dia, shame bari ya, tu dao, piens ala lo dama, and oni media. O Kerala, Tamamaho, Toto, we let me, my dear, get the Mekerala, Sarah, Shawnee Kuraimabe, Tina Mali, May, Jama, Ariza Garigo, some of your tenora, Sagalanda, O, the Tabas, you, Udivo, Josa Lady. Tane, me and you the Milio, Pia, Shawnee Nana, the Kayo, a two sons of a lot along, Chalayare Dulo, and all the deep Tatori, Jamale, Kuzaga, Pama, Dualelo, Kaminian, says all I day. Jama Baba Mabau, Jama Gora, Erika Malio, Tu Ema, Nintrike Aramala, Tabi met Tuzani Balo, Jama Omisa Beta, not Meshu Bolly. Mawi Pau Piozana Lemetu. Hotania, Mene to do Trike Are Gamalio Mirava. Oh, Tibi, Ama, kindly you run it away. Homabo, Jama Tilabi, Jama got in a get area, a detail, my unigavi Surava. Tua, to know you the middle of a hope bow. Below your amale. To send our hand you like day. To know ye's a loop your hand or jarry, ya. Really? Below where pipe, me's a sura, men let her, my mamma. Jama's a guard out, to come go day. Now, to my aunt and was him if he knew to be barry. Lemmeter bow. To know too, let her mamma hobo. To know let her loud me, mammy, or machine do. But little lesser or. To know the door, mamma, take care the lobe. Oh, Dilola. Hope I'll be wa. Ma attend mammy, sorry wa. Tama, do cash and shanda, sorry, be lady. Dane, mea, maruta, nereno, maro, o waro bojini the lotene. Jano at the Nasset and Nema, she's about lazy, loud tabu resoe, ma wujomala.
จะมาเด็กเกี่ยวมีลมพิวตัวจริงที่เกาหลีเป็นลมยูบาลีไม่มาเรียวตัวก็จะเสียอายุที่ยาวลงมาเทมันยานะไม่ตัวสูร่าเบ้เข้าใจแต่แม่อะไรจะนอนยาวเท่าจะนอนมาหูจะนอนเปลี่ยนใจจ้าเลยไม่เคลียร์กูเลยอ่ะจะนอนชี้ซ้ำยาวตีเลียนเนี่ยเปลี่ยนไปด้วยใจจ้าเลยไอ้รอประตูมาปูไปด้วยพี่เชียร์ลงมาเทียนเลยถ้ารอไม่อะไม่เคลียร์อยู่ประตูนี้เนี่ยตัวไปด้วยมิวส์เลยมาไม่ตีอ่ะ จะมาเย็นเช้าจ้าวตัวเสียมสูงเลยเพียงขวัญทุกคนแล้วมาชิมอะไรดีเองอาม่าเย่ไม่เคยดูบ้างยัดที่เป็นเลยฉันเอาล็อบยัดที่อารมณ์ปมมาชาร์ลีบ้านเลยยาอาม่าเราโกงสาบิจะทำไงเนาะเข้าใจไม่เส้นอะไรเลยงั้นจะตัวงั้นเอาไปมาไอ้ลมยูมาหกาหกาหรือเปล่าเปล่าพบยันนี่ไม่สวยงั้นเราต้องยืนจุ่มเลยงั้นตีมา ถ้าสูอาม่าพี่นี่บอกว่าอาม่าจะรอจะเข้ามาพบยันแกบ่าวบ่ฮะตีดีจ้าบ่ตุรียาเนี่ยงานในสแลนสุราตุจ้าไม่ใช่แกเองฮะกิซาตุจ้าเอาซาเช็คให้มีเด็กเชียร์สาวอยู่งาเปย์ยาวจ้าออกมาซีซีดังจีเกอร์มั่วบุถ้าสูจะน่าวว่าซีซีไม่จีบว่าเขาละไอ้ลูกพี่เลยจะมาเวจะมาชาวนี้ยังเลี้ยงเดเด็กใส่ใจไม่จริงจริงไอ้ลุงกูสู้ชาต้าวไปยังเลี้ยงนี่บ่ เพื่อดูใจเมียเราเนี่ยเมียหลุดๆถ้าเธอไม่เมียเนี่ยกูโก้ยงจีตีจ้าเราเนี่ยลีน่าจะเมียเราเนี่ยเพื่อใจที่กางเลี้ยเมียเราเนี่ยเราตัวยังใส่ชีวิตดูบ่อาจจะเปลี่ยนไปอ่ะมันเลยจะลาเอาส่วนใหญ่จะเด็กเมียเราเต่าเต่าลีรีบ่จะมาเช็คเช่ไหมตู้เช่จีเลยเป็นไรจีจะมาเอ็พี่กูจะได้ทำให้ตัวเห็นชีวิตตัวเขาหมอบอยู่ชีมอะไรจะเจ๊มาจะมากูโก้ตัวเด็กๆเสียยี่ใจชวนอะไรมีบ้างหรือ ไม่ตัวจะมาเยี่ยมเลยสักสามเจนเด็กคู่เพื่อนในเย็นเนี่ยมาเขาสวยเปรี้ยวเปรี้ยวเสียงเรียกจะมาหนาวที่รียาวลาบีร้องงาเนี่ยสามมือเลยอ่ะจังเลยมือชาด้วยวิธีลาวีฮึพามยาวลีเปรี้ยวเสมาไม่ตัวจะมาตรวจสอบสภาพบริษัทสุเลยเขาดีวิบันยี่ตมาสุเลยเขาดีตัวเนี่ยจะมารู้แต่นั่นจะคือวันนี้สามเจนไปร้องเช่นนี้เข้มงวดจ้าจะนี่เราเป็นสิ่งที่เป็นไหมตัวจะมาลุ้นในเมื่อจีดีเลยสายเสียเดียวด้วยอามาแกมบริษัทจะยอมเช็คเขาไว้ เนี่ยเจ้าชีเรียกวุฒิเรศเวนจะพัฒนาดีแต่งงานในตัวเบ้จะเป็นแม่อะคุณเอาไปมาชุดนั้นอุปยตนาจะได้แต่งงานลาบีไอ้รอเนี่ยเบี้ยวจะน่ะเนี่ยยี่ไรเจสารียาเนี่ยสิเขียนจะเจ้ากูลงมาเทียบยานี่เลยไอ้รอเนี่ยโอเคไหมล่ะรวยแล้วบ่อะมาเก่าละเนี่ยเก่าในเทนโนละเท่าเดาว่าฮะเนี่ยเลยงาเจ้าเนี่ยติดต่อเราตีมาบ่ งาเลชี่แข่งซานี่อะไรพี่เจ๊ดีพอมาปูพี่ยอดเซงเวนเลยไอ้รอชี้อะไรปูพี่ยอดยาวดาบ่แต่สูนี่สาหิวพี่ยอดงาเราเนี่ยแข่งซานจะเดียวตีนี่ออกมาไหมอีบอกฮะงาเวนนี่ยังส่วนเลยเงาเนี่ยเต็มไปบ่ก็เลยเนี่ยเวนนี่รู้ละจะมาเข้าสวยพี่ยอดบังเกิดนักคู่เรกูเข้าใจไรไปยอดไม่ตัวจะบังเกิดแกมไปไรเจ๊เฮ้งาไม่อยากพี่ยองเลย จะมาตัวมาเอ็มบีกงมาตีโจจอมพิวบีอ๋อทลาราจ้าวน้าก้านี่ถ้าจะมากว่าไล่ลาบีจะมาโอ้ไม่อยากอายาวจีบีอ๋อไม่หนีดีเลยจะมาแบบพิวพิ้งจะน้องเพื่อทุกท่านในประเทศบีอ๋อจะมาน่าจะนี่อะไรกูอัตติถ้าพิวพิ้งลาอังลูจะมาแบบพิวจะน้องเนี่ยจะคู่กูพิ้งนี่ปงมาเววีเอ๋งานในมาด้วยเบเดตงน่าเล่าด้วยมานี่บาริพิ้งกงน่าเลย อ่ารอเนี่ยตุเรียมเขาเดินชาติยาวเนี่ยชุดตุ้ยพี่เนี่ยสวาเราไปตีอะไรไปเลยเนี่ยรู้ว่าเนี่ยวัตถุเรียลูกอาจจะจีจีลูซามิวละจะมาทำยังไงจะชาบยังไงจะมาเด็กเกี่ยวมาพิจารณาอู้อากูสู้ตุ้ยสิโอจะมาไล่ตัวพี่เรียนยากเลยอ่ะทำมาตัวยาดีละจะไปดีดีชิเกะบีแกจะมาละจะมาเอาแทนแค่เด็กส่วนเลยแต่เราที่รอมาพิจารณาอู้ไม่รู้ว่าพี่จะมาตัวเด็กเช็คแค่ไม่ไปเลย เดี๋ยวเชิญจ้ามาตัวนี้วิ่งกว่ายามะแต่ลูกพี่จะมีโอมาจะมาไม่รู้จะน้องเฮ้พี่เลยฮะนี่ลูกอยากจะกูเข้าสนิทดูแลลูกนี่บ้านลูกไอ้ลูกเปล่าเลยนี่ไม่ใช่ทายลีตัวลูกเด็กตัวมีตาสูงกี่สายตัวตั้งยังจะนี่พี่รอมาชุดตัวนี่อาเปียร์สูตัวตัวบ่มาตัวตัวชุดตัวเลยไม่ยุ่ยยากจะบุ๋มจะมาชิมอะไรไม่บ้างเลยแต่เกี่ยวเวจะมาจะมาแข่งจ้าจะดีว่าสาวเทมาเทียเกมีดาวาละจะมาแก้แค่เรื่องไม่มาเดียวตาเชียบไป สาวกับคู่แม่สาวเวชีดีเอการจ่ายจะตัวปนนี่เวลาดาวว่าเมื่อใดการจ่ายเท่าไงปนี่ยาเมื่อไม่การจ่ายรอเพื่อนจะรำลูกว่าอู้ตีวิตาลีทรีวีเร่เปลี่ยนแม่มาจอบีอพี่ปนี่จะเดือดเทียบไปไหมตัวเมื่อไงอ่างเงินนี่จ้าก็เปลี่ยนเส้นจันเนี่ยช่วยยามูโลจันเนี่ยกูก็ยุ่งใส่จีนนั่นเองไอ้ลูกน้ามาเวคลีที่ยาวลูกกันนี่จันเนี่ยแต่แกรอสักก้าวเมื่อไม่ยาที่จะนี่แกรับว่า จะมาไม่ดูท้องเสียใจด้วยวิสวาเน่ไม่เป็นไรจริง
เมื่อวานได้กูโดนเรื่องวิบัติธรรมที่ยาวบังทีนี้นี่เลยการอ๋อเชียงกงสาวใหญ่ท้องเสียใจในเช้าปุ่นเย็นจ้ากะจะมาได้กูเผชิญกับยาเร่นี่เลยเกินจะคุ้มเพียงแค่ไหนนี่เลยนี่เกินจะยึดมอไอเดเดอเจนชีย์ใจไอหมอจ้าหนีเกเรจะมาหน้าเร็วจะกะเข้าแต่คัตตูดูลีฮะอาศัยมาเพียงเวียนลากเกจันเพียงใด ปัจจุบันเราจะมาเอ็มแมนนี่ยาล่ะลูกเทมแมนนี่เกิดยาเพียงใดยังลงหนีเพียงแค่ในป่วนลาดีใจเอริจะกางเข้าแตงกูสละจานียาลาจังดังจะเก็บเพียงแต่แม่จะมาตีเกจันเพียงใดแต่แม่จะกางยาจะทาร์ทเพิ่มมาเช่นนี้เดือดรู้มีนายาเรเฉยมาโรจะมาให้ลูกชามุรีอาลงกูขนาดใหญ่แต่ตัวสีแดงตุ๊ดจ้าป้าจังจีนี่แหละจะกางเพื่อนลี ตัวแตงอ่ะช่วงเส้นโลเอ็นเดียร์ล่ะเนี่ยเข้มข้นแต่จะยาวเย่ไปสู้ไปเนียนลีดามิวสิสิบเชียบไปแต่ก็ไม่ค่อยน่าละไปเลยไม่เห็นตัวเจ้าวิ่งไปไม่ไปหรอกสุดท้ายตัวละจะมาตัวเจ้าเงี้ยตาไปแล้วที่ยาโรแต่แม่จะกางอุจเพื่อกูสวยแก่ไปเลยไม่ไปไปเชียดเองตัวอ่ะก็เลยใช้บอมาเชฟเดียร์เลี้ยงเวียนทางเลยไปย้อนเลยบูดเชื่อกูอายาบายาโมโตไลตีเองน้ามาจะกางน้ามาที่ใจเย็บไปย้อนตัวงี้เจ้าจีนี่จะมาเบิกกูเล่นเลยไปย้อ
lula. Tama, but tomorrow to the gown, chow down on ebbe, shetty be your nice honey get the eh? Tommy met such a me, Tama at these 80 ya, Molania, Pianyo Shilagay, eh? Hode, Tama Dodo Shia, the you up the another lobe. Bacalolis raw, the door a lute yaw lobe, Tama also bedoma, oh, give him a side bully. Tama see you live in Roma Pianola or Mamma Hopulo, Tama drinning me look. Do won't an air tie like be all, Tama she to do, chatting yaw lagay, eh? Daso. Maybe one among a machine old woman pures and ala. Tama, Nazan's wabe, don't let me worry. They do a lute yoga, do the bonnet do, they song to a garaba. Dabby me, ten ye care luaro, a lu, better on my main only. Do a tama baluma, but a matter a few more to cugo, low lady, do yet the marilyn a penne, tama canago, do ye gwenuing o, so you don't feel like tama. Tama, a lum yo, do lowly mellow, mammyoling garage out, shinkon the nape young son to a garae. Do you to get drill a yard out? Is any get it to my go lonely alley? A down light Asian Amy Agani, a light and leap when we lap it all. Babby Mogo, nay, sorry, season to our worry. Tomato, Pianley, your tree pet alibi, do you win the day old Nanshai lighting? Every canali mave, Tama, do loads in it, man the meow, but a kuma zoragama debe, Lolo Lalane, be a pia lipo, they go, they are long gay worry. Mount Piamalae. Tama, do yanguino, gang on any yagani, do yanao moti beyond me lady, do tomao pian beyond no matibu, then a tego moti beyond secret go fine shiny day, gang not a test of yare. Mapia money lion. Do a sea canao can be pitted secret go, a yabi up yaguateo, gong beyond land to light out. Tamale, do yanguiniani lumiao doare, pian de beyond show one years of insherigo, see now bo, gang see to shop we have yane. Mao, nene joa. Jama Gansi Joe Pitare. Do a go joabiro, Gansi Joe, Jama Chang can be like dole. Massiva negua, Tatara Boji Gane. Do a go to do Mingaleo, Laware, Lutacama of your worried yaw jali di up city. Ti Gane Serata, Veroma boom of your decay to live city. Gansi Joe, Gangbeo, Pian Tatalai day. Jamai sent her at Tula Mongo, Gangbo, Josalai Bari. Do a lego piano lay that out. Tama, do la mouse are gown pupuli bow that is semi dory. Ara, palo daro. Do da piano romily. Now can a tartan lay that do yellow de fergo, then sweet tabby or lay easy lady. Do me now, Tama Mianane, Yenatin sign out so you like be all. A piano manezo. Do a tamao pionti be all. Napo bingo, popoli, nemui bari. A meo, bamum piogayao. Kalila. A me dread or do ta kalibe ball. Do tartai like yane, Tama a name with him in Yepsiwami, Tama a cool tainty, a ja alo yet now so mabe, she needs a bana. Tama a drug war, she and tap your Massenza bibula. Tama o now to be your any jetty denny yet to yet low shamuri, Canada yet don't worry. Do Tama o kisses we lady lady, Tumia now the data damn yard only. Do tiri or, Tama na levare, Matita yangos a red at inuri. Mene, chenny melda, do die a deedway, but loud down, mommy, long like Malaysia, mintilla. Ailo, a carry darny, now means you be a lagera. Nees am all my yet, Jama Bapiani lole. Melo, a nubinya the madia, a to the pier, saisia diago, do daro me da zuria, but luma like a mam hobu.
ပြီးတော့အမေရတယောက်ထဲနေရဲ့မိန်ကလေးတွေကိုတိတ်ပြီးတော့သဘောမချတတ်ဘူးလေ။ဘာရဲ့ဘယ်လိုဘယ်လိုသူမိသားစုကသူ့လိုပဲအတကြီးကြီးတွေဖြစ်နေလိမ့်မယ်လို့ဘာလို့များကျွန်မချိုးပြီးတော့မတွေးထားခဲ့မိတာပါလဲ။အဲလေအခုမှတော့ဘာလို့မှလဲမအံ့ဩကျင်တော့ဘူး။သူကပြန်တော့မယ်။ သူကမတည့်ရပြီးတော့အင်ဂျီကိုတွတ်မနေစေဖို့အောက်ဘက်ကိုဆွဲချလိုက်ပြီးတော့နှုတ်ဆက်ပါတယ်။ကျမလေးပို့ပြီးမှာပေါ့လမ်းထိပ်ထိပ်လေး။မွေရချင်းရင်ကနေကျမရှိရာနာထိပဲရှောက်လာပြီးတော့ကျမစပင်လေးကိုသူ့ကိုယ်တိုင်စီးနောင်ပေးလိုက်တယ်။လိုင်းမပို့ပါနဲ့တော့မအိတ်ခင်ရေချိုးလိုက်အောင်နော်။သူစကားလဲနှုံညံ့စွာဖြစ်စေမာကျုံးစွာဖြစ်စေတိုးတိတ်စွာဖြစ်စေကျမအတွက်တော့တသွေးမတိန်လိုက်နိုင်ရမယ့
เมียป้าซาจันโลเลยมิวมิชิซาจันเนชิโจซินาลิมาว่าจะมาเอากาแฟเต้าเลี้ยงเนี่ยยังน้องแนนจีเองมิวมิชิอาที่ได้เล่นซานิอาเบลเมเลจะชาร์จใจใส่มาตัวซาอย่างลิเชลากาโอมาซาเย่เบาเนาะอบูริบิโอมนี่เนี่ยยาใจตัวใจยองเซเนเชงเราชาวนี่เองลากันไหมเมเลลากันลิเมนซิโอจะกูจะกล้ามในรูอาเชงเลดี้จะจ้าเราคู่จะรอเพื่อตัวเบียมิ ตัวเราเก็บมาหมดแล้วไม่ได้เอาเทสไปมาต่อยเอามาว่าจะมาเอาเส้นมันเฉาก่อนเนาะอะไรเชื่อรู้บ่เข้าละจะมาหมาหูยังลองลีทางแกไปอ๋อซูซานจะรู้มีอะไรเจ๋งมาว่าเราปองแม่มาไหมกางยิ้มใหญ่อะไรเลี้ยวไปจะมามาอันนั้นเพียวเชนส์วันนี้เชนคงตัวแกเจ๋งเพียเจ๋งแต่สุดเลยพี่อ๋อเชนสุดจบยังไงเนาะจะเกี่ยวจะมาเอาตัวเนี่ยเช่นไหนกูจะดีมาตัวยามมาลาดิว จะเก้าล้านเพื่อนไปดูชาวนี้อ่ะจะมาเอาแต่เอาเนี่ยจริงเอริมูยาเจ้าแม่เพื่อทุกท่านไม่เอาเตี้ยวสุราโกจะมาตีไล่เช่นเช่นเดิมที่เช่นมาวุ้ยปากเชล่าเลยป้ามาไม่เชื่อเปล่ากว่าโฮเทลก็เอาไม่เอ็มมาเช่นทารุยาวล่ะตัวจ้ารอไม่เอาเตี้ยวมาละจะมาอักขุรอชาวนี้เองกูสร้างยาผู้ร้องอาลูชุดดูเช่นเดิมเพื่อมันได้รู้อันนี้ไงนี่ท่าจ้าจ้าเบ้สุภาพบ่มาเว้นไทยไล่ไป ไม่กังวลเลยอ๋อไม่ใช่หรอชาวนี้อ่ะจะมาสักการะมาชี้ยาเลยมาป่าเบเน่ให้ไปเบ็ดชิมอะไรไปบาจิอารองจะมาจะโน่บาจิอารองอะมาจะโน่เอ็มมาใครเลี้ยวอันนี้ตัวยาเลยไม่รู้มีเช่นนี้ละไอ้หลัวมาพบบ่าวตีลูกเบ้ไม่จีอาบ่ไม่ใช่บ่าวอย่าตัวเล็กตัวเอ็งเนี่ยตัวนี้อาบ่ในบัดดีจะขาดเลยมาลาลาบ่ ขนาดจ้ารอชาวนี้พอใจเจ้ก็ฟีเล่กงด้วยทวิเม่ตัวจ้ารอช่างมาลาเดียวฮะที่เดียวกันเลยจ้าเลยจ้ากูไหนร้องโจนี่วิตัวเราไม่ไปเดี๋ยวพี่มาบอกอย่าเช่นท่าเตจ้าเนาะตัวลามาบ่าชาวนี้จะกำมาส่งที่มาเบ่จะกำเบลเดนทบอลาบีร้องเพื่อตัวจ้ายาวลายจะมาเอาเมียเนาะตัวเมียน่ากันในเงี้ยตีด้วยในสมองจะมาพาพี่จีเนี่ยจู่ลงทามิโลเลยไม่ไปเชียงยาวด่าเลยลีดันเข้ามา ฉันไอ้คนอาบอกฉันรู้สิ่งจริงเลยไม่แน่เจ้าหนี้แน่ในยอดเทศชินีอาบอกเหรอเจ้าหนี้อาตัวตาเท่าพี่คะแนนแลนจีไรแต่รู้จะมาอะไรสิเทมาเจงเงี้ยพี่ตัวเองไม่คณะลาเกลตัวอาเปียวสู้ๆไอ้หน้าพี่เบิกกูแล้วเว้นตัวเองจะมาอะไรเจ้าหนี้อาหน้าสวาเวียงพี่อาบีอ๋อตัวหน้ากูไล่เขยอ๋อฉันไม่รู้จะทำยังไงเลยตัวตาเปียวรับมาลุเลยฮะมาอะไรบอก จะมาดิวลาจะโนลารามาพูดอ่ะเชิงกูไรไม่เชิงทางเกลูลาลีเอ้ยเข้าไปเลยจำไม่แม่ตัวจ้าไม่ใช่ไม่เปลี่ยนบ่ตัวจ้าลามาลาลามาลาในเศร้าเนี่ยบ่ในสมองเชียวบาลุมยาเน่าจ้าเนี่ยอะไรฮะงาเล่าเทมากว่าเล่าสุราเน่าจ้าเจนเลยเน่าจ้าไหนนะเบลี่ไอ้รอเจ๊ชี้อะไรดูเลยเปล่าตัวแต่เพียงจะเช็ดชาไรเจ๊ยันหาในชาเลยเช็ดเช็ดแม่เปียงเลยตัวเองเกว่ายันจะตัวซาใจเอาชาวนิวบ่เข้ามาละ ตัวบ้าข้อมาโมไม่อดที่มาเชิงเลยจ้าบอกว่าพูดมาเลยตั้งเงินรู้เศร้าในใจเลยไหมแต่สุดที่ย่าจ้าตัวนี้จะมาในยามเที่ยวเล่นสาวสาวกันยามเมียย่าจ้ามาพบกูบ่เป็นมาเศร้าหนิมาเลยแกเป็นเล่ใส่จะใส่มาบ่ไอริสกาเศร้าหนาเนี่ยตัวคุณมาจะมาเอาตีชาตรีชามีเนี่ยปงเจเนี่ยชีส่งกางส่งจีไรไปอ๋อฮะไม่ปงว่ามาเพี้ยดีบ่ไม่รู้เวลาอะไรหรอกพับพี่โลเลยไอเชี่ยเลยที่รู้ไว้เวลาเมื่อไหร่ จะมาท้องเสียใจที่เช็คเข้าป่าว่าเอชีบอกว่านี่การส่งนี้เดี๋ยวเธอไปรอดูการที่ได้เชื่อเรื่องบางมิจฉาเนี่ยเพียบไปตัวอวิบยันตัวเลยอ่ะพออ๋ออ๋อลงเลยละแกจะมาในแคมเปญตัวเองไม่ได้เลยอ่ะที่ซีซันนี้ที่เราเชื่อสุราอู้จะมาเอาจูบโยธามาบอกอ่ะคุณรอจะมาเชื่อรู้ไปพอหน้าที่เนี่ยมั่งเช่าซาจ้าเมนสุเรอจุ้ยเนี่ยใครรู้ไปว่าซาลาแกจะเป็นเช่นไรมาเลี้ยงสวยอ๋อจะมาตัวในนี้รอกติกาอุปสรรคจะมีระแม่มาไหม
ไม่เลยมาขอตัวอู้บ่อ๋อเช่นที่รู้ละจะมาเลยเช่นที่ไงจะเนี่ยจ้าเอ็มอ่ะเอชอบดูพี่แข่งพี่ว่าไม่เลยเช่นมาอู้เนาะไม่เอาไม่ช่วยเนาะไม่ช่วยว่าอู้ใจแม่จะมาเอ็มมาเปลี่ยนจะนอนร้านแม่ไหมจะไปแม่น่าสงสารเลยจะมาเอาไปเอชอบพี่ว่าเอ็มเปลี่ยนอู้เลี้ยงยาร้านเพื่อเด็กแล้วที่มาเยอะสั่งเนี่ยตัวนี้ยาวหนาวจะมาเยาว์เฉยมาไปดูได้จะมาเอาตีชาใส่จีไรพี่ว่าเจ้าหน้าตัวเดียวเปลี่ยนไป อันนี้ยาวเปียวๆอีตาบอกมาผิวยาวเสียบเจ้าลีรีปารีเลเวน่าที่อีจ้าเนี่ยไลน์เจ้าลีรีเนี่ยเอ็นซีโอมีคู่ยาวเนี่ยอันนี้ยาวเยอะเสียบอีกอ่ะก็ติดติดซีซีลีรีดีไซน์พอร์ทาร์เอมินิสแกนเนี่ยทรัพย์เวสเซนเกอร์พนักงานเราตัวใจเตจูอจียังบอกมาเจ้าเป็นเวนจีปารีผิวยาวปาลีเพื่อใจตัวเจ้าไม่พนักดีกูมันเนี่ยแต่ดูดียาวเลยเพื่อปารีไอ้รู้เลยเสียมากว่าไปดูได้เช็ดดูสบอีกไม่เสียบีน่ารู้เสียมา ท่านเอ็ดคู่เราจูมาทำไมเนาะไปเลยเช่นเดียวกันเนี่ยตัวยามาเอาไปจะมาแต่มาเราเนี่ยตัวยามาจ้าลูกพี่ไล่เส้นไล่ช่างไล่จริงเลยยาระไม่ตัวรู้ใช่ไหมอ๋อจีเหตุใจไม่ใช่มีบัวกว่าจะมาตัวเอ๋ลูกพี่ไล่ลูกไปใช่ไหมไล่ไม่อยากเสียใจจะมาอีเดงอ่ะเนเน่ลีมาไม่มาเมื่อสันนาร์โอ้กูไล่เลยตีบาร์เองจะมามาไม่กันเลยที่ยาวลูกมีอุ้งซีซีเนี่ยมาพูดจะพูดใช่ไหมจะเจ๊เอเจ๊ไม่ใช่หูเจ๊ลองสวาจีมาจะเจ๊เอเจ
aku, cuma mili awal. Aku belum yau kaji di ni bah me. Si moni aku cece me ye pelai biro, tu piang biro cia pelai do, tu bah masa me pelau aku. Tu ceng suhara saya mau yau dek aku, tu tengah je tang eru ni yau ka, siapa ni cawib cete? Tang eru lo, hodka me lai la roa, tu buat apa le? Cepat aja yau ka ro, kau kau ne, tu alam aro me hodi cawa le. Cuma mami buat tang eru biar tengah je ne, me sep biro, tu apa ejen sahau siari malai je. Begini dekau ne, mami jodoh we ejen caw. Meow, pasam le. Cuma ada lo sain cici deh ma. Sedingnya jenis sih ma. Allah sahaja nama hafu. Lambi ya, bagai tanari ma pawai. Ayah payah sain lima sahaja na. Cuma masaja. Ah, masaja lo meyau li. Meow mana kira ya? Nyasa tuju sama lo piao bibi we. Tukuk lo sama. Tudah udah ya jenis sih ma. Siapa yang malu neno? Ada kau ne, cuma bego kau kain biru pelai deh tu cang me, cuma pasal cembulah dewe malai deh, terus orang biar itu kau biar kau boh, mau biar caya, cuma dengar alam jahat yang langsung bime, tuwa cuma o malu cuma terlalu lagi lai deh, malu mialai serabu cuma senar lu mialai kima, tangan ya tu piung sisi nasi deh, yang tu dah, mialai kau sani apa lah, mau ni baru kau kaya lu, nanti bau gua ngah kau kaya nale mau bau. Tu bala korang be, arah meja nama jenlo bawa, siang ni rumah saya, mabung dene ane meodang, mau lu piang orang me aci ni gua, tu bawa aku kau malin aju le mau, tiga malin aju le mau, hong ni abe gua, tangan ya tu sekarang tu, tapi orang jadul ne si moni bi ane, siang ni aro, tapi orang ni ala, cina ni ala, makui piang ne piang mion ne piang ni bawa, tapi me cuma aro si cima, nene mak macina naiu. Pada tahu dah saya jinai mei, tu le saya mei mawa, tu cuma tenwa bisurau. Alu no sepiyo tap jalan roma, saya belum pelai jale. Bau le, saya mesti jangan sambil bane. Saya jangan saya dengan jenis saya ma, cuma aku cuma sama kau. Bau le, mesti jangan sambil bane. Saya jangan saya dengan jenis saya ma, saya aku sama kau ni lu pelai pelai, cuma aku lupa lu sama kau jale. 没有，都是些嘛，都找毛路考了我个。哎，不撇嘞，过去都过考了呗哈。那要他怎么考吧？路没有么标好啦。怎么都把他们标着呢？都给啥来呢？不得标，哪来背不呀？怎么就啥话道理？都过来干了，晓得他少熬路你给玩的。都明儿个家里，爸爸爸爸老了给的老爹啊，都是一样的喏。阿姐也别撇工的的，怎么都过哪么来来闹？阿哥，背后是多忙嘞？ ตัวน้องกล่าวว่ากลับตัวมันรู้เลยพี่นี่มันเจ้าละเชื่อไหมมันตัวใหญ่บ้างก็บอกกูเลยพี่นี่จริงเลยก็ต้องผิวเนี่ยเป็นส่วนเนี่ยไอ้พวกเนี่ยกลับมันตัวใหญ่รู้ไหมตัวว่าพี่รู้เลยมาตีมันตีมันตัวใหญ่สมมันตัวใหญ่ไปใช่ไหมก็เลยที่ยาวรู้ที่สั่งพี่นี่แค่สุไลมีเองมาตัวว่ากูว่าตัวจะเอ็นเดียมาเลยตีไปเอ็มยูพี่มันละเกี่ยวมันละอะคือจะเอาเลยไอ้ละแค่กลางกลางไม่เนาะ
taxi ya totally shaw twa bi mo a chain do cha aw saung yu lai ya de ka mo ta kha ni ma jama na na o kat pi yo khat do do pyo lai de taxi tama o tadi cha no de tu jama o gyu sai da la gyu ma sai da la so wa le jama mo wei kwe tat do u da bi me jama ayong chi ni ba de de tu jama o chet de lo bo taxi bo wa sin lai pi yo to khat cha de le ga ta ka o phwe nei san ma be be na a ayi de khu paw la ra cha a lan da cha mo chi lai pa de he tu ri ya ne very shao twa ni ya le wei ตุลีตันก็ญัตนออมาจ้อนี่เด๋ญาเวละมาเป็ดท้าได้นายีโกจม้าญัตนาชีโอทูปะพี่รอดอกตาจีเม้นี่เด๋ตูโกจม้าจ๊ะๆเย็นมะสั่นจินอูเนบากิซาชีโลเลงาเนโอถ่ายส่องเนี่ยจาละพี่อปอไลมะโลล่ะตูจม้านอกกะนี่แก่ปาละเด๋บากิซาเลยฮางาอคูญีตะคู่ตองจินโลปะเลยตูญัตนาอ้าต้องอานาผิดนี่เด๋แฮเนงาเสียเป็ดสั่นชีมะโลล่ะ ตัวจม้าอ๋อมอจิไล่เด๋พี่รอมะก้านโหคาเป็ดไล่เด๋เนเพตุตะเสียเปลี่ยนลาล่ะเอ้อะบาผิดโหลเลยเนบาริช่าวลงเนี่ยแหละวีเยงางาเนง่าอ๋อเปียวเปียซันมาบาริช่าวลงเนี่ยแหละลูกจม้าอ่ะยุติยะตุริยะโอ้เมียนะเจ้มะส่ายจันนาจ้าวกะละไทบอมาแค่เมียนไทฉาเป็ดไล่เด๋งาบามาไม่หลบป่าวเนโหเมงกะลีปี้ต้าเสียจันเนเมงกะลีตะหยอกเนี่ยแม้ปုံซันမျိုးลีฤแบบเมียนจันเนอะคูงาบาผิดนี่โหลเล เนโอ้ป่วนเจ็บมาบาริเปียวนี่จ๋าเลยสอนเนี่ยติ่ยล่ะหึๆงาไม่ติ่ยโอ้ติ่ยแล้วไม่ติ่ยเจ็บมาโอ้จม้าทุริยะญัตนาโกงี้จิไปแล้วลุ้งเส้นหนีไปบาริลูเรียะตะหยอกแท้นี่แหละเมนคลีรีอสังมานี่แหละเมนคลีรีอลาเปลี่ยนสายอ่ะเมนคลีรีส่วนอะเท่ไม่จี้ดัดดานินติ่ยมาบาเอ้ยเลยเอ้ยรอตะเกยรอทุริยะบาแซ่เปียวล่ะมั้ยสรว่าโกจม้าติ่ยบาริดาใบแม้จม้าไม่ติ่ยเจียงสอนนี่ไล่เด๋เอ้ยรอเนบักกะอณีไทนี่โอเซ
ตัวเองก็ไม่ได้ทำอะไรเลยแต่แม่ง้าป้าเวจิ๋วก็ยุ่งไม่ใช่แต่เด็กดูสัวนี่มันตีเราละง้าง้าเลิกเชียนเอาไม่อยากเอาลงมาเว้ยอะไรตีใจเนี่ยคงตีเขาที่ใกล้แข่งปีรบบ่เข้าละจะมาตัดยิ่งหัวตาโคชาอะไรไม่ได้นี่ง้าปลุกเชียนพี่อะไรตัวใหญ่ง้าลีนี่หัวจี้อะไรไอ้เชียนนั่นแน่ๆมาไม่ดูเรา ไอ้เชียนนี่เราเชนะพี่เขาเชนะเชนเจ้าหัวในเราจะพี่เราได้แต่ไม่แม่ซีโร่ว่าเราต้องมาหกุลีอะคู่เราฮะอ่านอะไรบ้างเอ๊ะแต่ไม่แม่มาเป็นลูกมาช่วงมันช่วงไหนน้องตัวเรียจะมาเอาจริงเนี่ยอย่างเราเนี่ยแต่น้าเสียแต่เราว่าเด็กเก่าไม่เกิดเจนไอโน่รู้แล้วไม่ใช่อะไรเด็กจีนอยู่เพียบไปเอ๊ะลีจะเกิดเราเนี่ยพวกวันนี้เนี่ยมางาเนี่ยต้องเงี้ยเจ้าเนี่ยแต่ที่เป็นอย่างตัดตัดไปเว้ยจีจูจะมาเอ๊ะ จะมาพี่น้อยน่าดีสักห้าบาทไหมที่จะปูพี่อ๋อจะมาพี่น้อยสามสิบบ่าวมาเลยเพียงเสมาทากันจะมาดีเลยป้าเวนเจงอ่ะป้ารีบลูพี่น้อยไปสิพี่ตัวนั้นเป็นตลาดลูกาโร่ตัวตาจีนเดินส่งยิ่งป้าเอามาพี่เปลี่ยนจังเลยบุ๊กสีเสมาสีดูพี่ไปมามาโมหิงาไทยสานี่เดี๋ยวจะมาหน้าเอาแค่พี่อ๋อแค่ตัวลีขอไล่เดินแต่เจ้าอันนั้นเล่นตัวพี่อ๋อเล่นจีไล่เดินช่างนี่มามาเดียวเท่าละเอ๊ะไม่เอาบาลาลูกาโร่อันนั้นสาลาเวียลี ไม่ได้ยาวสาลีไปเหรอใส่มาไทยสาลัยปีอ๋อเข้าตาเว้ยมามามาไม่ตีอ่ะเนี่ยหัวเกาหลีจะน้อยมาไล่ไอ้จ่าเนี่ยเบี้ยหึเข้าละซาเลซาโมฮิงเอาใส่มาตัวไหนน้อเว้ยจะมาเอาตัวไหนส่งพี่จะจะคู่เลยชาบิดาพี่ตัวไหนตัวน้อยวิละหึมันน้อยเดียวงานไรแค่รู้ใจมาละจะมายาวนี่เองเนี่ยเอาไว้ไล่จ่าเนี่ยจงลงไปเลยไอ้เบี้ยนี่จ่าเนี่ยยาวจ้าต้องยาวเอาเนี่ยนะแกเบี้ยเนี่ยจะใช้ไอ้นี่เจ็บเจ็บตัวจ้าเนาะจะมาต
ตัวเมียควรจะเจอไม่ใช่หรอแบบเช่นไหนมาอุศบีอ่ะยิ่งสังเกตยาวจัดยาวก้าอะคุณรอจะมาตู้เต็มเบาแล้วเนี่ยอาปุบีอ่ะโนบีอะไรเจ้ตู้เล่นตัวบีอ่ะเนี่ยลงนี่ป่วนลาบาร์เองไอเชมูรูเมียลงนี่เนี่ยโฮดีดีเช่าจีนี่บีอ่ะมาจะมาเอาเมียเนาะตู้เต็มบีอ่ะแอนออดอะไรปงเนี่ยมีที่อบลูกยาวลาเลยมองซานี่ในเช้านี้เนี่ยจุลูกแกเช้าเนี่ยน่าจะตัวได้เลยจะมาเต็มเวลาเลยตัวได้จะเต็มเลี้ยวทบีไรเจ้ เอ้าไปหาปลาอะไรชาวนี้ตัวได้สิกงนี้สวนเนี่ยเช่นตัวปลาตะขาเรื่อยละไรด่าลิจะมาละเทียตัวได้จะหงุดหงิดอ๋อตัวเอ็นเอาผ้ากูถอดตัวให้ใช่ไหมเว้ตัวเบี้ยมาไอ้เปียวนี่เองตั้งไงรู้เนี่ยโน่ลาไปหรอจะมาเอาเมียเนาะฮะมาวุ้ยไปรู้ยังเนี่ยรู้เช่นโน่ลาโน่ลาลิฮะเดี๋ยวรู้จะรอจีจูบ้าเปล่าเช่นโน่ด้วยชาวนี้อ๋อโน่ขวัญสวยเวทไทยท่าซาไรเจ้า เนี่ยนาเดตัวใจไปเนาะตู้สาวผู้หญิงเส้นเส้นพี่เอาเปลี่ยนท่าเลยอนุเขาสวยไปแก้วตู้แทนแก้มไปไรเจ้ไม่อ่ะสุดท้ายสิบลูกเราอย่างนี้เนี่ยจุ๊ยอะไร
ตัวเดียวท้องจะอะไรไม่รู้จะมาสว่าจะมาเมียสาวทุบยังไงดีจะมาหมดทรัพย์อะไรบ่เช่นใจไปใจใส่เราเลยตัวนี้จะมาดูดูดีสักหน่อยลุงเนี่ยจะได้เอเชียมาไปชาวนี้ก็มาเลี้ยงลาไปอ๋อยาพยาลาเร่จะมาลูลูซูมีเนาะเออตัวนี้ปองยาวานิจี้อะไรยาอารมณ์ดีมาไอปองยาเร่ทุ่มมาป่าวอู้ จะมาไอ้ลมโยเทียนแค่ยาวมันเนี่ยแต่สว่าเช็ดเช็ดแม่เนี่ยไปเปล่าเลยจริงกำมะลิเนี่ยนะเนี่ยจะตัวเองเขาเด็กแค่นี้เนี่ยมาวุ้ยอ่ะมาเนี่ยมันเนี่ยจะมาซีเรียมาด้วยกันอ่ะที่มาสาบุไปพี่เนี่ยอีจ้าวีจะมาเวลาแกเราบอกว่าปาริซาท่าเลยมามันมาซาดีเปล่าอย่าแค่นี้ละแม่สวัสดีลูกมามันมาซาดีไปเนี่ยสาวนี่อ่ะวะแค่นี้สุดเลยกำมะลิเนี่ยนะเช็ดเช็ดแม่ยิ่งชวนตัวไปอ๋อช่างนี่นะมาพูดที่พูดแต่เรื่องนี้เนี่
အမြင်မတော်တဲ့အမူအရာမျိုးတွေနဲ့ပုတိပုသက်မနေတဲ့ခဲကြဘူးအထူးသဖြင့်ဒီလိုမျိုးယောက်ျားလေးရဲ့အများကြီးရှိမှဖြစ်တဲ့ကျမကရှောင်းလေးတို့နှစ်ယောက်ထံကအကြည့်တွေကိုလွှဲပြစ်ပြီးတော့သူတအောင်မျက်စပြပြလိုက်တယ်သူတအားတော့ကျမရဲ့အမူအရာကိုကြည့်ပြီးတော့ပြောနေပါတယ်နောက်တော့ကျမကိုလက်တို့ပြီးတော့လူရှင်းတဲ့အိမ်နောက်ဖေးကိုခေါ်သွားပြီး ဒီလိုယောက်ျားလေးကြားထဲမှာမင်းနေတတ်လိမ့်မယ်လို့သူတမထင်ရခဲ့ဘူး။ညဟာတောင်နေခဲ့သေးရပဲ။ညဟာစားတော့ကြတာလေ။အခုဟာတူမမတူလား။တကယ်တော့လေကျမမနေတတ်ပါဘူး။ဒါပေမဲ့မောင်ရှိနေရလေ။နေပါအောင်မေးပါအောင်ပဲ။ညဟာအိမ်မပြန်တာကြတော့ရှင်းမေစီကခွင့်ပြုချက်ယူစရာမလိုဘူးပေါ့။ဟုတ်လား။သူဘာမှပြန်မဖြစ်ဘူး။ကဲလွမ်းဝဝေး။နေပစက်လေးကိုပိတ်ပြီးတော့ဒီအတိုင်းလေးနေနေစမ်းပြဿနာမရှာကြစမ
Okay, tu taro piang zara mala. Tini paya suro, tu tamale, gaysa tree to do machine. Ha, I know so jama ain't like Kelly. Jama e, Kalidia lo, kamimu or lido, tu at the boja zwa shimo like bari. Tinya coffee zai ma jama sound ime, mang la geno. The manga shanga da, piotage, eri apia, take a male, mati dangeu, jama diao tene, coffee don't well out gonzon godole, mawe eche yao da, matu yao. Tuta, la hola o mala. ဆိုင်ရှင်ကိုရတောင်မှာကျမရဲ့ဆွဲကောင်းကောင်းနဲ့စောင့်နေပုံကိုကြည့်ပြီးတော့ခင်ဗျာတက်တက်လေးတန်းနဲ့လာမင်းနေတယ်ကျမလည်းမချိပြုံးလေးသာပြုံးပြနိုင်ခဲ့တယ်သူအလုပ်တွေမပြီးသေးလို့မလာတာပါလို့ပြောရအောင်ကလည်းညစင်နိုင်ထိုးကနေစည်ရင်လုံးလို့မပြီးသေးတဲ့ရှင်မျိုးကိုတခါမှကျမမကြုံတွေ့ခဲ့ဘူးအခုတော့သူတို့ခုခုဖြစ်နေတာတေးကြတယ်နောက်ဆုံးတော့ကျမတယောက်တည်းအရေးဆုံးပြီးတော့သူ့လုံရှိရအော
ကျမတို့ရဲ့ကော်ဖီစာကိုလန်ဆက်လိုက်ရင်လည်းအဆင်ပြေသားပဲဆိုင်ရှင်အကိုကြီးနဲ့ကျမတို့နေရာလုံးနဲ့ရင်းနှီးနေကြရပဲမဟုတ်ဘူးလား အခုတော့ကျမတို့တယောက်တည်းပြစ်ချသွားခဲ့တဲ့မောင်မှာဘယ်တော့ရေးကြည့်ရေးကိစ္စတွေရှိနေလို့လဲကျမတို့ဒီလိုမျိုးပြစ်ချရရလောက်အောင်မောင်ပါရီများအရေးတကြီးလုံးဆရာရှိနေလို့လဲအိုးဘယ်တော့ပဲအရေးကြီးနေပါစေကျမစီကိုတနည်းနည်းနဲ့တော့ရအောင်အကြောင်းကြားသက်ပါတယ်ကျမကလေဖိစိုင်မှာညာဘက်တယောက်တည်းအချိန်ကြာကြာထိုင်ဆောင်ရတာကိုနည်းနည်းမှမနှစ်သက်မှန်သူသိနေပါလျက်နဲ့ အင်းပြန်ရောက်တော့လေအဝယ်စားပဲမလဲနိုင်တော့ပဲနဲ့အိမ်ရထက်ကိုပြန်လဲချလိုက်မိတယ်ကျမကကိစ္စသေးသေးလေးတွေကအစတဲသေးလို့ဆိုဆိုရင်ပူပန်တက်မှန်မောင်တိနေတာနဲ့ဘာလို့များဒါမျိုးလောက်တာလဲမောင်များလမ်းမှာအန်တီရဲ့တကူးနဲ့ရှန်ဆိုင်နေရတာလားအိုးမဖြစ်နိုင်ပါဘူးမောင်ကလူနဲ့တတိအမြဲတစေတွဲကပ်နေတဲ့သူသားဖြစ်ပါတယ်မတော်တဆတကူးကူကိုမောင်ချွေးရင်ကြကြောင့်ဘယ်တော့မှကြုံတွေ့ရမှာမဟုတ်
มันนี่เราไม่ช่วยตีเกี่ยมาจะมาเปลี่ยนเลยเปลี่ยนโน้ตอะไรเกี่ยมพี่เจ๋งมาพี่เจ้าบ่าวตุ๊กเสียโจ้เจ้าดูคู่กูจะมาตียามาพี่เจ้าไหมชาติอุดรว่าเอซี่นี่ตัวเลยจะมาเชื่อเอเน่เบ้กางโชว์ชาพี่เบี้ยเสกุลันเซนเอาไม่เนื้อโจ้จานี่ยังไงเอาไว้สาวรีกูเลยเช่นรู้แต่แม่งานเชิงกามาหอบเบ้เน่แต่แต่ยังเวสเซียดีตุ๊กเป็นเวนเจ้ามาจะมาเอเวปองสาวปองเจ้าเนาะตุ๊กยังได้เขามาจ้าเซนซีจะน่าแม่ไหม ย่าจะมาไอ้ขานี้เนี่ยจะมีดีละมาจะพิเคราะห์ละมาตีจ้าตัวเลยโม่เอ็นเดียมยาลงนิ้วเครมเป็ปปูบีร์พองพิยาบีเน่ในสมองมาวันย่าเช่นท่านี้เอาช่างมาลาเจนด้วยจะมาไอ้เราที่เซลล์ชานี้บอกเลยละจะนิยมย้ายเจนี่ดีอะไรมันน่าสาสาบอกด้วยมาเอาเจ้าลานายดีเลย
ทีนี้ทีนี้เราเมาทั้งก็เสด็จมุดคู่กูจะมาสร้างสารในในดีเลยตัวตายวันในที่จะมาไล่ตัวกูรู้อันนี้เป็นเพื่อจะในทางเราไม่เอาเดี๋ยวจะไปแม่จะมาไม่ในนายองเลยไอ้ยายากูจุดโต๊ะจะเป็นแม่เลยและจุดมาไม่จริงต้องในดีละก็จะมาไอ้อันนี้จะคู่ตาเพื่อจะใช่เนี่ยนี่แค่นากูเจ้าแม่ตัวสีบุจะมาทำยังไงเพื่อผิวเหลียวเท่าสีได้ไปไอ้เราเพื่อจะอยู่มองไม่ใจแม่ที่เป็นแม่แล้วเราจะมาจะมาสิลูกชายมูรีเนี่ยเจ้าแม่สวาร์เรา ไม่ยัดในในรูดยาวสุดหรอประตูออกมาหรอไม่ที่เจ้าหูมองรูแลนที่มาชี้เลยมองไทยจะได้ละพี่ใจลีมาเลยมองไม่ชิวมองตั้งยังเจนี่เอเชียยาวเลยมาจุยยาวจะแก้โซที่เชียงอ่ะจะมาสิวมาลาพี่เองเจ้ามองมันน่าสาเส้นสานิจจะเชียงเชียไป แต่ชาเป็นยามามยาเมาจะมาชาด้วยนายมาเลยทำมาเมาเมาว่าเองว่ามาเวชินียาละเมาเย่เองวันดาจูสเวบิโอขอขายอ๋อชามาละเมาเนจะมารู้เช่นนี้จะเราไม่ตีดีเลยเมามีตาสุริเอจ้ะทุกสัตว์คุปเชตัวไหนเนี่ยจะมาเจ้าเนาะเมาในเดี๋ยวมาแค่มาดูสิจะน่าตีจ้าวเลยฮะวิววิว่าเรื่องนี้อะไร จะมากูแกยาแม่เนี่ยกันเองกูเนี่ยไม่รู้ที่ยันนี่ขออะไรแต่เจ้าอาจารย์ไม่ตีกูวันตาตัวไปหรอน้ากูเล่จีไรเด้เฮ้ตั้งไงวันตาอะไรจ้ะที่น้ามาบ้านเราเนี่ยเลยงาตู้เจ้าลาชาลีกี่สาชิโลละจะมามาพี่จะด่าเจ้าพี่องพี่ว่าตานี่ไรเด้ล่ะเดี๋ยวพี่ใจมากังกังรู้สั่งเลยไรแค่นี้ตู้เจ้าเลยลาจะลามาบ่ จะมาวันตาตัวไปรอตั้งยังไงเอ็ดูแล้วพี่ใจอะไรปลาลาเก๋ใส่ยันเนี่ยสาวของผู้เรียนมากางกางที่เอาเทไทยเนี่ยเอาแลนตุยาบารีมาวุ้ยแบบปลาลาเราโอ้กางกางของพี่องพี่เราเสพีรอตัวเนี่ยเอาเนี่ยเอ็ดูไทยเนี่ยไปไหมจะมาเห็นยันเราเนี่ยเมาเอ็นชิยาวดาที่ใส่เลยอะเมาเอ็นกูแลมยันยาเร่เนี่ยลีมามุแล้วในรถซีตาตายายาบารีไม่รู้เพี้ยจ๋าเลยมาวุ้ยเนี่ยเราเนี่ยตัวเองเป็นมาเวลาเฮาเด้มาโดนด่าตัวเลือดตัวมาสูรุลี ตัวลายน้อที่ใช้เอาไว้หลานนี่จ้าวะใช่มาปูอะไรตัวเป็นเล่าเป็นในตีนี้สิจะเกเรกู้ยันเนี่ยมาปูเหล่านี้ยาวหรอกูกูไรแม่ตีจงเพียบไปใช่ปูมันนี่เนี่ยเราตัวว่าพี่อวิ่งมาเลยอะไรใส่ลิมาทนายนี่บ้ามยาทายพี่เอเชมาหรอจะมาเมียเราหนีเจมากะขนาดกูว่าบ้าไม่ยอมไม่ว่าเพียร์อะไรถ้าเราไม่บ้ามันตีอะไรเอเชนี่มิวจะมาลงว่ากูตีมันแค่ไหนวะในโน้ลัวมันลาเราในตัวไปในโน้ลัวที่เอาตัวขอไปลงไม่เอาละ ในยาวตาเราเนี่ยหนาเจ็ดตัวเราจีบีอ๋อจะมาหน้าเลยไรไปแต่เมื่อตั้งแต่เช่นอยู่บีอ๋องั้นเราไม่คุยยาเราไม่เข้าเบาจะไปแม่ที่หน้ามาทุกคู่คู่สู้ตัวเรามีตาสัวที่จะเข้าเปลี่ยนจ้ามาเว้งั้นเราบอกมาเก้าบ่ฮะจะมาเลยตัวเราเนี่ยมาตาสวยเนาะไอ้หลอนี่ทำอยู่หน้าเลยปีไหนมาลาไม่ตีหูสูบีแม่กูเราจะมากูไรเงาะกายแกงเชมูในนี้ลีมาที่มันแค่ไหนแกวุ้งอืม จะมาท่องมาเปลี่ยวเบาเมาติเงี้ยจะเนียวจะมาทุกคู่มาเจนน่ะเบาหลบเปลี่ยวแกมีเมาเปลี่ยนเลยเปลี่ยวพี่เช่นเนี่ยมาสุราเจ้าเบาหูมาจะมาแบบเปลี่ยวแกหูจะมามาดีพี่เสียแม่ดีพี่เสียมาว่าเราจะมาแบบก็แค่ดีไปมาเลยมาหอบกูเลยที่เราเล่าเลยมาเราเลยตัวเสียชีดีสุดเนี่ยมาเสียชีเอามาทากันเลยเราเปลี่ยนเปลี่ยวไปไหมไอ้เราส่วนใหญ่เจนน่ะล่ะทุเรศทุเรศมาเสียไม่ใช่เบาอาศัยอยู่ฟงซ่าบาลูแบบเปลี่ยวไปบ้าจะมามาที่เธอ
ตัวเราเนี่ยเป็นเจ้าหน้าที่ที่ดูแลเรื่องการเงินของบริษัทเราเนี่ยเป็นเจ้าหน้าที่ที่ดูแลเรื่องการเงินของบริษัทเราเนี่ยเป็นเจ้าหน้าที่ที่ดูแลเรื่องการเงินของบริษัทเราเนี่ยเป็นเจ้าหน้าที่ที่ดูแลเรื่องการเงินของบริษัทเราเนี่ยเป็นเจ้าหน้าที่ที่ดูแลเรื่องการเงินของบริษัทเราเนี่ยเป็นเจ้าหน้าที่ที่ดูแลเรื่องการเงินของบริษัทเราเนี่ยเป็นเจ้าหน้าที่ที่ดูแลเรื่องการเงินของบริษัทเราเนี่ยเป็นเจ้าหน้าที่ที่ดูแลเรื่องการเงินของบริษัทเราเนี่
season jagoning. Jama moan and nearly ma, maquequan and it may marry out up him, Google and the canide at Tama, Mawaro, Jama Matina and Yama, Jama Kanzani Arago Mati Bennett, she nearly may, Aragaro, Jama and Nema Lemakanine and the Tada up today. Now so no, Jama, Kuke Amezoabe, a teacher and salone, the Angelidiani Turkelide, Jama Yautini loop at all, the Yautini dear, Jama Adwet, Santi Yamayabe, Shutu Doromano Kanzari. Jama Shaw Lami Udi Yaga, Shaw Nido Imbeb Seni Mango, Shaw Nigo Nena Senza Matula Yamabe, Jama Ati Wenore. Ma, Bafilale. Nga Senyan or Lo, Amani and Aju Doram Lalo Kanzalo. Jamamina, Sipia Angabiro, Ataniale and Enge, 2 days or Doyen Name, 3 Talamidone, Baoma Pinsel Lipo, in Amishiro. Bale, do done a Bafi Yamide. Jamao, the loud tip to our lone I do, pay to that yaw teda, she may, Luri Alonga, Tigo, Javila Matiu.
Nino tuta ngao toto kansa yang lo da be. Ama emo lai mala. Chano bia bia li. Kuni zia shi kuni yara bo. Chang niye eriza gao. Chama adre nenero ada dwazi ya mame. Tu ebo ma tonsa atai. Paduma mashiu. Tu kamali so dule mashiu. Ara gale po bio. Seta da dwazi de. Chama ne mayeni elu de yang shima. Chama e kansa zadio. Chama puin pio pia lo. Pio trama mahoda deza bari. Kevio. บ่รีผิดจ๋าเปลี่ยนมีเลยมะเนี่ยงาเนี่ยเชิงท้าได้เนี่ยโอ้บ่อาจารย์ปะจ๊ะมันไม่ใช่เว้ยเนี่ยตู่ย่อมมะล่ะอูมะเนี่ยก็เลยตู่ถ่ายนี่จ๋าละพี่ซันโอไล่ตั้วรอเลยตู่เนี่ยไม่ตรึกแกอ่ะอูตางเหรอเว้ยสิแกงาบ่สะลุออกมาดอกไม่ตีรอบ่าวช่างนี่แกจนเราเลยโหตะนี้ญาเนี่ยนาวไปไม่ตรึกผิดจ๋ออูลิไอ้รอตู่บ่าเลยลงนี่มันไม่ตีอูเปียเฮาบ่าเลยเมนูอ่ะตีเห็นเลยงาโอเปียจ๋ามาบ่ฮู้อูลิเม
ฉันเนาะมาวุ่ยวุ่นฉันตั้งนานแล้วเว้ยพาพี่โหลเลยงาตั้งนานสิอาเด็กเอาหนีไปละอืมงาผมตั้งนานวันเนี่ยงาตั้งนานเนี่ยเนี่ยมาของงาไม่ใจบุชาวนี้เปลี่ยนหนีเลยไอ้เปลี่ยนหนีโอจะมาเนี่ยมาของงาไม่ใจบุทักเกี่ยวตั้งนานจะเวทระวาตะกังโอ้อาพี่ไล่เจ้าเปลี่ยนมีพี่เจ้งาเปลี่ยนเอาไหมนี่บ่าวมาวุ่ยเนี่ยมาลูกพี่จ๋าเลยจะลูกปองจะเนี่ยรออาม่าโอ้ที่เอาแท้มาลูกไล่หนังบุ เปลี่ยนบุไม่ได้ทายอะไรเด็ดจะมาอะไรจะฟังกูสวยทาร์บิโร่ชาวนี้เปลี่ยนบุจะมาแล้วกูเปลี่ยนเลยช่วงกันไหนเนี่ยเอ้ามีชีวิตไว้เนี่ยก็เลยทายบอกโยโย่เปลี่ยนบิโร่เปลี่ยวจ้าตัวนี้ชูโรเมย์ยังนี่เองตัวงาเอาไปร้องมาหน้ามาแล้วตัวเย่อาจารีจะกูกังสันมูริโอเว้ตัวอากาศโลเทนี่เองตัวงาแข็งใจจะเดียวหน้ามาเลยเด็ดเนี่ยหน้าเลยไปบุเลยมาจูเจ้าตัวงาเอาไม่เชื่อเปล่าฮะ จะมาอย่างไรแข่งซาจะดีเทนเต้ไม่ยาโรเบ้เพื่อนช่วยจ้าตัวเก๋แล้วว่ากูให้มาสั่งในโนเบ้คลีดียาวประมาณใช้ที่จะเงี้ยงูชาเปล่าเลยจ้ะชาวนี้เนี่ยพยายามแค่ตัวเองมาวุ้ยฉันเนี่ยแข่งซาจะกูฉันเอาหน้าเล็บไปในเว็บเก๋แก่เชื่อเพื่อจะตัวหน้าเลยละปุ๊บยอดตบว่าจ้าวเลยเอ้ยงาตียาวบ่ใช่ไหมงามาเนี่ยเอาคู่เพื่อนเปียวพี่เดิมอยู่ตัวเปียวพี่บ่คุยเรื่องไม่ยากเก็บเอา จะมาจะเกี่ยวกับเรื่องที่เอาประมาณเปลี่ยนเปลี่ยนเนี่ยผู้เปลี่ยนวันนี้ลาบีงูเล่งูชาเปียชนิดมีเลยมองจะมาเอาจะเกี่ยวเป็นเชฟคนแรกดูบ้างเลยจะมาการรอมาเชฟเป็นเนี่ยพี่ปีเกอร์โซอุนอ่ะคู่ใจมะมาว่าเลยเนี่ยไปยาวเจ้ามาจุยเดทเทมยาโรลาอ๋อเช็คเองเก็บพี่เจ้าจะเอาบาลูมยามาว่าในนี้จะมาหน้ามาเลยในยาลาบ้างเลยจะนอบาลูมยามาว่า ชาวนี้แต่จะเกี่ยวกับที่ไหนไงจะมาไม่ให้รู้จ้าเว้ยอาจจะเปลี่ยนเปลี่ยนก็ก้าวพี่เนี่ยสวาขยันเปลี่ยนอะไรดีไม่รู้เปล่าจะเกี่ยวที่เอาเยาว์กับเวงกุญิโลเวงอันตนาแข็งโลตู้ใส่จะเจงอาบออกมาเปลี่ยนเลยตัวเรศรวยจ้าเสมามันเปลี่ยนไหนนะงาลูจะน่ะตู้กูไรเงาหน้าเลยลาบิโอเปลี่ยนเลยลาเราลูจะน่ะอะไรส่วนเนาะมาจูจ้ามาบอกจำไม่ตู้จะก้าวตีมาละตู้เปลี่ยนเลยเปลี่ยนโพสุระจะต้องเลี้ยวแค่ยังไม่กี่สาวเว้ย ชาวนี้จะก้าวเจ้าจะมาทำเป็นชาวเปลี่ยนอะไรดีเขาดีตัวจะก้าวตีมาเลยตัวอยากจะอยู่แต่สวยดีเจ้าจะมาอย่างไรมามีเจ้าดีจะลองบีจะลองกูเจ้าเหล่านี้ยาวเอ้ยโลมาเจ้าเราในตัวใจเจ้ากูจะมาลุ้นตัวจะป้ามาอีกไม่พอเลยไม่มาเที่ยวกันพี่เปลี่ยนเปลี่ยนเลยลุ้นชาในบ้านละเส้นไม่ยาวมีก็ยากก่อนจะมาหอบไปไหมกูเว้นะกูตาตีจงแม่เพียบไปจะมาเทมันสวาเวอรี่เพียบเจ้าดีเพียบเย็นเอา มองเธอหนีฟงเวลาเลยต้องยำยำในบ้านจะมาเมาแต่งกูจะให้ยาเจมาจะกูลงมาชี้จะตีมวยเนี่ยในท่าตัวเดียวฉันจะคู่ลงพียงแสนเอาเล่าช้าตัวยันนี่เกเรไม่ไปเล่าเนี่ยเลยโอ้ที่อากาศเลยไปหาเจ้าหลานสู้เขาเดี๋ยวมาพาเราดูอะไรพี่จะมาเมาหลายชาลาบอกไม่เอางาเป็นนักข่าวพี่ว่าไหมงาเป็นเวงเจตายวันเดียวงามาขอไว้เนี่ยไล่ไล่มาลาบานในสุรา จะมาอย่างไรมาน่าเจนตัวยาตัวลูกแล้วพี่อะไรเลยไอ้สักกงมาเลยนี่จะมาเอามาเย่จะมาเลยแค่จะเชื่อลูกเดียวปะมองสันนารีโอเวชีเดนเดียวพอพี่มันในบ้านเนี่ยจะมาบลูพี่นี่เดียวสุราเลยมองจะเชื่อเราเลยจีบเอาเก๋พี่จะมาไม่อะพารีพี่นี่เลยจะมาอะไรมาตีลงลาเลยมองกูอันน้ามาตาชินี่เนี่ยจะเชื่อเราดอกทุยยายเป็นไรไม่มาเจนตีบ้านเลย อากูรอมองไปมาเจ้าหนี้เดียวสุราดาวมาตีไหนเนี่ยไม่มาเที่ยวโม่แล้วที่อยู่ด่าจะเจ็บป่าเอาเศร้าทารายยังไงมองในนี้มาไม่ติดเลยมองพี่ชายทารายไม่มาเที่ยวกะปารีพี่นี่เลยแม่สุรามองในนี้มาไม่แข็งสามีอยู่ละงาพาลูกหลูเลยกว่ามองไม่ติดเจ้าสาวนี่ละไม่ตัวละจะมาในเชิงทารายนี่เอา
mau siapa melakukannya? Pak Chang biasa mama bimbing neno. Mau pawai cewek lain lagi nol eh? Cuma harus siapa ni eh? Arah ni ada kita Chang ya pak le. Arah lalu cuma tiga siapa melamau? Mau tanya, jika nasi sudah lagi ada atau cuma jalan yari? Tiada bagu mau sedo lebi. Tapi me cuma macam lain nol. Cuma jadi nanti kuku pipi soye. Nenek sesen pihen pelai ramu neta tu pihai. Paman si Yazwa mati bawah ni, acih ni kau lu tua ya jemu le, nenek lima om lu lau, mau bermal eh, eh ma, okay, cuma lagi me, mau sah ni ba, ah, me lalu berpih mal eh, acih aku le jiba, berpih lu le mau, aku ma nyak guna ibu si badi eh, me berpih lu lama le, cuma mau me lalu jibio, aku cuma kencan ni yari ya bajang le surau, li la jenlu, me lama pih mal lah. Mau dah, si pelat pelat, cuma aku tadi tengah cari dia. Hoi mau, cuma lama pelat me. Di ni lor, mau ni nak, cuma ni lama pelat me mau. Mana cari tu dah lagi me. Berapa, cuma aku tu sih om lah si jenlo, pelat lagi dia sekarang di pelat me. Cuma mesti jangan dah sah ni lagi. Mau pelat mana sah ni malay? Mee om lah wan ni lupa ni ya malah. Cuma, jauh dah lagi om lagi tu ada ngah. Cuma si semai sekarang ni lor, dah si pelat lagi dah ni curu web pelat deh. Mang cuma aku elu mau awan eh, cuma aku mau awan eh. Cuma ada ngah ngodan suap biro, tengen tua ke web saja. Mee ngah awa jangan ni jibe lay biro sajian lom ni aku. Okay mau, cuma aku suap biro eh. Mau sih cuma melarau aku. Tapi me, mana cahen aku mau lari yang lano, cuma sah ni me. Tuba kat phone cah tua eh, tato tu dan trouble lari jai. Cuma najuan eh phone ni aku, pika tami zeb saja. Mau ni cuma elu elu ini nabe, wajah ramalam tiu, meja bau, mau cuma nenek mama sana naiu, arau mau ni timawa, arau rizang le, mau cuma apa ma, anaiu ya tabo, jikalau cuma wilai raba, cuma tu cikgu hansang biar lekangan le adua, kata yang dia cuma u, apik biar bawa, eri adua itu nenek biarwa, cuma bahlo amali. Tusia, kau dah cai pilih ejenari, cuma kan saya awal belum lama lagi, cuma hobi aja bau, cuma pasal kat tu yo biyo, awak ngujui jalan ini, mau siapa ejenari go, lo jenol lo, shooto drama main mati aku, mau di lo mewe jaya sesat jatara mala, mau cuma awak nak lebo, tercelau do jua jadi bau no, main pihcen ya bale, lo dia aga, kau pihcen a, kau kau ramai tiu sui, air luar dekau atau mau wenai luar gua, menti lah. Cuma mianau, apa pihcen ni sura? Cuma pada, nahlah yang cerita tabo mau ye. Tapi me, eri cuma ye kenza jadiu, mawa, cukup juga pegi lola, mau nahlah bu, jua ke lola. Cuma pihcen ni lah, mau cuma nama amnesi ni bu beli. Tu cuma an order cici ye, sekarang bayi lau bayi jami, tu si masih ye, nuanu sebelah ni apa itu leu, lene soga zabiyo, cuma tengah ni cili lai de. Cuma ye, tahun sujud itu, tu mula yang lain ni apa? Sejak suami mianal lelai cempia deh. Cecah me cuma mian wama, ni hari sejauh dua hari. Cuma mau ni pada ye, alam ni jauh le tu dia lepia hari. Cuma ye, nasional ni ada jauh tu pia kena maju ye. Me, ngau ni dia mila. Cik ane si, ngau boleh dah deh. Air laut dalam ni hari lain ni, saya siapa mampu laut dua ni. Tunggu ngalain dua biar mian mila sabar lah. Mau cuma mian apa ni? Hau deh. Mereka ada kuku biola dan mereka ia jahat lagi. Ngahom mereka yang tua lalu ngah mau nama yang mesir. Mereka lomih maria lagi. Mereka itu lantai ni nih tungchan ini jahat. Biro luri mereka jahat mah belau sesi agak le. Ngujen mereka dah ayam mah dia tengok. Hanya mahu elok mah biola ni. Cuma mereka ada kulo sesuai suri dia mereka sediu. Lepas orang panai kejajan betul biro biro belau betul orang lain bayi. Di ni lo mereka sekarang biola belau mah makan. Ngale elok dua ramai. Sisa balu mesurau, tiada senar tapa. Cuma mesti siapa ni, biar jangan ribu biar biar terkuat dua ribu je, mau jauh bingu. Cuma uru wam ni lah yang ni, mau? Cuma jei oco lai cempi bimeh, ada kurai dong biar macam lau, lejang wam ada sup biar kuat dua ni. Anama mau jei yang ni, lama biar kuat dua ni cima lo. Cuma suwe boma, ni nak mau jei biar, saya tidak ingin ucap jalan biar ni.
มาเอาเปลือกตะลุ่มอยู่ลูรีอันย้ายชินีเด็กกอฟฟี่ใจมาสูบไปไหมจะมาเอาเปลือกมาแฮนซองเทิงชูทารุ่มย่าเอาไหมมองเจ้าหนุ่มนี่ลูนี่แกบีเพื่อใจจะมาเลยลูรีจีนี่มาเอาเชิดไปไหมจะไปไหมไอริเชิดย่ารีเธอมาเอาไปเลยเจ้าหน้าจะมุ่งไปก็อาสามาเดินปูนี่รอเลยจะมาป่าวมาแบบยังไงน้องอุ๋ยไอริเมียยืนในอดูไปมาว่าจะมาโกน้าเลวในเนี่ยมาจูซาไปเลยไอจ้าจีเอยาวจ้าที่เอาเพื่อนมาเลยเช่นนานาเนี่ยไปจะมาเล็กแค่ไหนย่าเอ
ตัวลูจาร์เรมาจะมาเมียยิจารุมาเอเชียมาสู้ยังไงร่ะจะมารอจะมาเอาเชลุจะมาเมียยิจารามิวมาลูจังไงร่ะลูมาเทนยังไงร่ะมูเทนจะเอาเทเองยามางูเร่จะมาเมียเนี่ยเอลูเบงูเกียร์ร่ะบ้างบางเชียมาเมียยิโกและเนี่ยอันนี้เนี่ยแหละต้องมาชาเก็บบุบมาเชียมาจ้าเกเรเมียยิรีอาลงอ่ะมาเอชงปีไรจ้าวะกูกูอ่างเงี้ยมีเอง มองชั่วเราแค่จะมีเด็กกูกูอ่างเงี้ยมีเองจะมาพิจารณาเรื่องนู้นอะไรใช่ไหมจะมาอยากกระเด็นใช่ไหมแม่สู้สาวเลี้ยวไก่แพะไปอ๋อจะมาเอาเลนส์อะไรเดี๋ยวมาเอาเมียอะไรอะไรแม่มาเอาน้าเลยมือเลยเนี่ยวิมาเอาแต่งอ่ะแม่น่ากลัวมาจ้องเช่นที่มันในเวเน่นุ่มเนี่ยเปรี้ยวเปรี้ยวในบ้านเลยมองจะมาเอาน้าเลยตัววิละมาพิจารณาเอามองจะมาเอาแต่เราเลยกูกูเนี่ยน้าเลยไปผู้สุราลงว่ามาพิจารณาเอา มาปามยาน้าเลยมูด้วยดูเลยไม่เอาตุ๊ดาลูเรจาร์มาเนี่ยจะเด็กเปรี้ยวเสียจะมาจนเร็ไม่มาจะเอาพิเศษจะนะเราไม่พาลูน้ามาเลยอะไรจะมาลูเนี่ยเอาจามาจะเอากูจะเอาน้ามาเลยเราในเวลลงทุนนี่เรามาละมั้งจะมาไอ้ลูอีเวพี่เพี้ยนเอาเส้นเงินอะไรตุ๊ดาลูเฉยจะคู่ลูอันนี้ลูเพี้ยนเอาวะเชื่อเราสุดเลยเฉยจะวิลูกย้อนเลยและแค่ไหนในกาลจะคู่บ้ามั้งจะวิเมจะเอากูจะเอาน้าเลยไปไหนบุที่จะปูบีร์ ไอ้หน้าเลยไปทาราวและแค่ไหนมาตาตุ๊ดารู้เชิงอยู่ว่ามาลีตุ๊ดาอยากยาวที่จริงยังไงไม่เห็นใส่ใจเลยไม่สู้เนี่ยตุ๊ดาเนี่ยจริงเลยเนี่ยไหมอารมณ์ยังตัวเรื่องเชิงจะมาตุ๊ดาจะยาวเทสุกูต้องเจ็บเจียนเลยเพียงไหมไม่ตุ๊ดาเห็นสิกูแค่แม่บุษราหรอกแล้วว่ามันเป็นไรไปอ๋อไม่เอาไปเล่าไปสิดูดูโดนตาช่วยแล้วว่ามันน่าเปียมาเลยพ่อกูอะไรเพื่อตุ๊ดาเห็นมูเว มาว่าสกาวิอันยาอีพี่ลายยาราจังนามติวเอียบียะสมัยผู้รีบอเดนทารีชีดกาวเนียชีดควายกูเงยตาวไลจิจะมาการอ้อมาอุปยลายมาเวมาเสียจิวปูบิโอดาวจังยอนตัวมีเองมาว่าตัวเอเอเน่เชสเซจะได้ลุดยาวลุจะมาเปียวเปียไลเชนบีเม่ไอเราเชนตีเยจะกันลงนี่กูมาหุ่นด้วยจะมาโนพิอานีเปียวมาถอยเชนเกวูไปรู้เว็บพี่เพ่มาหุ่นจะมาน้าเลยไหนอย่างจูซาบะเม่เมนต์บอกว่า จะมาเมาเล่าจะพักกูสู้กันไปอ๋อแล้วคงบอกมาไม่เนี่ยนู่นเลยรีกูแม่ใช้เป็นไรจริงน้าส่งหน่อเลยเนี่ยเปลี่ยนไปอ๋อน้าเลยไปอารมณ์แม่ชินีเว้ยฮะเนี่ยเราตัววีนี่เป็นลมยังไงตัวเงาจะแก่เช็ดแต่ลมเนี่ยเท่าตุรียาละจะมาโอ้ลูทูจะได้ยาวลูจีไรไปรอมาเนี่ยยี่จ้าเนี่ยจะแก่เช็ดมาเช็ดสุดละเนี่ยกูไรมาเว้ยตีมาบอกอ้าวลูลูตีไหนมาเลยเนี่ยโอ้งาตัวเนี่ยเพี้ยนๆจะมีอะไรเปลี่ยนๆอะไรไปเลย ไอ้ลูกพี่ลูไม่ยาวเลยเนี่ยตัวเนี่ยเอาเทสี่เฉยเนี่ยมาเนี่ยตัวลูเสียเนี่ยสระงาเล่นยังอารมณ์เขาปีรอเนี่ยไปอาจจะเกี่ยวสายกูยี่ป้าแม่ของมันติวเนี่ยกี่สายน้าทางไรเนี่ยเราเอาน้องเช่าเสียเลยจีเป้เนี่ยปู่ยังเอาบากูเลยตัววีน้าส่วนยังเอาเนี่ยเป็นเนี่ยเป็นตัวพี่ป้าแม่ลามาเปลี่ยนเนาะเนี่ยเลยงามาเจนี่นี่ตั้งเงี้ยจังสุโลเนี่ยที่เอาเทสี่เอาเนี่ยมาไอ้ลูกพี่ลูงาไปรู้ว่ามาเลยอีสิอีสิลมเนี่
อะไรนี่กูเนี่ยตีเหรอมาตีว่าเลยตีเนี่ยเนี่ยไอ้ที่ไอ้กางลูกแค่นี้องเมย์สวยเนาะเนี่ยจะบอกไปมาเลยบ้ามาจะไหนตุริยาสการิยาพี่ตาหนีไปไหมถ้าเกิดมาอุปมาพี่ตาหนีน่ากะจะมากูอะไรไหมพี่จิงจะมาแบบกะพี่เชนารีกูพี่ตาตาเต็มใจเลยลูกมาว่ามีจะมาเอาสิคุดอมล้านสุริยคันซาจะดีอ่ะจะมาเย็นเนี่ยมาเนี่ยจะรู้เนี่ย ไอ้หลวงมาอายุนี่น่าจีตัวไปเหรอจะมาเอาไม่เห็นจะมาด้วยจะเอาสูบีท่าแกมาอยู่เลยจะมาอุทัยเนี่ยจริงจังลูกชาวชาในมีเลยแต่แกรอตีเชจาร์เอ็ดชุดหนึ่งอุ้งส่วนยิ่งที่ลูกพี่ต้นน้ำอยู่เลยไปร้องมาพี่แม่ไม่เชื่ออะคือว่ากะจะมาเที่ยวเทอายุอุโมงค์ส่วนแล้วไปเหรอมองการรออีสัสเซ็ตไหนแล้วมาเลยมองจะมาเอาไม่เชื่อเอาละที่จะเล่นตะคุลงกูมองกูไรแผ่นดีเยี่ยตาแกรับะจะมากะที่เจ้ามา มาอุลูจ้าต้องรอแข่งกันยาราวะอาราบูร่ามองงะเซมบัวนี่จะยังเสร็จเล่าเยอะไหนล่ะเนี่ยอะคือตัวนั้นเนี่ยเสียตัวเชียร์มาละตัวงะสีลาจะเนี่ยเฉียงสูฟงแล้วเสร็จได้ดิ
ตุริยาเปียงไล่เจ็บเปียงวะจะมาเย็นเนี่ยมาจอจอลี่โอทีมเนี่ยตัวสี่เจ็บเปียงมีอุปเชติมาดีบาร์เลยเนี่ยแล้วงาโอเทียนตีนี่วิสุราบอกเนี่ยมาเลยอะไรงาเนี่ยโอเทียนตียามหูเนี่ยโน่เนี่ยมาเนี่ยปูเชติดูเพี้ยนี่อ๋อเชี่ยวเลยเนี่ยแม่แข็งใจเนี่ยเอามาตัวเนี่ยโอนายอยู่นิ่วมาเว้ยอะไรงาก้าวก้าวน้าเลยเลยบ้านเราเลยสุรอ๋องาเนี่ยงาก้าวมาลีสุรเลยงาปูเชื่อมีเรื่องดูสุรอ๋อนี่โลเว้ยอันนี้แรงแข็งใจแ
ကျမရှိရစပွဲလေးပေါ်မှာကော်ဖီတစ်စက်မှမကျန်တော့တဲ့ခွန်းနှစ်ခွန်းနဲ့နည်းနည်းမှမထိရသေးတဲ့နည်းနည်းပြင်အေးခဲတင်းနေတဲ့ကော်ဖီအပြည့်ခွက်တစ်ခွက်တို့ရှိနေတယ်။ဘယ်နဲ့ချိန်မြောက်မှမသိတော့အောင်မောင်ကချိန်ထားတဲ့နေရာကိုရှောင်းမလာချိန်မှာတော့ကျမရဲ့နာကျင်ဝမ်းနေရခြင်းနေရာလေးထိန်းချိုးလို့မရအောင်ပေါက်ပွဲခြင်းနေတယ်။ နေတူတာဒီတစ်ချိန်လည်းမရမလာတော့ဘူးနဲ့တူပါရဲ့ဆိုင်ရှင်အကိုကြီးတက်ပြင်းချပြီးတော့ကြံခဲ့တာကိုကျမမသိချိုးချွန်ပြူပြီးတော့မောင်အောင်လို့ရှိရအောင်ထွက်ခဲ့တယ်ကျမရင်ထဲမှာခံစားနေရတာတွေကိုကျမဒီအတိုင်ဥပိ္ပခာပြုတ်မထားနိုင်တော့ဘူးမောင်ထံကပြတ်သားတဲ့စကားတစ်ခုခုဆုံးဖြတ်ချက်တစ်ခုခုကိုကျမကြားသိကြံလာပါပြီဒီလိုမျိုးဘာမှရေရေရာမသိတဲ့အခြေအနေမျိုးမှာကျမတယောက်တည်းကြိတ်ပြီးတော့ခ
ไม่ดูอ่ะก้าบอกในเส้นลาบิโอจะไล่เด็กการจีจ้าลงนู้นแค่ไหนอะดูประมาณตรงยันตัวบิโออาจารย์ลายาโก้เล่จีไล่เด็กไม่ดูเอ้เฮ้ยเด็กเนี่ยงาหัวมันมีตาเว้ตัวบาดีเนี่ยงาเนี่ยล็อกไก่เนี่ยสับเยอะตัวบิแม่เนี่ยตอนนี้นี่จะมาเอาป้าอู้มันมีเนื้อหลุ่ยจ้องจ้องจ้องเนี่ยไปทำหลุ่ยเลยงาพี่ตุ้ดาสิวตัวมันลุ่ยตุ้ดเล่าเทวละ ไม่ดูอ่ะก้าบอกในเส้นลาบิโอจะมาเนี่ยเช่นใจมาอย่าไล่ไปจะมาเอ็มยันเอาสู้ใส่จีเองอาเชนี่อ่ะตามแม่น้องมาเข้าเหล่าหูนี่โน่ปารีพี่นี่เลยงาอุปยบยาวเราเอ็งงาไล่เข็บยามาบ่นี่เช่นยังไงล่ะชาบะที่นี่ยังงาไปยังเลยเวียจะเช่นใจเลยเนี่ยว่าชีนี่โลทลายกันละจะมาเนี่ยไม่ดูโน่ยาวตาอันนี้มาชีเอ๋ซาต้าใส่ตะคุมาเว้นทายพี่จะไปอ๋อจังสงจะมาอุปยบยาไล่ได้อันนี้เจ้าเนี่ยเปลี่ยนเปลี่ยนไรจะมาเอ็มยันยืดยาวเ
ตัวเนี่ยเราเนี่ยจะต้องเลี้ยวอีจันลิมันลงมีอะไรเนี่ยอะกูหาปูเราซูนี่บ้าละจ้าเจ้าลูเชนจีกูเชนจีจ้าแทสูสุราลูพี่เนี่ยบีไอ้ลูเว็บพี่ว่ามันเนี่ยจุเลยงาจ้าอยากได้เราการอ่ะเนี่ยตัวเนี่ยการอีจ้าจะอย่างเลยจะต้องเลี้ยวเส้นเจนี่เนี่ยลูอันนี้อะไรเนี่ยตัวปีนี่อะไรอ่ะจะช้าสิเว้ยยี่มีอะไรจ้าอะไรเนาะเนี่ยลูเปียเปียเนี่ยนักข่าวที่ช่วยจ้าลิมันเนาะตัวว่าจะช้าที่เอาเนี่ยชินี่ลูละ อะไรมิวงาจ้าเราไม่จ้าไหนลูกใส่มาเปียกว่าในเมดูเย่งาจ้ามาไม่เนาะตัวบีเนี่ยนะตัวบีตัวขาดตัวบีเข้าใจงาชูเนี่ยบีเมดูงาพะโล่ล้อมเลยตัวงาเลยจะช้าไม่กันเลยเนี่ยจีอาดาวงาตีแค่ไหนมั่งเขาบุตัวเลยเปียกว่าเลยจะเปียกไม่มาเลยลูกใส่มาเต่าเนี่ยเอเชียจีบีอะไรมาเต่าเนี่ยลูกไล่จ้าในมั่งเขาบุ ทำไมแม่ไม่มาเกี่ยวกับเนี่ยปัตยานอเนี่ยแม่ตีมาแค่ไหนอุลุพี่อ่ะทารีฟูเชื่อมอะไรด้วยเอ๋แม่ตัวเยสกาเป้จะมาด้วยเอ็งอาริโกสู้อยู่ไรตลอดแค่ไหนเอลี่ไปรู้เว็บเพื่อจะจู่จังตียาวเนาะมารู้ประกาศเลยว่ามาบอกเนี่ยพี่ตัวรู้พี่ตาเรียพี่จะคุกรอช้ามาบอกจะมารู้เนี่ยตัวเราเที่ยวยาวตัวเรื่อยๆตัวเราชิมเนื้อมารู้ไปรู้เราจำเลยตัวเราลาเมมาละตัวลามาวะ ตัวเราดรอปยาเคเลยแต่สูมารู้การได้มาไว้ไทยสองจ่ามเลยเอาเราเทงูแต่ในที่ดีเราจะไปเนาะมองยาวหลายมองเราเทียะเราบอกกันไปที่อาเปียวไล่เจอทนายมาว่าจะมารู้ในยาวชินีเด็กกาลีนาวแต่ถ้ามันไม่ไปเช่าลาวายไอ้ลุงยูมองในจะได้ยินเสียงเราเมื่อสโรเลยจะมาอาเปียวเราทารีดูที่ยาวลูเบจะกูลงตั้งเต็นอีสเปียวจะยูที่ยูประมาณยี่ตันในมีเลยเฮ้นี่ก้าเปียวเท่าไหร่ เมื่อตัวยาตรีเบจจะจาราดาวมาจะมาจ้างดาวดาวพี่เนี่ยมีดีเลยจะมาเอ็มตีเซตีอ่ะมองในจะมาจ้ามาสู้ๆอยู่อาจจะคู่คู่พี่จอมเอลูอาจจะไปในใจเลยเมื่อปากีซาชิโลเลยก้าเปียวจะมาทรายยาในใจในยาเรามาอุตังอ่ะแต่สิ่งที่ยาวเราพี่ไล่เจอแต่เธอดาวมาปูพี่ว่ามาสั่นในดีเลยไอ้ลีดันในใจจะมาเช่าช้าสว่างงูจุ้ยบุลองเล่าในวิพีปารีมองไอ้ลูมาพี่ว่าเนี่ย มันน่าจะเชิงทะเลกอฟิใจมาจะมาเป็นเล่าดังมาสร้างแก่ยาเรศรามังตีเอล่ะ
จม้าตรงลงมือจ้าสมัครเปลี่ยนเราใช้ในเดือนเช่นเป็นเนี่ยอาการนี้เช่าตัวไปอ๋อสักการ์ดเองอ่ะลูกตาเราทำมาลาเจียวมันไหนกูจูจ้าเทิงเจ้าในยาเลยงานมันลาโรสว่ามันเต็มเปลี่ยนเราบ่ปลาลูกมีสับอยู่ไทยในยาเลยมาลาเมมันลาหูสุราจม้าบลูโลจูอยู่ที่ไหนมาเลยมาเย่จม้างูเจริญเลยเด้ทำไมแม่จม้าไม่ยืดกูจะลงมือเราไม่จ้าเจนเดียวงานลูกกูเลยน่าจะมาเยาล่ะไม่ได้สักการ์ดอยู่ในเราไม่เพียดเดียว ไม่เอาหมาทีนี้เราจะมาเอาหมาเช่นเช่นเล่นพี่ออกมาเพียดออกไหมงาบาริโอเช่นเช่นเล่นพี่ออกมาเลยกว่ามาเอาเงี้ยอะคู่ใจยาวมาเราไม่ตีเจียงสามเลยว่าเนี่ยเราจะมาเอาหมาบาลูมีเสียงกันในยาอะไรจะมาบาพี่ดีมีอารมณ์มีโลเลยพี่ออกมาเอาเงี้ยตัวจะกันในสุดท้ายไปเนาะตัวเราเสียไปก็เลยจีไรดีเองมาว่ากูยิ่งกูรักกีสาวรีกูเป็นตัวอักขามาอะเราเที่ยวกูเต็มเวลาจะได้รู้เรื่องเลยพี่ดีไม่โหเช่นอะไรพี่ใส่มาตัวสาวเลย อาบีเปลี่ยนทุเลาเกมไหมมาว่าจะมาแทงกับเปลี่ยนเจ้าแม่สกาวน้ำมาทางเว้ยเจ้าปีทัวร์กว่าตัววารีไม่ถูกงาพลุล้วนมาเลยตีจานาเราตุ้งเล่งอ่ะจีจีจีเจอร์วิพิกเอาหน่อไหมเนี่ยใส่กูโชว์ทาวีอาจารย์ยาบาสุระเนี่ยตียาดีอะมาไม่เข้าใจไม่เข้าไม่ถูกงาใส่เด็กลูกมาเอาเสาตียาไม่เข้าเรางาเช็ดเชี่ยวเลยอยู่จ้าตัวเจนี่บีจะมาการน้ำมือมีชาบีอ๋อจะแค่โอเออาร์เสาโยกงาลูกแข็งซานียาเลย จม้าม้าอุปยสัยบีม้าเสียทว่าจ้าลามะเป็นลูกสกามีอุมาเช่นสายในจวนมิชิโรระกุกุกุลงว่าตีจานี้ม้าเปลี่ยนเลยพี่สายเลี้ยวจม้ารู้กาปะเกินทูบุนี่เอาแค่เกะเกะชอบไปนี่อะไรเจ้าม้าแทบเอาน้ำจามาเอาชีตัวเองม้าว่าสายเอ็ดเวนจ้าจ้าทางสงวนลีมาสายพ่อว่าจะไปวิ่งถ่ายนี่จม้าม้าไปมาเวนถ่ายได้ไม่ถือว่าจม้าชีจะได้มาเปียวไม่เปียวจะน่ารีวเปียวหรอ มาว่าจะมาเอาลงมาไม่จีอูไปเป็นเวรเจนไปอุมาเลยไม่จีเบ้กางองชาทารีมาจะมาเอาไปลูพิเศษเจนี่อะไรมาจะมาเอาไปลูนี่อะไรจะมาตีเจน่ะอะไรไปมั้งงามาเอาไม่สิลาวงามาเอาไอ้ลูกสาวสักเดียวมาไม่ใช่เนี่ยลิเนี่ยแต่เราตู้รูปเปียวรูไม่ยาวละมาว่ากางองชายากันนี้จะมาไปกูอันนี้ไงไงสามจีบีอ๋อจะเจนเปียวสุไลตีเลยไม่ยาวมั้งจะมาจะเอาเสียยาเรื่อยๆจะมาสิมากางเอา จำไม่แม่จำอาคุมาเปียวเองเช่นนี้มามุ่งเจริญเราชุดตัวเราไม่รู้กูแค่สานี่ยาเลยเปียวกว่าไม่เสียเช่นเลยไม่จำไม่แม่เราอายุน้อยเรามาเล่าเนาะมาปะพี่เราจะมาเอาเนี่ยเหงาเห็นเนี่ยเปียวนี่ยาเลยฮะจะคิดว่าสิ่งที่อามามองมาหกบ่าวจะมาบ่าวเมาเย่จะมาจะเส้นบทจะสูนี่เนี่ยยี่รีเจ้าเนี่ยเราจะพักกูเลยเปียไรเจ้งาทีน่ามาแกกูขนาดตัวแล้วไหมเนี่ยเปียวเสียเชียวอีสิ่งที่เปียวจ้าเนาะ ไม่ดูว่าจะเป็นแต่ชาวเดินไปตัวแม่ตียาเจ้าจะมาเลยอัตตาจีเบ้กางยิบยาไรเจ้สายเนี้ยไม่ดูทั่วตัวเราเนี่ยไม่ยอมงะเนี้ยเปียวเลยแม่ติงเงี้ยเจนี่ยงะสิวข้อความมาลาวันนี้สวนเลยน้ำมาถังก็เพียงเลยมาตัวเราจะมาไปมาพี่มาไปเองจะมานำมาประตูมาไม่ใช่หรือไม่จะมาไปมาจะมาลูกอัดเดชเองได้ใช่ไหมในไปเกี่ยวเลยไม่ได้เว็บเปียวนี่หรอมาละจะมาแข่งสานี่อะไรอะไรอัตตาแม่โมจะมาไม่ยอมตีไหนน้อง มองปลาลูกจะมาหน้ามาชี้นี่ไม่ไปหาเลยมั้งจะมาวันนี้สอนเนี่ยจะเช็คงูใช้ลายมีเลยไม่หนุ่มไม่มาเลยอะไรเว้ยเช็คกันเนี่ยส่งงูกูไว้แต่เด็กในสมองมองเนี่ยไม่หนุ่มไม่มาเลยลูกพี่ยาวมาว่าจะมาเอาพี่ไปไม่มาเลยเนี่ยถ้าพี่ยาวเป็นตันนี่ตีลูกเลยจะมาอะไรสักเอาไม่ให้อาเจนพี่ยาวพี่ลายยาเจนเฉยๆอะไรสักเอาจะมาโน้พี่ยาวในทว่าจะตัวพี่ยาวเฉยๆจะมาเมียนเอาโมจิไรเด็กมาโมจิรีจะมาไปร้องมาไม่รู้ยามมาโมหู เฮ้ยเด้ไม่มาใจส่งเกสรงาจู่หล่นทารีมาเอาสูรุ่นอะไรอาเชนิโอเจมี่จะพิวในวิทย์เดจมาจงลงในมือกูอสวนกงเทนโชบิโอมาเอาเทเลนส์วามิไลมีเลยไม่มาใจส่งเกสรพาเลสระไม่บาดามีไม่มีอะไรมาไม่มาไม่มาเกสรละมั้งจะมาแต่นี้พี่มีเมียทั้งมาลาโรบุเลยเจ้าเนี่ยในวิโอมันเนี่ยเท่าไรอะตัวแค่แต่จะโชว์ตาทว่าจะตัวไป จะมาอย่างมีกองอันตรายมาอุ้มพี่อ่ะก้าวเนี่ยตลบพี่ในยาวจะมาเป็นลูกมาเล่นแข่งใช่ไหมเช่นนานาเนี่ยเป็นเล่นแข่งในยาเลยอะไรก็ไอ้แม่จะคู่ตาพี่ไล่เสมาหรอไอ้แม่ส่วนใหญ่จะมามองเจ้าสาวเนี่ยน่าจะยังไม่ไอ้แม่เป็นโจมาเป็นแม่เชิงเกย์ไอ้แม่จะคู่บ้าไปมาจะมาเอาแม่เชิดเอาไรแต่ลูกมาทูช้าแล้วเรามาเข้าเด็กมีกองจะคู่กูถ้าพี่ยอดไม่ไล่ไม่แม่กูกูรันตีช้าไล่ไม่ไปแม่ฮึ่มมาอุ้มพี่บ้านเนี่ยเข
swabi,
จม้ากบาลีอ่ะเมาหนูก็สกัดข้อไหนเจ๊ช้าเสียไม่ใช่อ่างกูพี่จะเปลี่ยนสีตัวแกอยากไปเพื่อเจ๊เมาจม้าเทิดแล้วขอไล่ไม่เจ๊เมียง่าเฉยเนี่ยนี่ลูลูทัดตัวแกอ่ะจม้าจะกูรู้มาชีนี่เนี่ยตุยอ่างลูแค่ชอบกงบีอ่ะแค่น่ากูอี้อ่ะชีแกนู้นจะคู่เนี่ยบ้ามามากว่ารอดลูแค่ซาลายอะไรจม้าบาลูว่ามาเลยเมาเฉยเนี่ยนี่จม้าลูลูทัดตัวแกอ่ะเนี่ย ไอ้หลุมอยู่เปลี่ยนเปลี่ยนเพี้ยนเสียชาปาลอนเนสการีเนอร์จม้าผมในกูปานเนี่ยมาเย่งามอ่ะน้าที่เอาชีเนบีน้าที่เอาจม้าอะไรสักเขาที่ยังเป็นรัวมาประจานแก่บุตรหลุมอยู่อัตเตสันจะคู่กับมาไล่ไปเอาชลัยมูเร่มาไอ้หลุมหลุมไม่เอาลิไม่มาที่เอาโกเชนแล้วจะไอ้หลุมอยู่ยามไอ้หลุมอยู่ตัวนี้อะไรมาจม้ามาเปลี่ยนเสียสการีไม่ใช่หรอจม้าเอ็ดดี้ใจกะจม้าเอ็ดแค่นาโกเน่เอาไว้ส่งกูยาวชีตัวแก่ไปเพี้ยนเจ๊ จะมาเนชเอเน่ฉันนี่ปัตตะเคอาริยะตามันสัตว์มุมมามาโอเคเว้ฉันจะมาเอาเนเน่ลีมามาสานาอุล่ะจะมาเชื่ออะไรเดาเอาเย่จะมาเอ็มยานาจะกูลองเชื่อเชื่อเนเน่บีเพื่อเจ็บเนี่ยรู้กะต้องเลี้ยจ้าเลี้ยจ้าเลี้ยต้องเลี้ยเนี่ยทิ้งโชว์โลเลมันนายน้องกางงมันท้าบ้านเนี่ยมาเมาเก่าหมอบ้าเมาเย่เอริสการิโอจะมาเอ็มยานาเอาเด็ดเด็ดใส่จีบีอ่ะเปลี่ยนเปลี่ยนอะไรเสียมาไม่ไอ้ลมอยู่ลูรีจ้าเลยมา ทิ้งช่วงไม่อยากเช่นนี้เนี่ยผมอยู่งานเสร็จเองว่ะไม่เห็นเจ้าแม่งาเก่าพอๆยี่ระแต่แม่ไม่อยากตีจ้าเจเนสวยงานทับโยบีไหมแต่แกรู้จะมางาเมางาเมาทาร่ากาอะคือเมาเปียวเกลารีเอจ้ะเมาใส่เมาไม่ลงโน่เมาเปียวลารีอะแม่นี่มาฮู้จะมาเมียลงหัวจีบีอ่ะเมาไม่เปียวเยลูไอ้ลมอยู่รีกูบูพี่เต็งปีอ่ะจุ้ยนี่มีระอะคือรอไอ้ลมมาฮู้ป่าวเวมาว่าจะมาจ้องสูเรอจ้าทับโยบีองไหมเนี่ย คู่เชื่อเชื่อเว้ดีล็อกไอเดียนี่จะมาเปลี่ยวเกวตัวเบียสีรองามาเอาทักเก่ามาลิที่เอาชินเนบีไม่เอามาลู่เอ็ดองไม่เชื่อเก๋ใช่ไหมล่ะนักแค่นี้เปลี่ยวบีรองจะมาเมียลงนิวจะได้ใส่จีบีเปลี่ยวอะไรจะมาโอ้ตรีกันล้อสวาเน่จะมาเงี้ยใส่จีเนบีบีรองมาแม้แต่ทายอะไรไม่ได้ที่นี่ยากันนี่เมียเมียเมทัดตัวอะไรจอมเอ้จะมาเอ็มเมียเมียนี่ละ มาดีอูจะมาดีนี่ยามาชิมันเองเต็งอูมันน่าสาสาวมาเอาเนี่ยเชิงทารีนี่อากูมาเอาช้ามาลาปีเรนเอาจะมาอากูเองกูเวไอเจนโลนเซปิโอเปียนตัวเดน่าอากูรอจะมาเมลูเจนารีมาเชชเจนารีมาจ้าเจเนสการีกูจะมากูไรแพนดี้อยู่ปีอ่ะจงดุนียาบีไซน์จิโอเปโลเชลามิรีเน่จะมาทัวร์ลามีเอ็มตีดอกูไซน์ริมาชีเอลูรีอาลงจะมารูกงี้จีนีจ้าดีลาจะมาป่าวมาเอ็มตีดอกูเฮ้ยเนี่ยบาปเชลาร์เลย พี่ตู่ด่าออกไปมาเลยเนนูบาปพี่ตัววิเลยจะมาชี้เจเดียนี่กาซีบีอ่ะสมัยเดจิมีอะไรเด็ดเมตุเจ้าจะมาขนาดกูเรโก้ตีซีจะชกเปียงเวลาเจมเพื่อเจงาเปียงเจเนเมตุเอ็งเปียงไรบุบิมาเมล่ะบุบิมาบอกลาลากาหูบมาเยี่ยแค่ลิกาหน้ามีอยู่โจจูเปียมีชาเปียไรเปียน้ำมาจะมาเมียลงเนี่ยเนี่ยอีรีเทมันนายเตมียาจวาซีจ้าลาเปียนี่บารีพี่ก็มีสระงาอุเนี่ยเปียวเปียเจเนลุชนะเววี เมื่อวานก็สมโนดีเว้จะมาเอาเส้นยืดยาวงี้จีเนี่ยเปลี่ยนไปตัวมาน้าจะเอาชีเนี่ยไปเลยป่ะอะไรจะเกล้าอันแม่ไม่ได้ละตัวมาน้าเธอกำมาลีชีเนี่ยจะเอาเราแม่เนี่ยอายุเปลี่ยนเปลี่ยนอะไรอย่างเงี้ยจะมาเอาแม่ยามาจ้าจ้าเว้จะเกล้าอันแม่ละลูกถ้าจะขาดที่ผิวขายเนี่ยไม่ดูจะมาอาจารย์ตางี้ใส่เปลี่ยนจีเนี่ยไม่ได้เลย เอ้าเนี่ยป้ามันมาลูกแค่เว้เนี่ยที่ใจช่วงที่มาจะเอาลูกงูอยู่บีอ่ะเล่ทว่าลาเกียร์บ่เฮ้าล่ะงาป้าลูกไหนมาเลยไม่ดูที่เชนี่มิวมางาป้ามีลูกไหนออกมาโมลูเลยนี่ลูกไหนนะบ่นี่จะคู่คู่รอตัวน่าจะยังเพี้ยเพี้ยลูกแค่แต่ไหนตัวน่าจะยังลูกไหนจ๋อใส่ใส่หมาหมาเกวี้ยจีกูเนี่ยงานอะไรลงตารีเปลี่ยนบีอ่ะก้าวหลานไหนมาโมลูล่ะเปลี่ยนเชื่อไหนมาโมลูล่ะไอ้ลูกมิวรอมาเพี้ยหลานไหนไปไหม เนี่ยดีใจช่วงที่มาจะเอาลูกก้าวงงทว่าลาลาเธอจะย้ายตาตัวมาปะไอ้ลูน่ะจะมาตัวจะคู่คู่เปลี่ยนลูกแข็งจะมาให้ช่วงนี้กูเนี่ยก้าวไปบิดาเพื่อตัวมาเลยล่ะจะรู้ส่วนยังก้าวมีเลยใส่เนี่ยมาตัวชีดีลาไม่ดูคุณอาเลยเดินทว่าตัววิตัวลูกแทบจะไม่ยอมตัวแกมางาหัวมีมังไปบ้าละแต่ยาระบ่ไม่ดูว่าก้าวไงใส่ชาบิโอจะแลนเจนซีเปลี่ยนแล้วเปลี่ยนแล้วเช่าหลานนี่เดือดตุ่มมาก้าวกันแล้วเพื่อบิโอไปกันซีบีเยอะเปลี่ยน
ဟုတ်တယ်မပြီးသေးဘူးကျမရဲ့ရှင်နေကိုရစီရမရှိအောင်ခွဲချေပြီးတော့မှရှင်ကြတော့ဘာနာကျင်မှုမှမရှိပဲလွတ်လွတ်လပ်လပ်ကြီးထွက်သွားလို့ရမယ်များထင်နေရလားမိဘလို့ချင်တာလဲ
ตัวแล้วจะไปก็เอาของเลยบ่ใช้เพียงเล็กแค่ถ่ายจ่ายเลยเองจะมาตู้ชีจะได้มาเนี่ยในเช้าสายสองที่ถ่ายจ่ายเลยเองตัวจ้าเสียบาริมยาชับอยู่ลูกจะหนีได้ยังรอที่เนี่ยนานเนี่ยที่เดินโอ้คู่ใจมารอจะมาเนี่ยมาเนี่ยแต่ไหนโอ้จะมาเอามาลูลาเองเนี่ยนานเนี่ยมาจ่อเรื่อยเลยเดินที่ยารีโบจะมาเย็บไปทุกคู่ลงสูบยาตัดตัวเอาตู้จะไหนสังเกตบาริเนี่ยยี่วันเนี่ยช่วยเพียงเสียงเพียงช่วยยืนเนี่ยเนี่ยนานบ่มาเอาเพียงทุกคู
ဒီတော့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 
jin pyo twa de a ri sa ga chuma han saung pyong tha ka ya de a pyong tu ri a long go a le le a pyo pyo ne me pyong de khu phyet twa si bi yo thwa khwa twa de tu jaw pyong ngin chi bi niya ma de chuma a yu chu pye thain cha lai de wei tha san ni a ra ba lou niya le lu ri shi ye le la la ka paw myan myan de me tu ye phe ma khaw yu mon ne chuma ka paw ma pa la de chuma a ti sei ti ya le pyo cha ka de a ri niya ma de chan ye khe ba ro de chuma be ro ma pyan ma ya nai naw u chuma tei chit de tu ta o chuma be ro ma pyan pi lo pai san ya ro ma ma hoh bu a ra blaw taw mya tui pyet chaw cha sia a phet pyet ji ba le na chin chin o thong twa tu de yak ba ma chuma mye yi ri khan chaw kaun ne be o ma ma twa chin ma la chin sa ye chin sei so ra we lo chuma ba a twet a that shan ni de so ra bo taw ကိုဘာသာမေးလျော့လာတယ်။ तू မရှိတော့မှ तू ကကျမဘဝရဲ့လိုအပ်ချက်ကြီးတစ်ခုမှန်သိကြလာတယ်။ तू မရှိခြင်းကကျမအတွက်ဘာဆိုဘာမှမရှိတော့ဘဲပျောက်ဆုံးကုန်တာနဲ့အတူလို့နေ။ तू နဲ့အတူကျမရဲ့ဘဝကြီးတစ်ခုလုံး तू ယူဆောင်သွားခဲ့တယ်။ကျမမှာဘာဆိုဘာမှမရှိတော့ဘူး။ကျမတယောက်တည်းထီထီးကြီးကြံရခဲ့ရတယ်။နင်စာရီလည်းမရေးဖြစ်ဘူးဆိုဟုတ်လားဝေး။ဘရနာမှာတယောက်တည်းထိုင်ငင်းနေမိတဲ့ကျမဘေးကိုသူရိယာရောက်လာပြီးတော့အပြစ်တင်တဲ့နဲ့မေးပါတယ်။ငါအာယုံတွေကိုစူးစီးလို့မရလို့အခုချိန်ထိနင့်အနာမကျန်နိုင်သေးဘူးလား။အနာကျန်ရင်တောင်အမာရွတ်ကျန်နေမှာလေ။ငါတော့ကနင်ဖေတုဒါကိုအတုံးချပြီးတော့ရုံထွက်ခဲ့တယ်။အခုကျတော့နင်အတွက် replacement ရှာမတွေ့တော့ဘူးလား။သူရိယာရဲ့စကားကြောင့်ကျမထိတ်လန့်တကြားနဲ့သူ့မျက်နှာကိုမောကြည့်လိုက်မိတယ်။သူရိယာကတော့ကျမရဲ့အချက်တွေကိုမယုံတော့ဘူးပေါ့။ငါနင့်ကိုဘယ်လိုရှင်းပြရင်နင်းရှုံးမလဲသူရိယငါအတွက်ဖေတုဒ္ဒဆိုတာအစားထိုးလို့ရတဲ့ချစ်သူတရားမဟုတ်ဘူးနင်းတော့ကအနေနည်းရဲ့တန်ရုံးစက်တစ်ခုကိုငါအချစ်လို့အထင်မှားခဲ့တာငါတခုလို့ဝန်ခံတယ်အဲ့ဒီတွေ့ကဲမှုကနေရုံးထွက်နိုင်ဖို့ငါသူ့ကိုအသုံးချခဲ့တယ်ဒါပေမဲ့ငါသူ့ကိုတကယ်ချစ်သွားတယ်အဲ့ဒီအတွက်ငါမှအစားထိုးစရာမရှိတော့ဘူးဘယ်တော့မှလည်းရှိလာတော့မှမဟုတ်ဘူးဒါဆိုတခြားရှင်ခွင်တစ်ခုတည်းကိုရောက်သွားတဲ့အယောက်ကြားတယောက်အတွက်နင်တသက်လုံးဒီလိုနေနေမှာလားမပြောနဲ့အဲ့ဒီစကားကိုငါရှိမှမပြောစမ်းတဲ့သူရိယသူကအမြဲတမ်းငါအတွက်ပဲသူငါစီကိုပြန်လာမှငါသိရဲ့ဘာလို့လဲဆိုတော့ငါလောက်သူ့အပေါ်ကိုနားလဲပေးနိုင်တဲ့သူမရှိလို့ပဲသူပြန်လာအောင်ငါစူးစမ်းမှာနင်မရှက်ဘူးလားဝေးနင်ကိုယ်တိုင်လူလဲကောင်မှာပါရိုက်ခဲ့တဲ့အယောက်ကြားတယောက်ကိုနင်ကိုယ်တိုင်ပြေပြီးတော့တွေ့ကက်ချင်နေရလားဟုတ်တယ်သူရိယငါသူ့ကိုပါရိုက်ခဲ့တယ်ဆိုတာလဲသူ့ကိုတိတ်ချင်လုံးလုံးဖြစ်ခဲ့တာအဲ့ဒီအတွက်လဲငါဘယ်တော့မှနောင်တရမှာမဟုတ်ဘူးဒါပေမဲ့ငါရှုံနေတယ်သူငါစီကိုပဲပြန်လာမှာနင်ယူနေပြီနင်မသိဘူးလားငါသူ့ကြောင့်ယူနေတာကြပြီအာကွာကျမတို့သူရိယတကယ်ပဲစိတ်ပြတ်သွားခဲ့တယ်တစ်ချက်မှတောင်လှည့်မကြည့်ပဲနဲ့အိမ်ထဲကနေထွက်ခွာသွားတော့တယ်ကျွန်တော်တကယ်မသိဘူးမမဒီကောင်ကဒီလိုပဲတစ်ခါတခါဆိုအကြာကြီးပျောက်ပျောက်နေတတ်တယ်ငါဘာလုပ်လိုက်တယ်ဆိုတာတော့နင်တို့ကြားပြီးပြီဖြစ်မှာပေါ့အဲ့ဒါတော့ကြားပါရယ်တုတ္တရီကိုပါရိုက်ရတဲ့တတ္တိကိုတော့ကျွန်တော်တို့အားလုံးဖြုံသွားတယ်။ဟဲ့။ရောင်နေရရီမောပြီးတော့ပြောလိုက်တယ်။အဲ့ဒီအဖြစ်ပြက်ကကျမအတွက်ငရေကန်တစ်ခုဖြစ်ခဲ့မယ်မသိလို့များလား။ငါရိုက်လိုက်တဲ့ကိစ္စပဲပြောမနေနဲ့လေ။ဘာလို့ရိုက်တယ်ဆိုတာလေးရောမသိကြင်ကြဘူးလား။ဟုတ်တာပဲ။အเจ้าကြီးကိုမေးဖို့မိနေတယ်။ဘာလို့ရိုက်လိုက်တယ်ဆိုတာပြောပါအောင်ဗျ။နင်တို့လူကအဲ့ဒါတော့ထဲ့မပြောဘူးမလား။သူငါစီကိုမလာဘူးလေ။နောက်တယောက်ရှိနေတယ်တဲ့။အဲ့ဒါလေငါလည်းစိတ်မထိနိုင်ပဲလှုပ်ပြလိုက်မိတာအာဟုတ်လို့လားမဝေးရဲ့တုတ္တကြီးကအဲ့လိုလုံးမဲ့ကောင်မျိုးမဟုတ်ပါဘူး ATA ဆက်ကြီးနေလုံးတော့တောင်မှကျွန်တော်တို့ကဘေးကနေမြောက်ပြင်ပေးနေရတာငါမသိတော့ပါဘူးရောင်နေရဲ့မသိတော့လို့လဲနင်တို့စီကိုရောက်လာတာ
เนี่ยมีอะไรกูกูกูยินได้ไหมล่ะที่เนี่ยมันล่าสุดไปแล้วบ่ที่ใช่จะโน้ตแบบให้แบบตัวสิ่งอะไรสิเลยใช่ไหมจะโน้ตได้ไหนแต่เราส่งเสริมไปบ้างไหมที่สุดว่าไปยังนี่เองงานมาจะกูกูส่วนตัวเนี่ยเป็นตัวเลือกเพื่อนสิ่งนี่ไม่ใช่อะไรใช่ไหมเนี่ยจะโน้ตอะไรมาวิวกูยินจะมาเลยชาวนี้เองยังนี่ยังอะไรจะชาวน้องจะมาให้สิ่งที่ป้อบ้านนี่กันเอง เป็นรูปแบบเพื่อนตัวมาน้องเธอกำลังเรียนอยู่ชั้นไหนเดี๋ยวสุดแรกก็จะมาลูกเบ้ไม่ยอมรับในตัวเดียวแทบจะชินเองไม่มาละว่าลูกแม่มาตีเบ้จะมาสิ่งเดียวมาตัวยองจีนไม่ได้เองเพื่อตัวจ้าเป็นรูปมาที่ลูกมีตั้งสามเมล็ดลูกยามอยู่ลูกมาไม่เข้าหูลูกยองจีนไม่ได้เองจ้าเป็นลูกจ้ามีชีวิตยากง่ายเลยแต่เลยแต่เส้นสกันเนี่ยจะให้ยากจะเลยมาเข้าไปเนี่ยกายเกินเชิงกูรังอ่ะจะมาเอ็มยังลูกเดียวได้ใส่จีบีอ๋อเวียนแขนเจ็บเชื่อไ
ตู้ตาอนาจังโลเคมีเองจ้าเลยตู้ตีฉันลงแกลูสุราตู้จะเชิงเชิงมาน้าเลยลาบาลีไหมจะมาเอ๋ตู้จะอปอทาร์เอยองจีมูรีโปโลไขมาลาเอาอาบีเกเรชาวนี้สการีเว็บเช็คเองฉันเอาโหดเนี่ยชาวเคเรตู้จะเอี่ยวบอกไปเลยยองนี้จะมาเอ๋ยมีวันนี้มาเมียวเล่นจะดีเน่เล่นเล่นเจ้าป่านี้มาตีจ้าบาร์เอง ที่เข้ามาน่าจะเข้ามาเลยไม่ใช่เปล่าแต่ไม่ที่เข้ามาผมจะอยากมุ่งมั่นอุบยาพลูมุ่งมั่นอะไรอย่างนี้อะไรนี่สิลาบอยู่น้องนี่ยังต้องยังเล่าตู้เล่าเที่ยวไรตัวดีเอ๋เล่าเลยมันลาอู้เร่เฮ้เด้ตู้จะนี่มาเข้าห้องน้ำมาติวตัวเล็กเป็นตัวเร่เนี่ยจุนี่เลยจ้าลูกจะนอนเราตู้มาเข้าใจเรื่องนี้แต่ลาลูกจุนี่ไม่ดีเอ๋แต่ไม่แม่ตั้งไงรู้ไม่จีรอเลยมาเข้ากูเร่ลิแค่จ้าตู้จะสุดเร่กันว่าไปร้องมาปุ่มปนเลยไม่
ตัวเองโอ้ไม่มาจีอยู่ละตัวเองโอ้ละตัวเองอะไรตัวโลเบียงซีซีเลยจะคงไม่รู้จะคงเปลี่ยนมาเพียงจริงที่เราที่ตัวด้านในด้วยกันไปยาวดาวไงแต่ไงจะหนีมูลูบยาจะมาแต่เพียงว่าชาลัยไม่ได้บัลลูรีบาลเลยจะมากูรันไล่ตัวลูกยาเองตีเก่าไหมทำไมแม่เต้นต่อบ้างมั้งล่ะเชื่อตัวเรื่องการเสียเอามาชินีร้องกาดาวจะมาบัลลูเย่เรื่องเราเลย อากูหลอกในทางมิวเน่จะมาบอลลูมีน่าจะเปียกตัวมาเลยตัวมีเรื่องพูดไปว่าจูซานี่แกเรียกเสียดีจะมาตีจะไหนพี่ตัวเสมางะบอลลูมิวว่าเลยตัวเสียดเสมางะบอลลูเลยพี่ว่าจะมาบอกมาตัวทากเรียกเสียดีอะไรอะไรแกชี้แกอะไรละจะมาบอกจะมาบอกจะมาตีเทนจีบีรอตัวยองจีเนมิเซพี่นี่ละไปหากะแมนดี้อะไรสักอย่างจะมาชาวกุยจีจะไหน อะไรสิที่คุยเรื่องนี้เว้ยจะมาส่งเพื่อจะที่คุยกับใครไงมาชาบีอ๋อที่แล้วเนี่ยเขาช่างลากเกจเองเพื่อที่ตัวใหญ่ใจแข็งเนี่ยสั่งทุเลามาชีเร่ไอ้สันลีมาทายบีอ๋อตัวเองชี้อาศัยอยู่แล้วจีนี่แกรับดาวจะนายนี่บ้านชี้แกบีตัวจะเชิงเชิงอ๋อจะมาด้วยกันยามาวะที่นี่มาด้วยยังไงน้องนี่รีชีดีเร่จะมาเชิงนี่มีอะไรชีบาดีเร่ที่อยู่มาลากเกตัวเล่าเทวเวมีแกดีเร่แล้วก็นี่ควรจะไปดีดีอยู่ท่าเร่ตัวแทงอ่ะใครรู้เนี่ยจะเอาไป
Hello, Mia, run away, Surala. Phone chapiane, Tama Namalina on Penny's epitome, Pedu Diamigia, Tama phone number go, Baloni net di Dora lay, Piro, two ina, a is anima, Tama shinima le, tinene de, Tama o, two ye aimbo, tala kine, a diga, a jang yaw, bam yale, Tajaja, Senza Manidove, a ebo, Camimian, shampi, Piro, two shia, dikan lazio, Daliga, go nine, Tama, a yaw, Dore.
Engkau tak kau mampai tabe, seorang dah si terajau. Cuma anu itu gue acheh orang yang dore. Tenten li mui ni dia jenat aku ne adu. Eko ale, si ni yang irajau. Cuma nenero mampi dore. Terus engkau, pihak ni ni irajau acheh ma, puji biro kenari. Nenya siapa sih yang isan ni dia, mui buat kau zodi dia jenat ibe. Tercu ni yari ma, pihak ni biro. Tercu kacar ni yari ma. Cuma engkau ni pihak bersuri ne, nenya siapa sih angku, daya biro tanah. แค่เทโลนี้ไอ้เนี่ยมาชี้สวยทาร์เรตมีทางสู้จะปองเจ้าตู้มีเงินสู้ดูแต่ชี้เทนชาไม่มีผู้เกี่ยมาเว้ยจะมาดูกันยังไงจ้ะก็เนี่ยมาจ้ามาเช่นนี้เพื่อตู้ทาร์ปองอ่ะจะปองเนี่ยมาอันลงคลีสันนี่ไม่เหรอพี่เขาจะเลี้ยงลูกเขาเลยจ้าวะที่จีจะทาร์เรตตู้มีเยอะแต่งอ่ะจะมาหน้ามาทั่วปองเลยเพื่อตู้ทาร์เรตอันนี้แต่มีกูไม่แต่งอ่ะไม่อยากเกิดเจ็บเสียไปเลยไหม ไอ้มาเนี่ยว่าทาร์เรตเอาไว้สาหร่ายเป็นอันหลังแต่ยังแค่เทนี่เนี่ยแต่งานเสร็จแค่มีตัวมีจิ๋วงี้จีเนี่ยมีเนี่ยจะมากูจะมาแต่งงานตัวเองดูหน้าที่ชีเร่ที่ตาเอ็นจีบอกว่าอ่ะตาแกฟังพี่อันนี้ยาวเนี่ยแล้วนั่นแหละทริปย่อเวลาแกเร่จะมาเย็บปองอ่ะอันนี้มีตัวมีอัตราท้อที่เก่าไหนมาไม่รู้ใช่ไหมไม่รู้อันที่อะไรทริปบูจันยาวะ อีสันนี่เนี่ยสุภาพมีกูอย่างนี้เจ้าแข็งอ่ะอันนี้ไงไม่หนีเดียวชีวิตไหมทุกคนเนี่ยดูจิโร่กังบีร์อ่ะอันเซนตีโลนี่เนี่ยไม่เนี่ยตั้งไงอ่ะเชนิโออันดีตีตันเราจอดตีบาร์เลยจะเกี่ยวเพื่อตัวเนี่ยจะมาเนี่ยพามาไม่เป็นตาจอบเอาอันดีฮึมไปรู้ไม่เป็นตาจอบละโอ้จะมารู้ชุดตัวเรื่องมีเป็นตาโมไม่ใช่หรอนะนั่นเองจ้าเก็บบาร์เลยอืมอะไรอันดีตีชาบาร์เลยใช่ จะมาแอนโอบีแอนโอตัวใหญ่เลยปารีเลยอะคือปารีพี่นี่ด่าเลยเลยแอนดี้พี่เขาจะน่ะพามาเลยจะมาจะเกี่ยวน้ำอะไรไหนของพี่นี่เลยแม่ใจพี่ว่าอย่างเนาะแม่เนี่ยจ้วยนี่เดียวจะเอาแอนดี้อยู่ตัวเพื่อนพี่ลากันเนาะแอนดี้ไปกันเลยไปรู้มาแต่บอกมาตรงไหนเนี่ยจะเอาพี่จะตาไปพี่พี่เกเรอะไรจะตัวแอนดี้อยู่ไปรู้นี่เนี่ยเส้นหน้าพี่เกเรเราเหม็นเท่เลยอืมจะมาเหม็นเท่ได้บุจะมาอย่างเนี่ยมาแอนโอนั่นลูกจะตีตีนี่มีเกเร ตัวเนี่ยจะมาเช่นนี้เลยเจ้าตัวเองก็เพื่อนพี่แกไปเลยล่ะไปรอตัวเมียเราเส้นหน้าพี่แกตีเลยล่ะเดี๋ยวจะมาเอาบาลูมยามาพี่ว่าอะไรเลยแต่ขาดเลยตัวยามแม่นี่เลยมาตัวเองจะมาเล่าตัวยาวกับตัวปูพี่จะจีท้องเราเดี๋ยวนี้เนี่ยเมียอันไหนอยู่เลยเช่นขนาดเลยว่าอันดีสกับพี่พี่เรามาเทมาเนาะตัวตาตัวตามาไปยกกับยาชินยาเลย อะไรไปจีเลยแม่ตาแอนดี้ตาบอกมาจะแก้เรื่องเช็คเข้าไปตาเจ้าเหนียวไม่อาลงตีชาแต่ไหนจะมาเปลี่ยวอะไรเช่นไหมแอนดี้ตาตีกูเพื่อนเล่นในโลละไอ้ยาวเพื่อนชอบยาจะได้สิ่งเดียวมือโลละแอนดี้ตีแต่มาเลยเพื่อตัวตาตีกูเลี้ยวไปจะได้รู้เดียวปะตัวมาตัวกูแข็งใจในยาเรื่องส่วนเราไปรู้มาเมียน่าเปลี่ยนยูมาตัวจะได้รู้เดียวปะท่าไรปะแม่ตีชาแต่หนาแอนดี้ตาตาแม่รู้เลยจะมาอีกเก้าเนี่ยตัวมาหัวบุ ปกมันตุยตุยตุยเลยปีนี้อะไรตุยอันนี้ชอบเก่าแข็งใจนี่อะไรใช่จะมาอุกาวจะคุ้งลงลีลันเนี่ยอยากจะคุ้งเนี่ยเปลี่ยนเปลี่ยนแทนแทนใจเลยมีแต่โลอยากเวมูน่าตัวไปจะมาจะมาไม่ตีเกี่ยวมวยยาวจะยาวเก่าอันที่รู้อัจฉริยะสงแต่ส่วนแต่เราเก่าเวียบีรอตัวแต่ก็สวยสันนิเกลูดีเวทีโลกอีมาตัวชินิเกลาเวตัวลูดียาวเย่กูยินเนี่ยนี่ฮาร์มิวตีมงเนี่ย ตู้จะเอาบอกตู้จะตีไหนในลุงยูพี่เช่นนี้แกเอ๋แต่ไม่แม่แม่เนี่ยจุ๊บีนเอามาตู้จะเอาเท่าไหร่ในไหนน้องลีแต่เช่นใช่มาไม่เห็นท่าแกมาเลยตู้ตีเจ้าแต่ละเลยอะคุณเอาไปตู้ย้อนกลับวินาทีแค่ไหนอยากจะเชื่อมโยงส่วนจะเองลงพี่เขาสาวต้องจะนอนอะไรจะมาจานี่อะไรสกาวีอะจะมาตีจะนี่แกตู้จะเอาเนี่ยแม่ไม่ละวันนี้น่าจะอยากกางลงเนี่ยอริสันแล้วอะจะมาเช็ดตู้เย่เจ้ากูเว็บเช็ดอีเวล่ะ ไปรู้เสียงโยนเนี่ยที่พี่เจ้ากูชงจีและแข่งปีนายมาเลยจะมาใช่ไหมเนี่ยจะสิอีสัสจะตั้งในแกลงเนี่ยเชิดตุสีมาที่โลนาจะเสียพี่โยริชินีอะไรล่ะจะมาสิโอมาลานายแกเรนี่ยัดรีอะตู้ยัดวีดนาโอที่เอาเทจิเมคแข่งซานในแกยาเรนี่ยัดรีแล้วตู้อะคู่เป็นมาเลยอันดีตู้ชีบาร์เลยที่ลาไว้เนี่ยมาตู้วีดนาโอปูปูพี่ว่าสู้ลาโลอันดีรู้ตู้มีสิเอาการอภิยมขันในน้องลี อากูเลยเมนไทยนี่เนี่ยอีสานโอ้เล่นยังไงเนี่ยเป็นเรื่องเบาหนาเนี่ยแต่นี่จะมาขวาโลน่าสงตัวเอี่ยบอย่างนี้เฉยไม่ฟังนะแบบกูส่งเสียงไปอ่ะแอนดี้ขอไล่ด่าวะเอ็งจะเอ็งแล้วอ่ะเป็นเรื่องเบาดีมาแต่เส้นทางเนี่ยแม่นี่อ่ะเป็นเพราะการจีเนี่ยเท่าโอ้เล่นไม่เหมือนไหนเนี่ยแน่ยาวแม่นี่พี่จ้ามูจะมาโอ้เล่นไม่เอาจีนี่เลยตัวกูไม่เหมือนไหนแกเจมพี่ป่าเลยไหมจะมาตู้สิโอตัวลูกยามละอันดี
没有图片照片来的给啥嘞？俺弟弟吧嘞，每日内蒙、台蒙、山东嘞，俺弟弟呢在国外长了嘞，没有图就差不多表皮没露表给嘞。都嘛的瑜伽也是那样嘞，没么地些这样嘞，都瑜伽跑的内牛的说，没有上步都就差了啦呗。但为咩？没查了有地样嘞么老开哦，么地嘞一边，地看见说嘞没嘛么事给哦，没那别的那别的那样，都这阿姆不要一边要拉给嘞。都在阿妹呀，怎么没来哦？我弟舅舅皮皮哦，都是个好外甥生的。阿等你呀，中年那边没，谁过的阿听中年的表妹们，怎么看满路哑巴嘞？都在哦，都趁乱多位，哪几多位，都人忙多位是啦。都忙上我嘛，就两个人要家的要路，都这么多位妹妹也受不了。我只趁满了表妹的大撇多经验，就看他谁能老里乖几个伢哩。当初都六分表那个的名个里账户送上几多，那边家里只要天上工在那边了，啥一日老呢？阿得没人哩。怎么路米大中呢？不老妈妈阿说的名个里有大撇没？怎么别人闹？阿里名个里呢？阿说撇不？阿喵喵中阿被挖到哩，阿七你撇伢啦喵哩。这看这看，对对伢们哩哩嘛，硬别们那边哩哩，谁敢多阿们说上别？没，哎，老苗哥哥哥都看别的你帮送嘞，快么看没你那给的大撇头啊，啊哭了。都这哈，都我小家的要也帮着我们表姐，大妹妹，都那处处你那娘哩哩，都那快多不看哩哩呗。今天哟，都那几样表别看了没没？二爷转那龙大的窟窿手别得多嘞，先把天那节木料嘞，表你那捧鬼他个呀嘞，大妹妹。阿瑞表妹啊，这个比别老奶奶住巴人妹妹耶，都找巴爷多来哩，都找那老大爷来拿嘞，阿大爷来拿嘞。这等呢，这个阿宝苗苗说过，阿大爷出团看爷奶，谁顾大哥妹妹？这七个里嘛拿来了，明年牛过来大批都成啊。阿瑞是干瑞个，都嘛爷爷瑞个出团来给阿呗。安迪，这嘛我都找那追过别班了，安迪。怎么也等你呀？来张瓦干呢？本来你臭不要表来呀嘞，看俺等你大撇帮人，阿苦都爱你嘞。啥帮人阿弟？怎么都爱你嘞？上来嘛嘞？都是人你要的，怎么我不给完咯？都阿看啊，别路要你嘞，从乱查嘞，你真是为变身牛来撇的，羞羞脆脆哟。本来在这都真大美，阿看你呀，大爷不要生你脏你嘞，都爱表你嘞，给点皮真宝马，穿起来不要。都面老细细起来的，好的，上你表哥的一代，都这道理有变咋多的，你管你牛逼哦！小家的要也来看那位阿龙，都他妈这样的，这么牛啊！你以为阿露露是咋那个的？都啊，我老忙的嘞，查妹妹，都过来呀呗！这么我追呀，俺陪你你也来吃饭。是我忙的，对啦，陪都的。这么好的路你呢，他多路下面伢先听你啦。怎么找到的金牛专业呢？都按这边哦，苏布金毛里面玩的，先哪里嘛么这样？先六千啊，先七千啊，外地的。怎么我的哪里嘛太么拽不？先第六年出多的，怎么我的德龙捧鬼他那边路面天的呀啦？怎么等张天呢？都要看那个哪眼路路比较路下来的？怎么什么别在生意里面也有？看每个人都别来呀的？都话我那个某男生人都是嘛，怎么别都看嘛我们蛮好多，都咋努力啦？怎么也昨天年代的单身嘛，都面老年不来的？怎么单个咋来呀钱哦？都来看这帮么包，这边没？都跟着阿妈产业，都他妈年纪大了，怎么也让我那个年纪大的亲妈了？这里个爱妈妈后面都来看大人。来了你阿家呢，我看你他才来的阿弟，都按我的字写大个人。没，都他看的我不留要你阿嘞，爸嘞，少你考啦啦啦，不要少你阿爸啦啦咯，少你么后人，没有的阿弟不都考啦啦嘞。对嘞，按我们那帮人都大爷，怎么我身边没过来难考来着吧？都打别人包干的冷冷静的了，他哪路来住吧嘞？啊，把你少表你嘞？没，没好路啦。妹妹呀，没有都在那追滚北面是吧？没用这些呀呗，不路嘛都在来看北路没有骗你的。哟，好吧嘞，说都打别人包干的不要你那样的，我都几没多嘛，说路来住嘞，这么好可不要阿龙会表表了啦呗？第一次在这刚来的要找我不？爸妈么好不？高马里的药店，俺是来那边要保证一张的药，么几页都落难住嘞。这马路的药，第二个的药，你塞进眼内，再度是莫来着。
ลูกเจ้าแม่พี่เจ๊จะมาการอตุ๊ดานามาชินีกวนลีเปียนยาลูกเจนามีบาร์เองตุ๊ดานชินีแม่พี่เจ๊เฮาล่ะตุ๊ดาจะไปกูจะมาเต้นเต้นสกายไลเจ๊ตาบอกอะไรเจ้าจะมานานี่ตุ๊ดาเป๋อมาถอดตัวบุมาจูซานในรอเนาะจะมาเพื่อตุ๊ดาชิมาเทิงชูทากย่าดมยาเนี่ยฮีรีโอตุริยาเนี่ยจะรู้ชีเจนีมารอเพื่อแอนชาพยามีเมียพี่เจ๊ก็ลูกมาเทมาทากย์อุติล่ะบ้าเลยตุริยาเนี่ยโอ้จะชาติยาวเจ้าเจจีกวยกวยเนี่ยเฮาตั้งเดียวงูต
ตัวนี้เป็นมิวจงยาลีเมลูจะข้ามว่ามาดูทาร์เก็ตมิวเนี่ยอ๋องาที่เราเชื่อเพื่อนเราไม่ใจหรอกล่ะเฮาล่ะมาเฮาบอกว่าอย่างาเนี่ยอายุพี่น้องพี่เราปะเนี่ยโอจีอาราตัวเจ้าติดอยู่เป็นแม่หนีไปเลยอืมงาไม่เป็นแม่เมาตัวมางาแทบไม่ให้ปู่พี่เราเป็นแม่หน้าปะงาเชื่ออย่างตัวโยกาลีอาโลมีพี่เราทาร์เก็ตตัววิญญาณเราแค่สานียารังทำไม่เอาลูกเที่ยงชงนียาราลี ไปรอตัวเองอารมณ์ฮับออกมาอาจารย์เนี่ยไม่สั่งสอนเอาว่าอะไรจะกูเนี่ยพี่เนี่ยเหรอล่ะงาพี่เรียนสุราแท้อาจารย์เราตัวอาจารย์ไม่ใช่ไหนนอเราไปงาสิมาเข้าใจจ้าว่าตัวกูตัวโยกาเดสุราไม่เนี่ยเป็นเราไปหาสาวทะเลสุบิเมตัวยังไม่ตีใจดีอารอ่างเงี้ยพี่โดนเลยบีงาตัวจีบีอ่ะไอ้วีดนารีอารมณ์ตัวสาวงาไปแข่งอยู่เป็นไรจ้าเนี่ยไปอยู่ไหนอ่ะจ้าเส้นไหนนอเนี่ยยี่รีกูแล้วเขาเนี่ยปวดตัวเลยอาบยันเนี่ย เพียงก้าวเมื่อจะไงนัวเป็นเล่าชีเรเลยจะมาเป็นเพียงเจ้าเมื่อตุรียาละไม่นี่ยังที่เมื่อวานเนเน่ตุ้ดาวเน่คุยขวายาวเป็นเล่าลู่ตีเลยลู่ไม่ไรจ้าเน่ตุ้ดูเวมาละตุ้ดาวเน่คุยขวาเมื่อเช่นนี้นี่ยังเดียวจะมาไม่ยืดเวชิงอาจจะดูชีนี่กุญยาเรเช่นนี้วิเนี่ยลีรีอาลงกูรออาการทรงเพียงเอาจะมาจูซาเช่นนี้ตุ้ดาวน้ามาชีนี่ยังเพียงเช่นเดียดจะมาเย่จีนุมูริกูเป็นลูกแกเดียกะเป็นลูกเชียมาอาจารย์มาจ้าเวเน่เป็นเพียงไห
ไม่ใช่คนยามแม่เฉยนี่อาลงใช่ยาตัวชูเปียมาเว้ยงาเล่ไล่จีเจนไปแม่ไอ้หลอหลอนตู้กูดูโยกาเตบาลาสุเรติมิโอเปลี่ยนไปรอตรีเวนตัวมาสุเรไปรองเขาเมียนไปรอจอดาริงเงยได้สั่งจะมาเลยจังหวะเดียร์นี่ตุริยาชีเจเจเนี่ยเดียวเลยจะมาตัดเป็นชาลามีเลยคุณเอาไปเนเน่เอาตู้บ้ามาเต็มไปรอบ่าวจอดีอาบ่เนี่ยจวักการอจอดีอาบ่ลูกเปียวไหนไปแม่งาจวักจอ อะไรตัวยาวๆช่วงปีไล่จ้าลูกเป็นยังไงไม่เอ๋เนี่ยอสูบก้าจีเวชเอาตัวนี้เอาที่อาจารย์ยูยูเลยด้วยจีจ้ามาเนี่ยพอมาตัวปูปีรอดชะลาลูกแล้วเลยอยากไปตัวอะไรเล็บเช่นไหนนะเวลีตัวยาเย่เนี่ยแต่งสกาวรีแมนตีไปไหมจะมาเก้าเงี้ยไปอยากเปลี่ยนอะไรไม่เอ๋อสูบก้าแต่งมาตัวรอเวตัวยาวเปลี่ยนตัวลูกเก้าเปล่าก้าด้วยจีเจียเลยจะมาเนี่ยตัวจ้าอาจารย์เปลี่ยนเสื้อผ้าเฉยนี่กูปูปีรอดดูว่าอยากเอาสีมาเป็นมาละ มองจมารู้ยุ่งเช่นตัวจี้เอาเช่นแม่เปลี่ยวบุหรี่ยากูนายคุยไล่พี่แม่สู้ที่นี่ล่ะจ้าบอกตัวแม่มาละตัวจี้ยาระที่นี่อันนี้ไงแล้วนั่นสั้นๆนี่ล่ะเจ้าจมารู้เลยจะจ้าหนีมีเองจ้าเว็บบอกตัวจ้าเลยอะไรก็จี้เจนี่ยาเยาว์เชิญโพสต์ตัวบุจิโอจีบีโอตัวอ่ะวันตาอายาเปลี่ยวเองตัวอ่ะยามาสั้นๆนี่ก็ติดพี่แม่เนี่ยแต่เด็ดจมารู้เลยนี่พี่เราชมไปก็ทุลักเกจิมเช่นเดียว ในเอาด้วยทางกงลีริชยาโอ้น่าสงสารจริงสิมาจะมารู้ในยาวตาชีเองที่ไว้ใจสูนกูเรียลูเน่จะตาเจ้าจะมารู้ยังไปเป็นเลนเอชินาด้วยมาเลยลูเต็มยามาชิวโฮเบตเอาหน้ามารอในเมจิเมนตาเดียวแต่ไงเจ้าสุไลเน่ลาจินียาจุไลตีเองเมนตาเลยเอพี่มามองเราดรามาตาหน้าว่าละเลวีตัวว่าเราไม่มีอย่างลูลาราพี่มาบอกพี่ไหนจะละดีใจตัวไปดูมาไลจิมันในไหน จม้าตัวเล่ามาโอ้ด้วยเทตาไปรอตัวเป็นของบ่มามีทายเองนั่นเมื่อจีเมนได้เดียวโตไล่ใจตัวจม้าเอางงจีอ๋อจม้าในแคนชีมาแล้วยูกันแล้วเพื่อลาจันเองชุดูตัวจะยกเสียงจีจันเองจม้าเสียอีหลีแต่เนี่ยไม่ปีนี่เลยเชิดตัวมันยังไงเอานักข่าวชงไล่ใจที่อยากขอรู้เลยตัวจีกวนยาเราเนี่ยอาจจะยังจะรอจ่ายที่ตัวมันลงไม่ใช่เนี่ยเจ้าอยู่ที่อยู่รู้ทายาตาชีเรียกข้ามาจม้าเปลี่ยนอะไรจม้าที่เราไม่เส้นซาจีโตยาเรศแล้วมีอุศรีเนาะที่ยาวเทเ
ဒီဟာကျမရဲ့စမ်းစာတွေ့တော့တဲ့အသိဉာဏ်အားလုံးကိုခဏတာဝေဝါးနေစေတယ်။သူ့ဘေးမှာရှိနေချိန်တိုင်းကျမအရှင်ကုန်တန်နေတဲ့တာလုံးချေလိုက်ရင်လည်းမောပန်းနေရတဲ့သူသူကတော့အေးအေးဆေးဆေးပဲအနားမှာဘာမှမရှိတဲ့ပုံစံရုပ်ရှင်တွေကိုအာယုံအားလုံးထည့်ထားနိုင်နေ။မဟုတ်
จะมาเทนโอจะเช็มเล่มจีโดเลยเปลี่ยนทุกอย่างดีลูกวันตาตัวมีเองอะไรใจมาจะมาเห็นยินสุริยะเจ้าที่เปล่าล่ะเจ้าเพื่อใจที่ยูเชียนเมจีนี่รอมาละตัวมีมาอินจอมบีรอจีเองจะมาพยองซีซีเมียนเวเน่ยูเชียนยองลาลายูเชียนจีนี่รอมาละสุรอตัวแตงแค่ตัวบุคคลว่ามีทารีจะมาโอชิงกุนเอาสวยตัวบีรอเต็นเซนยองแพทารีเปียวไม่ปาพิจเนสรอ จะมาเล่นเพลงเลยตู้เข้าแต่งเพลงอะไรไปตู้มีสิ่งที่เชื่อมโนนเป็นอะไรใจมองเสียใจจ่อไม่พิจารณาตู้เดาไม่เสียผู้ละจะมาชิมอะไรใจตัวจะมาจ่อจ่อชิมเอาเงื่อนอย่างเล่าในใจเนี่ยยาวจัดยาวตาเสียใจมาว่ามองเสียอีละก้าลุเลยจะมาเอาผิวจ้าจะเดลี่ตู้แทงอ่ะอันนั้นจะเชื่อจะมาเรียนผู้เลี้ยมาและสาวยาตัวเองน้าวในเองไลน์เอ็มเซชันคุยเวลาเกะจ้าละ อืมอะคู่เบจีไปรถทัวร์แล้วไปมาตอนที่ได้ยาลุเลยจะมาเอาไปสร้างสองจีบีอ่ะตัวแค่ตัวเดียวเองจะมาจีบีอ่ะชีไลมีดีเลยก้าท้าเกลัยกว่าจะมาดูที่ยาแล้วเช่าใจอ่ะเนาะที่ยาจะมาจะมาเห็นสนาอาลงกูไล่ออกไปบุตัวเต็มที่นี่เลยปมเองลีจะพิวพิวได้นี่เลยยาเลยกามาตัวเล็กกว่าจะพิวพิวแล้วเช่าในยาเจ้าเชิงเข้าจีนูเจนี่เนี่ยจะเต็มเต็มที่นี่เลยไหมลูกจะมาไปร้องมาดูมาท้าเก็บบุมาไปมาสาวไล่ตัวแต่ในตัวพี่ในเบียร์ในแล้วเช้าในดาวก็จะเต็มไปเลยไปรอตัวเมียเราหมอจีไรเจ้ตัวยันผู้ท่านมาช่วยส่งนี่เองมาปั๊บเช้าในอะไรไปเลยจะอ่านยาวในเวลาจะมาลูกขนาดน้าไรแม่น้องมาเครียดพี่อาชีพก็จะอยู่จะคู่ไปมาก้ามาใจมาเชียคงดังลีมาจะมาลูกในยาวไทยเลยจ้าเองตัวเสรีดีตาวใจไปแม่ตัวนักแค่นี้อ่ะไม่รู้หนี้ยันนี่แต่แค่ไหนทำไมแม่อากูรออะไรนักแค่นี้อะไรชิวยอเช้าตัวนี่เอง ผิวเรื่อตาเหี้ยเช่ากระเก็บเช็ดเช่นนี้เองมาในรูมาเก่าไรตัวจ้าแน่แน่หมอรู้ปะหมอในเวลาจะมารู้ขนาดนาบีเราเองเปลี่ยนใจไหมเนาะอะไรจะมาอับเจ็บไปคลีสันเนี่ยจะมาสนาตะคูเจ้าตัวตัดตัดในสัตว์ลูกเช็คเคบีจะมาการอะไรไหมเนาะไม่เปลี่ยนบุตรก็ฮึ่มที่ยามเมาสีมาไว้จะมาในเมลีเมาเก่าหรอมันน่าจะมาไว้ที่ยาวยาวกูชูใครไรไหม ดูจีเรย์เอี่ยวในจามีโม่จะมาโรนยาวเพียงยาวตัวเล็กใช่ไหมแต่เองน้องใจเส้นยิ่งแต่ในเดย์มาซีเต้าไหลเนาะตัวเชลันนี่ในกุ้ยนี่ได้เจ้าจะมาเอาไว้แล้วมาว่าไก่เรียบร้อยแค่เดินเอาไล่ปูไปไล่เจ้าตัวเลยมาให้คลีดยาวลูซีเต้าเบี้ยวแค่เดินเท่ามาเลยไล่เจ้แม่เป็นมาเหมือนตัวเนาะจะมาเมาหน้ามาเวนี่มาวะตัวจะมาเล่าเพื่อโก้สู้กันทางไล่เบี้ยวมีเรื่องนี้อยู่ไม่ใช่ ตัวเนี่ยจะมาเมียนบุกเข้ามาเอออาเกมเมอร์โซนี่ทำอยู่เพื่อใจตัวเองแต่ชุดนี้ไม่เงี้ยมีสันนี่มาเอ็ดตัวไปไหนตัวเมียนลุงนี่มาเพื่อแม่ก้าวตายยามจ่าเลยมาโอจะมาปมยามเปียวพี่แม่ลีน้าทำไม่มาละไม่เปียวจะน้าเปียวเอาน้าทำมาวะแต่โอ้เลยเจ้าเนี่ยอาเจ้าอายุเปียวเนี่ยตลอดเว้ยโอ้ชิชิรงอ่ะก้ามาลีที่เอาชีเกเลย อะไรกามาลียาโอ้กางเกงบัวเล่นเล่าเจ้าป่านี่เลยเจนนาตาลีเนี่ยมาชื่นใจเลยกามาลียาเจนนาตาลีสิวตัวเจนนั่นล่ะย่าไรย่าไรกางเกงบัวงี้จีนี่จะตาบัวเจนนาตาลีอะไรกามาลีเชียมีจีสิวเส้นตาลาบัวมีมีจูซาบีแม่มาเอาเมียนเกวตัวเอ็มมีสุรีกางเกงจะแม่เนี่ยคุยมาพิจารณาเลยจีรูดามิงกะลีสีเมตัวเองแล้วจะว่ามาเจนเป้าเกวเจสียาลีแม่ลูตรีไปจ้าบัว ตู้ท้าไปมาละเอ๋เลยจะมาตู้เขายันนาแค่เดนบอมาไม่เท่าไทยในใจนี้ตู้ไปมาเลยเอ๋เลยเจ้ตู้เขาโอ้ไปเบิกลบเยียบย่อจะมาเลือกเพื่อกูแสนใจไปตู้เขาออนไลน์เจ้จะมาเห็นยันยอดชนะสีมาตู้อึดตันชูโทรไลน์เจ้เลยที่ดูแคนซาร์เลยตู้จะเป็นจุดดูริวจะมาเลือกเช้าเนี่ยอัตราพ่อไปในมีเดียนี้ อาณาหมาเชื่อชื่อในเรื่องราวจะมาเป็นที่แข่งสาวกันยามาเลยจะมาเดียวเทมียัดใจไหนอู้เชื่อไม่ใช่เบเน่จะมาไม่ยัดใจไหนอู้มั้งสับย้อนเลยมาไม่เอ็ดเอวละพ่อเมียสมมาเอ็มเลยฮึ่มที่ยามาทุรุจันจันมาเอ็บอยู่ต่อมาจะมาสวยในเลยมาเนี่ยทุรุจันยาลงสกาวรีบย้อนใจในเลยมาโอ้เชิงกันเนี่ยมาพัฒนาไปมาที่ยาวเทมาหูจังเนี่ยเต็มไปใจในมาหน้ามาจะมาไม่ใช่ในเรื่องราวมาตีใจใจใน แต่ชาอยากเรียบรู้เวทีสิบาทีแต่ยามาเจนนาตาลีอะตัวชุดเด็กกามาลีสิยาสิโอคงเส้นตัวเกเรจำไว้แม่ตัวตีไรเจตัวชุดตัวกามาลีสิไม่ยากเข้ามาเวตัวลองจวนเจสีฮารอมเอสราวบ่ชาวที่เหกามาลีเลยยี่จีบัวในสุดเอาเนตัวมาเลยคู่บัวมาตีส่งไปรอน้าบัวอัตเตอร์คู่มาตัวชุดเด็กเจนนาตาลีเนอจูดูตั้งป้าเวียนยาบาซีสูบิโอตัวสุดเอาหนาลีกามาลีสุดเอาไปละ
ดีเลยไอ้เชี่ยกางเกงมาแต่ก็เล่นแล้วเจ้าป่าเรจเนี่ยเพื่อนเพื่อนทุกคนด้วยกันยังไงลิตัวมีน้าอมมีนายไปไหมตัวพี่ยังไงเดี๋ยวจะมาเทนเองจะไปไหมจะมามาหรอที่ผมมีพี่ยังไงมาลูกมีอะไรอยู่จะเส้นนี้ไหมไม่ตีจะไปไหมจะมามีอะไรอยู่ตัวผมมีสิจะน้าเจ้าเทนเจ้าท้าเลยดิ ตัวมองเนี่ยส่วนใหญ่จะมาก็อะไรเล่าก็เป็นตัวขามาเล่าเพื่อนเลยไม่มาหูตัวเราที่จะมาตัวก็เช่นเนี่ยนู่นแกเราตัวจะไอ้เชมีอะไรจะก้าวตัวเปล่าเลยล่ะไม่ติวไม่ว่าหนี้จะก้าวจะคงตัวเปล่าเลยจะรู้รสเชมีได้ฮึเช่นเชมีจะมาเลยไอ้สัตว์ตัวนี้ตัวเองสักการใบเลยมาเดจะมาตีชีนี่เลยตีจะคู่ว่าเปล่าส่งตัวเอง มาหอบูมาพี่นายมาอู้จับเลยลูกพี่นายมาเลยจะมาเย็นยอดท่านน้าสิยาสิจะแม่แม่ลายเอาใจแค่นี้เลยหุ่ยตาจะโชว์กูจะมาที่ด้วยกันไม่ยาวหรอกจะมาเหยียดขาเธอมาตั้งเดือนท้ายเลยจะไปก้าอ้าเอ็มชีโร่ตัวลูกพี่คุยตัวเองเนี่ยว่ามาไม่ยืดเยื้อเชิงลายแต่เราเทียนเจ้าท้ายจะหาดาวที่ไม่ยืดจะเจนีบีปงพี่มาส่งเดียวหนอมา จะมาเมาเก่าเชิงกันด้วยมาปูเบี้ยส่วนเนี่ยทาร์ไลเดย์ตรงยันนี่ได้แต่งกูจูจ้าเทนโชไลเดย์เมาไม่ใช่จะมาที่เอาเทชูตัวเลยไหมเมาเย่ตัวนี้เอาก้ากางเกงจะคู่ได้มาเวจูดูชีกันยากเก็บไปไหมยังเห็นนั่นแหละจะมาบ้าเปลี่ยนใจกูจะเป็นอะไรจ้าเส้นตัวเองโอ้เอริมยังอยู่จะมาบรรลุยาตาสีไหนมาเลยจีจูเปียวเปียวเอ็มตัวว่าเนี่ยน้องเมาจะมาปองเปลี่ยนเลยมาส่งด้วยหรือเปล่าดูดาวรีเย่ตามแม่เมียลงเนี่ยมาตัวนี้เอาหนี้เกิดตั
ตะเกรอไอ้เจนน่ะลงเยจ๋ามาอลิ้นเนี่ยปองเหมี่ยวๆซวาฉานาเลยตรุตะเกมะนี้ใส่แค่บ่าวหมองเนี่ยทําไมไม่ซ่าล่ะบะเนี่ยชื่อวิแลเวตุริยาเนี่ยใส่ไม่ใช่ตันโหจ๋าเลยต้องแยกไปชื่อบาดีเอ้อล่ะจองนี่โหตะหยอดแท้ลุ่มะท้าจันน่ะบ่าตะหยอดแท้เลยจม้านามามองตะหยอดลงชื่อเดียวตูไม่มีหูล่ะซาออเย็บผิดดีล่ะงานะลงมาไม่ข่มเนาะล่ะซาริโหบลูแผ่นดีอ่ะมาเลยตุริยาแทงอ่ะจุกเนซุตะตันถั่วล่ะเอ้ อ๋อพี่อ๋อเนี่ยไม่อยู่เลยงาจ้องจ้าท่าเลยแต่ยังเนี่ยจะเป็นยောက်ล่ะมาอ๋อเนี่ยมาเก่าบ่รู้ไม่อยู่จ้องจ้าไล่ตาเลยทําไมยောက်ล่ะเนี่ยหมองแน่งาเนี่ยบ่รู้เนี่ยยောက်ถูๆนี่ลุยย่าออกมาเลยเว้ยนี่บ่รู้ผิดเนี่ยแหละจม้าบะคงน่ะแฟนกูสร้างกันเย็นเนี่ยตุริยะอ๋อเป็ดไล่แต่อตันอ่ะอลนกูไถ่ลั่นตัวเลยจม้าเนี่ยหมองเนี่ยอทุๆชื่อเนี่ยบ่รู้เหมียตรุริอาลองไม่เจนน่ะไหนผิดเนี่ยย่าล่ะ
ตุริยาเช็ดเช็ดน้าเอายาวลายจม้าโอเชียงเวนเอาสวยตัวไหน ตุริยาฮะนี่พาลูกตาเลยมองเงาสีสูรมาเว้ยลูกสามาตุริยาจะมาเอาแผลชายเนี่ยปะคงบอกมาจะมาอีเซเซอังวิตคู่ลาลายตะลูเว้ยอีเซเซสูบีเม่ปุ่งนุ่ยได้ยาตาตะโชเลยเปียวเวนี่ดีเลยนี่งูนี่ยาลาตุริยาจะมาปะคงบอกกูใจเอาหนีเลยสูสมัวตุริยาเอ็มยังยืดเวลาโอเคงางูนี่ละนี่อุตนาลุงงางูนี่ยาลี อคูคณะไอ้ไหลหนอเวยะนี่จ๋าเองซีกันตัวยาวงาลาขอมั้ยหอบปีล่ะไอ้คันเนี่ยนี่กางไห้ใส่ถั่วไปแล้วถั่วกว่าตัวเลยตุริยะจ้อเพียงจะมาจี้ยินชีมอไล่เด้แล้วก็อย่าตะคาเดียวมาโจซ้ามุรีก็ลุลุชุท้าแต่มั้ยจะมาตีล่ะเด้บะลောက်ไปอาใส่ทุ่ทุ่ซ้องตะฉิ่งยาวล่ะรอถั่วพี่ลุ่มยอกไหนเอาไม่ใช่จ๋ามั้ยจะมาตีล่ะเด้เดียวแท้นี่ไหนเอาเช่นท้าลุมาเปียวลงว่าจะมาใส่ซูแก่ปูเด้ ตุลาโกต้วยไฉ่ทายเนี่ยแหละทาระอตุตุชื่อနေနိုင်ဘူးယူမမိုက်စူတောင်းခဲ့တယ်ဒါပေမဲ့ကျမတို့နှစ်ယောက်တကယ်ကိုမနည်းဆက်နိုင်ခဲ့ကြဘူးကံကျမဆုံစည်းခွင့်မရှိရဲ့လူသားနှုတ်ဦးကိုတွေးဆောင်ခွင့်ခက်ကြကြပေးခဲ့တယ်တကယ်ဆိုအဲ့ဒီတွေးဆောင်မှုလေးတတတာပေါင်းဆက်ခွင့်မလို့အလင်းနဲ့တန်ပေါင်းများစွာကွာဝေးစီမဲကျမအလွန်နောက်ကျစွာမှာတည်လာရတယ်မောင်ရိပ်တွေပြည့်စုံရတဲ့ဒီခံလေးထဲ